ރޮއެފާ އެތިބަ ގޮވަނީއޭ. އިންސާފަށް އެދިފަ ރޮނީއޭ. އިންސާނިއްޔަތުގެ ނަމުންނޭ. އިސްލާމީ އުއްމަތަކުންނޭ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން. އެއީ އެންމެ އެވޭލާ ޒަމާން. އެއްވެސް ތަހުޒީބެއް ތަރައްޤީއެއް އިންސާނުން ނުދަންނަ ޒަމާން. ބިމުން ނަގާ މައުދަނާ، ތެލާ، ރަންރެހި އެއީ އޭރު އިންސާނުންނަށް ނޭނގޭ ކަންކަން. ދިރިއުޅުމުގެ މަޤްޞަދަކީ ހަމައެކަނި ބަނޑުފުރާނަ މުއްތި ކުރުން. އެވަރުން އޭރު އިންސާނުގެ ދިރިއުޅުން ފުދޭ. ނަމަވެސް އެ ޒަމާނުގަ ވެސް އެ ގައުމަކީ އިންސާނީ ތާރީހުގަ ޖާގަ ހޯދާފާ ޚާއްޞަ ތަނެއް، ޚާއްޞަ ބިމެއް. އެއީ ދުނިޔޭގެ އެންމެ ގަދީމީ ޝަހަރު. ދުނިޔެ ދުށް ބާރުގަދަ ހުރިހާ ދައުލަތެއް އެ ބިމުގަ ވެރިކަން ކޮށްފާވޭ. ދުނިޔެ ފޮނުވުނު އެންމެ ގިނަ ނަބީބޭކަލުން ދިރިއުޅުއްވީ އެ މާތް ބިމުގަ. އެއީ ދުނިޔޭގެ އެންމެ ގަދީމީ ތިން ދީނާ ގުޅި ލާމެހިފާވާ ބިމެއް. ނަބީބޭކަލުންގެ އާސާރުތަކުން އެ ބިން ވަނީ ޒީނަތްވެ މުއްސަނދިވެފަ. އެތައް ނަބީބޭކަލެއްގެ މަޤްބަރާއިން އެ ބިން ވަނީ ޖާގަ ތަނަވަސްކޮށްދީފަ. މި އުއްމަތުގެ މާތް ނަބިއްޔާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރޭގަނޑުންގެ ބައެއްގަ ގެންދެވުނީ އެ ބިމަށް. އެއީ ޞުލްޙަވެރިކަމާއެކު އަޅުގަނޑުމެންގެ ޞަޙާބީން ފަތަޙަ ކުރެއްވި މާތް ބިން. އެއީ އެ ބިމުގަ މިނިވަންކަމަށްޓަކާ މަޙްމޫދު ޒިންކީ ޖިހާދު ކުރެއްވި ވެސް ބިން. އެންމެ ތުއްތު އިރުއްސުރެން ޞަލާޙުއްދީނުލް އައްޔޫބީ ތަރުބިޔަތު ކުރެވުނީ އެ ބިމުގެ ފަތަޙަޔަށްޓަކާ. އެއީ އޭޝިޔާ ބައްރާ އެފްރިކާ ބައްރުގެ ނާރެސްވެ. އެ ބިމެއްގެ ޤައުމެއްގެ ވާހަކަ މިއަދު އެންމެ ގިނައިން އިވޭ ބިމަކީ އެއީ. އެ ބިމުގެ އަހުލުވެރިންގެ ޙައްޤުގާ މުސްލިމުންނާ ކާފިރުން، ދޮންމީހުންނާ ކަޅުމީހުން، އަންހެނުންނާ ފިރިހެނުން، ކުޑަކުދިންނާ ޒުވާނުން، އަދި ދޮށީ އުމުރުގެ މީހުންނާ އެންމެހާ ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ތިބި އެންމެން މިދިޔަ 20އަކަށް ދުހު އެންމެ ހަރުއަޑުން އަޑު އުފުލަމުން އަންނަ ބިން. އެއީ އަހަރެމެންގެ ލޯބިވާ ފަލަސްތީން. މިރޭ ޖަމިއްޔަތު ސަލަފްގެ ފަރާތުން މިގެނެސްދެނީ ފަލަސްތީނުގެ ވާހަކަ. އަދި މިރޭގެ ފޯރަމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވާނީ އައްޝޭޚް އަޙްމަދު ސަމީރް އަދި އައްޝޭޚް މުޖްތަބާ ޙަމީދު. އަޅުގަނޑުމެންގެ މިރޭގެ ފޯރަމް އެހެން ބައެއް ފޯރަމްތަކާ ކޮންމެސް ވަރަކަށް ތަފާތުކޮށް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، ދެންމެ ތަޢާރަފުން ތިބޭފުޅުން ތި އިވިވަޑައިގެންނެވި ފަދައިން އަޅުގަނޑުމެން މިރޭ އެއްވެ މިތިބީ ފަލަސްތީނުގެ ވާހަކަ ދައްކަން. އެހެންވީމަ، ފަލަސްތީނުގެ އަސްލު ވަޒަންވެރިންނަކީ ކޮބާކަން އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. ހަމައެއާއެކުގަ މިއަދު ފަލަސްތީނުގެ ބިމަށް ގަދަކަމުން ވެރިވެގެން ތިބި ޒަޔަނިސްޓު ޔަހޫދީންނަކީ ކޮން ބައެއްކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ. މިދެންނެވި ކަންކަން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް އައްޝޭޚް މުޖްތަބާ ޙަމީދު ސާފުކޮށްދެއްވާނެ. އައްޝޭޚް މުޖްތަބާ ޙަމީދު. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. ޙާޟިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޯބިވެތި މުސްލިމް އަޚުން އަދި އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެން ލޯބިވާ ފަލަސްތީނުގެ ކުރު ތަޢާރަފެއް ތިބޭފުޅުންނަށް އިވިގެން އެދިޔައީ. އަޅުގަނޑުމެން މިރޭ ތިބޭފުޅުންނަށް ކިޔާދޭން މިއުޅެނީ އެ މަތިވެރި އެ މާތް ބިމުގެ ވާހަކަ، އާދެ، ފަލަސްތީނުގެ ވާހަކަ. އަޅުގަނޑަށް ކުރެވުނު ސުވާލު، ފަލަސްތީނުގެ އަސްލު ވަޒަންވެރިންނަކީ ކޮބާތޯ؟ އާދެ، ފަލަސްތީނަކީ ވަރަށް ގަދީމީ ސަހަރެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ފަލަސްތީނުގެ ތާރީޚަށް އަޅުގަނޑުމެން ޖެހިލާއިރު، ފަލަސްތީނުގަ އިންސާނުން ނުވަތަ މީހުން ދިރިއުޅުނު ވާހަކަތައް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން އަޅުގަނޑު ކިޔާދޭނަން. އެންމެ ފުރަތަމަ ފަލަސްތީނަކީ ކޮބާތޯ އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ. އާދެ، ފަލަސްތީނު ނުވަތަ ތާރީޚީ ފަލަސްތީނަކީ އެއީ ފަލަސްޠީނުގެ އަހުލުވެރިން ވާހަކަ ދައްކާ ބަހުން ކަމަށް ވާނަމަ، ޢަރަބި ބަހުން ބުނަނީ އެއީ من النهر إلى البحر. އެއީ ކޯރާ ކަނޑާ ދެމެދުގައިވާ ސަރަހައްދެއް. އެ ކޮން ކޯރެއްތޯ؟ އެއީ އުރުދުންގެ ކޯރު. އެ އުރުދުނުގެ ކޯރު ފެށިގެން ގޮސް، ބަޙްރުލް މުތަވައްސިޠު ނުވަތަ މެޑިޓޭރިއަން ކަނޑާ ދެމެދުގައިވާ ސަރަހައްދަކީ ތާރީޚީ ގޮތުން ފަލަސްޠީން. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް ފަލަސްޠީންގެ ޗާޓު ގޫގުލުން ވެސް އަދި ފޮތްތަކުން ވެސް ފެންނާނީ މިފަދަ ގޮތަކަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ފަލަސްޠީނުގެ ޗާޓު ފެންނަ ގޮތް ތިބޭފުޅުންނަށް މިހާރު ސްކްރީނު ފެންނާނެ. އެގޮތަށް އަޅުގަނޑުމެންނަށް މި ފެންނަ ފަލަސްޠީނަކީ މީ 1917 ވަނަ އަހަރު ޢުސްމާނީ ޚިލާފަތުގެ ދަށުގައިވާ މުސްލިމު ޢަރަބި ބިންތައް އިނގިރޭސި ވިލާތާ، ފަރަންސޭސި ވިލާތާ އަދި މިއަދުގެ ރޫސީ ވިލާތާ މި ތިން ގައުމުގެ މެދުގަ ފުރަތަމަ ބޮޑު ހަނގުރާމަޔަށްފަހު ބަހާލި ބަހާލުމުގަ އިނގިރޭސިން ފަލަސްޠީނުގެ ގޮތުގަ ޗާޓެއްގެ ގޮތުގަ ނުވަތަ ބޯޑަރެއްގެ ގޮތުގަ އިނގިރޭސިން ކަނޑައެޅި ގޮތް. އެހެންވީމަ މިހާރުގެ ފަލަސްޠީނުގެ ގޮތުގަ ވާ ބައެއް ބިންތަކަކީ ކުރީގެ ތާރީޚީ ފަލަސްޠީނު މިހާރު ވަނީ އެ ބިންތައް ނެއްޓިފަ. އޭގެ ބައެއް ބިންތައް ވަނީ އުރުދުންނޭ ކިޔޭ ގައުމުގެ ތެރެއަށް، ސޫރިޔާއޭ ކިޔޭ ގައުމުގެ ތެރެއަށް، އަދި ލުބްނާނޭ ކިޔޭ ގައުމުގެ ތެރެއަށް ގޮސް. މި ހުރިހާ ތަނަކީ އަސްލު ޝާމު ކަރަ. އެހެންވީމަ މިހާރުގެ ފަލަސްޠީނު ނުވަތަ އިނގިރޭސިން ކަނޑައަޅާފައިވާ ފަލަސްޠީނުގެ ބޯޑަރުގެ ތެރޭގަ މި ހިމެނެނީ ހުޅަނގުން ފަލަސްޠީނު މި ވަކިވަނީ މެޑިޓޭރިއަން ކަނޑާ ހިސާބުން. އިރުމަތިން ސޫރިޔާ އަދި އުތުރު ފަރާތުން ލުބުނާނު، ދެކުނު ފަރާތުން މިސްރު، މި ދޭތެރޭގަ މިވާ ސަރަހައްދަށް މިހާރު މި ކިޔަނީ ފަލަސްޠީނޭ. ކޮންމެއަކަސް މި ސަރަހައްދުގަ އެންމެ ފުރަތަމަ ވަޒަންވެރިވީ ކޮން ބައެއްތޯ؟ މީ ފުރަތަމަ ސުވާލަކީ. އަދި ފަލަސްޠީނުގަ މީލާދީ ސަނަތުގެ ކުރިން ނުވަތަ ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔެ ވަޑައިގަތުމުގެ 7500 އަހަރު ކުރީގެ އާސާރުތައް ވާކަމަށް ތާރީޚީ ދިރާސާ ކުރައްވާ ޢިލްމުވެރިން ވަނީ ސާބިތުކޮށްދީފަ. އަދި ފަލަސްޠީނުގަ ވާ އަރީޙާއޭ ކިޔުނު ރަށަކީ، ތާރީޚީ މުއައްރިޚުން ވިދާޅުވާ ގޮތުގަ ދުނިޔޭގެ އެންމެ ގަދީމީ ނުވަތަ ދުނިޔޭގެ އެންމެ ފުރަތަމަ އިންސާނުން ތަހުޒީބީކޮށް ދިރިއުޅުމަށްޓަކާ ބިނާ ކުރެވުނު ރަށްކަމަށް ވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި މިންވަރުން ވެސް އެނގޭ ފަލަސްޠީނަކީ ކިހާ ގަދީމީ، ކިހާ ގަދީމީ ސަހަރެއްކަން ނުވަތަ ރަށެއްކަން ނުވަތަ ގައުމެއްކަން. އާދެ، ފަލަސްޠީނުގެ އެންމެ ފުރަތަމަ ވަޒަންވެރިވި ކަމަށް ބުނެވެނީ ނޫޙުގެފާނުގެ ދަރިކަލުން ސާމްގެފާނުގެ ދަރިފަސްކޮޅުގެ ބަޔަކު. އެއީ ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔެ ވަޑައިގެންނެތުމުގެ ނުވަތަ މީލާދީ ތާރީހު ލިޔުމުގެ 4000 އަހަރު ކުރިން. އެއަށްފަހު ފަލަސްޠީނުގެ ބިމުގަ ޢަރަބި ޤަބީލާއެއް ނުވަތަ ޢަރަބި ބަހުން ވާހަކަ ދައްކާ ކަންޢާނީ ޤަބީލާގެ މީހުން ވަޒަންވެރިވި. އެއީ މީލާދީ ސަނަތުން 3000 އަހަރު ކުރިން. އާދެ، ބުނެވޭ ގޮތުގަ ކަންޢާނީންނަކީ ފަލަސްޠީނު ބިމުގަ ގެދޮރު އަޅާގެން ދިރިއުޅުމެއް ފުރަތަމަ ފެށި މީހުން. އެހެންވީމަ، ކުރީގެ އެވޭލާ ތާރީޚުގަ ފަލަސްޠީނުގެ ބިން، އަދި އަޅުގަނޑު އެވޭލާ ތާރީޚޭ މިބުނީ ތައުރާތުގަ، އިނގޭތޯ، ޔަހޫދީން އީމާންވަން ކަމަށް ބުނާ، މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކަމަށް ޔަހޫދީން ބުނާ ތައުރާތުގަ ވެސް ފަލަސްޠީނުގެ ބިން ސިފަކޮށްފައިވަނީ އަރްޟުލް ކަންޢާން، ކަންޢާނީންގެ ބިމުގެ ގޮތުގަ. އެހެންވީމަ އެ ސަރަހައްދަށް އެނަން ދެވުނީ. ދެން މިހާ ހިސާބުން ތިބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދިދާނެ، އެހެންވެއްޖިއްޔާ ފަލަސްޠީނުގެ ބިމަށް ފަލަސްޠީނު މި ނަން އެއީ ކިހިނެއް އުފެދިގެން އައި އެއްޗެއް ހެއްޔޭ؟ ނުވަތަ ކިހިނެއްހޭ އެ ނަން އުފެދުނީ؟ އާދެ، ފަލަސްޠީނުގެ ބިމަށް ފަލަސްޠީނު މި ނަން ދެވުނީ މީލާދީ ސަނަތުން 1200 އަހަރު ކުރިން. އެއީ ކަންޢާނީން އެ ސަރަހައްދުގަ ދިރިއުޅެމުން ދާތާ އެތައް ހާސް އަހަރެއް ފަހުން މެޑިޓޭރިއަން ކަނޑުގަ ވާ ޖަޒީރާއަކުން ފަލަސްޠީނުގެ ބިމަށް އައިސް ވަޒަންވެރިވި ބައެއް. އެމީހުން ވަޒަންވެރިވީ ޔާފާޔާ ޣައްޒާޔާ ދޭތެރޭގަވާ ސަރަހައްދުތަކުގަ. މިއަދުވެސް ޣައްޒާޔާ ޔާފާޔަކީ އެއީ ފަލަސްޠީނުގަ ހިމެނޭ މުހިއްމު ދެ ސިޓީ ޔާފާ ވަނީ ޔަހޫދީން ހިފާފަ. ޣައްޒާގަ މިއަދު އިސްލާމް ދީނުގެ ހައްގުގަ، ފަލަސްތީނުގެ ހައްގުގަ މުޖާހިދުން ޖިހާދު ކުރަމުންދާ އެންމެ މުހިއްމު ރަށް ޣައްޒާއަކީ. މި ދެމެދުގަ ވަޒަންވެރިވި މީހުންނަށް އެ ކަންޢާނީން ދިން ނަމެއް މީ ފަލަސްތީނު. ތާ އިނގޭތޯ ފުރަތަމަ ކީ ފަލަސްތީނު. ނަމަވެސް ފަހުން ޒަމާންތަކަކަށް ފަހު އެ ތާ ޠޯޔަކަށް ބަދަލުވެ ފަލަސްތީނު އެގޮތަށް ބަދަލުވެގެން ދިޔައީ. ދެން އެހާ ހިސާބުން މުޅި އެ ސަރަހައްދަށް ފަލަސްތީނުގެ މި ނަން މަޝްހޫރުވެ، އެ ސަރަހައްދު އެއްކޮށް އެއީ އަރުޟުލް ކަންޢާން، ކަންޢާނީން ދިރިއުޅުނު ސަރަހައްދާ އެއްކޮށް ފަލަސްތީނު މި ނަން މަޝްހޫރު ވަމުން އައިސް މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ފަލަސްތީނު ނުވަތަ އިނގިރޭސި ބަހުން ޕެލެސްޓައިން އެގޮތަށް މުޚާޠަބް ކުރެވުން މިދަނީ. ދެން އަޅުގަނޑުމެންނަށް ކުރެވުނު ދެވަނަ ސުވާލު އިނގޭތޯ؟ އެއީ ފަލަސްތީނުގެ ބިމަށް މިއަދު ވަޒަންވެރިވެފަ ނުވަތަ ފަލަސްތީނު ބިމުގަ މިއަދު މި އުޅެމުންދާ ޔަހޫދީންނާ ފަލަސްތީނުގެ ބިމާ އެއްވެސް ގުޅުމެއް އެބަ ވޭތޯ؟ އާދެ، ފުރަތަމަ ޔަހޫދީންނަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާއިރު، ޔަހޫދީން މި ގުޅެނީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމަށް، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި 12 ބޭކަލުން، އެ 12 ފިރިހެން ދަރިންގެ ތެރެއިން އުފެދިގެން އައި ބައެއް ޔަހޫދީންގެ ގޮތުގަ މަޝްހޫރުވެފަ މި ވަނީ. އެހެންވީމަ، ޔަހޫދީންނާ އެ ބިމާ ވާ ގުޅުން ފުރަތަމަ ފެށޭނީ އެހާ ހިސާބުން. އެހެންވީމަ، އެންމެ ފުރަތަމަ ރަސޫލު ބޭކަލުން އާދެ، ނޫޙު ޢަލައިހިއްސަލާމުގެ ޠޫފާނަށްފަހު ފަލަސްޠީނުގެ ބިމުގަ، ބިމަށް ވަޑައިގެންނެވި ނަބިއްޔެއްކަމުގަ ތާރީޚީ ފަތްފުށްތަކުގަ ވަނީ އަބުލް އަންބިޔާ. އެއީ ރަސޫލު ބޭކަލުންގެ ބައްޕަގެ ގޮތުގަ ސިފަކުރެވިފައިވާ ޚަލީލުއްލާހި، ﷲ ގެ ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނުގެ ރަށް އޫރު، އޯރޭ ކިޔުނު އިރާގުގެ ބާބިލް ސަރަހައްދުގެ ރަށުން އެކަލޭގެފާނު އަލިފާންގަނޑަށް ބޮޑު ބުދު ތަޅާލީމަ، އެކަލޭގެފާނު އަލިފާންގަނޑަށް އެއްލާލި ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހާނެ. ކީރިތި ޤުރުއާނުގެ ނައްސުން އެކަން ސާބިތު ވާ ވާހަކައެއް އެއީ. އެކަލޭގެފާނު އެ އަލިފާންގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ހައްގުގަ އެއީ ފިނި އެއްޗެއް ކަމުގަ ލެއްވި. އެ މުޢުޖިޒާތަށް ފަހު، އެތަނުން ސަލާމަތް ވުމަށް ފަހު، އެކަލޭގެފާނާ، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ސާރާގެފާނު އަދި ލޫޠުގެފާނު އިރާގު ކަރަ ދޫކުރައްވާ، އެބޭކަލުން ޝާމުގެ ބިންތަކަށް ވަޑައިގެން، އެ ޝާމުގެ ބިންތަކުގައިވާ އުރުދުންގެ ކޯރު ހުރަސްކުރައްވާ މިޞްރަށް ވަޑައިގެންނެވި. އެހެންވީމަ، އުރުދުންގެ ކޯރު ހުރަސްކުރުމަށް މި ބުނަނީ ޢިބްރީންނޭ. އެއީ އެ ހުރަސްކުރުމަށް ކިޔާ ޢިބްރީންގެ ގޮތުގަ އެކަލޭގެފާނުންނަށް މުޚާޠަބް ކުރެވިފައިވޭ ތާރީޚުގަ. މިޞްރަށް ވަޑައިގެން މިޞްރުގަ އޭރު ވެރިކަން ކުރަމުން ދިޔަ ފިރްޢައުނު ނުވަތަ ޖައްބާރު ރަސްކަލެއް، އެ ރަސްގެފާނު ބޭނުންވީ ސާރާގެފާނާ ކައިވެނި ކުރަން ނުވަތަ ސާރާގެފާނު އޭނާގެ ޚިދުމަތުގެ ތެރެއަށް ވައްދަން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެސް ގޮތަކުން އާދެ، ބުޚާރީގެ ޙަދީޘްގަ ވާގޮތުން ސާރާގެފާނުގެ ގައިގަ އަތްލަން އެ ފިރްޢައުނު ނުވަތަ އެ ޖައްބާރު ވެރިޔާ މަސައްކަތްކުރާ ކޮންމެ ފަހަރަކު އޭނަޔަށް ފާޑެއްގެ ގޮތެއް ވަނީ. ސާރާގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ގޮތަކުން ރައްކާތެރި ކުރެއްވީމާ، އޭނަ އޭގެ ސާރާގެފާނަކީ އާދަޔާ ޚިލާފް ބާރެއް ލިބިފައިވާ ކަނބަލެއް ކަމަށް ގަބޫލުކޮށް، އިނާމެއްގެ ގޮތުގަ ހާޖަރުގެފާނު ދެއްވަނީ. ދެން ހާޖަރުގެފާނާ ސާރާގެފާނު އަދި ލޫޠުގެފާނު ގޮވައިގެން އިބްރާހީމް ޢަލައިހިއްސަލާމު މިޞްރުގެ ސައިނާ ތެރެއިން އައިސް ވަދެވަޑައިގަންނަވަނީ ފަލަސްޠީނުގެ ސަރަހައްދަށް. އަދި އެއަށްފަހު ގޮސް ބައިތުލް މަޤްދިސް ނުވަތަ ޤުދުސް އެ ހިސާބުގަ އެކަލޭގެފާނު ވަޒަންވެވަޑައިގަންނަވަނީ. އަދި އެއަށްފަހު ސާރާގެފާނުގެ އެދުމުގެ މަތިން ހާޖަރުގެފާނާ ކައިވެނި ބައްލަވައިގެން އިސްމާޢީލުގެފާނު ރައްކާވެވަޑައިގަންނަވަނީ ފަލަސްޠީނުގެ ބިމުގަ. އަދި އެއަށްފަހު ހާޖަރުގެފާނާ ސާރާގެފާނާ ދެމެދު ދެ އަނބިކަނބަލުންގެ މެދުގަ އެ އޮންނަ، އަންހެނުންގެ މެދުގަ އޮންނަ ޣީރަތްތެރިކަމުގެ ތެރެއިން އެ އުފެދުނު ޚިޔާލު ތަފާތުވުމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އިބްރާހީމްގެފާނު ނުކުމެވަޑައިގަންނަވަނީ އިސްމާޢީލުގެފާނާ ހާޖަރުގެފާނު ގޮވައިގެން ވަޑައިގެން ވަޒަންވެރި ކުރައްވަނީ މައްކާގެ ބިމުގަ. އޭރު އެތަނަކީ ރުކެއް ގަހެއް، އެއްވެސް ކަހަލަ ގޮވާމެއް، ބޯނެ ފެންފޮދެއްވެސް ނެތް ހަނަފަސް ސަހަރާއެއް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން އެންމެ ބޯހިތްވާ ފެން އެ ވަނީ އެ ބިމުގަ އެވާ ޒަމްޒަމް ވަޅުގެން ނެގޭ ފެނަށް. ކޮންމެއަކަސް މިގޮތުން އިބްރާހީމްގެފާނު ހާޖަރުގެފާނާ އިސްމާޢީލުގެފާނު މައްކާގަ ވަޒަންވެރި ކުރުމަށްފަހު، ދެން އަނެއްކާވެސް އެނބުރި ވަޑައިގަންނަވަނީ ފަލަސްޠީނުގެ ބިމަށް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްޙާޤުގެފާނު ސާރާގެފާނަށް ދެއްވަނީ، އިސްޙާޤުގެފާނަށް ޔަޢުޤޫބުގެފާނު ލިބިވަޑައިގަންނަވަނީ. އެއަށްފަހު އިބްރާހީމުގެފާނާ އިސްޙާޤުގެފާނު އަވަހާރަވެ ވަޑައިގެންނެވުމަށްފަހު، ޔަޢުޤޫބުގެފާނު ފަލަސްޠީނުގެ ބިމުގަ ދިރިއުޅުއްވަމުން ވަޑައިގަންނަވަނީ. ވަޑައިގެން ޔޫސުފްގެފާނު ވަޅަކަށް އެއްލާލެވި، އެކަލޭގެފާނު މިޞްރަށް އަޅެއްގެ ގޮތުގަ ވިއްކާލެވި، އެކަލޭގެފާނު ޖަލަށް ވަދެވަޑައިގެން، އެއަށްފަހު އެކަލޭގެފާނު ޖަލުން ނުކުމެވަޑައިގެން މިޞްރުގެ ޚަޒާނާތަކުގެ ވެރިއެއްކަމުގަ ލެއްވި. އެކަލޭގެފާނު އެ ހާލަތުގަ ވަނިކޮށް މުޅި އެ ސަރަހައްދަށް، ޝާމު ކަރައިގެ ސަރަހައްދަށް ހަނަފަސްކަން ކުރިމަތިވެ، އެކަލޭގެފާނުގެ ބޭބެއިން، އެކަލޭގެފާނު ވަޅަށް އެއްލާލި މީހުން މިޞްރަށް އައިސް، އެ ހިނގާދިޔަ ކަންތައްތައް އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެނގޭނެ. ދެން ޔޫސުފްގެފާނު އެއީ ކާކުކަން އެނގި، ޔޫސުފްގެފާނުގެ ދަޢުވަތަށް ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނުގެ ޢާއިލާ ގޮވައިގެން ޝާމް ކަރައިގެ ބިމުން، ފަލަސްޠީނުގެ ބިމުން ހިޖުރަ ކުރައްވަނީ މިޞްރަށް. އެއަށްފަހު ބަނޫ އިސްރާއީލް މި ނަން އުފެދިގެން މި ދަނީ. ބަނޫ އިސްރާއީލުގެ މާނަޔަކީ އިސްރާއީލުގެ ދަރިން، އެއީ ޔަޢުޤޫބުގެފާނަށް ކިޔޭ އެހެން ނަމެއް. އެނގޭތޯ؟ ދެން މިގޮތަށް ޔަޢުޤޫބުގެފާނުގެ ދަރިފަސްކޮޅު ޔޫސުފްގެފާނު އަވަހާރަވުމަށްފަހު، ޔަޢުޤޫބުގެފާނު އަވަހާރަވުމަށް މިޞްރުގަ އުފެދި ދަމުން ގޮސް، މިޞްރުގަ މީހުން މި މިޞްރުގެ މީހުން އެބޭކަލުންނާ މެދު އަނިޔާވެރި ވަނީ. އެހާ ހިސާބުން މިޞްރު ދޫކުރައްވާ މޫސާގެފާނު ނުކުމެވަޑައިގަންނަވަނީ ބަނޫ އިސްރާއީލް ބާގާގެ މީހުންނާއެކު ރަތްކަނޑު ހުރަސްކުރައްވާ އަނެއްކާވެސް ފަލަސްޠީނުގެ ބިމަށް ވަދެވަޑައިގަންނަވަނީ. އަދި އެއަށްފަހު އެބައިމީހުންނަށް އަމުރު ކުރައްވަނީ އެކަލޭގެފާނާއެކު ބައިތުލް މަޤްދިސަށް ނުވަތަ ޤުދުސްއަށް ވަދެވަޑައިގަތުމަށް. އެހެން ނަމަވެސް، އެބައިމީހުން އެކަމަށް ކުފުރުވެރި، ނުވަތަ އެމީހުން ކާފަރުވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ މޫސާގެފާނަށް. އޭގެ ނަތީޖާއެއް ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާއިދާ ސޫރަތުގެ 26 ވަނަ އާޔަތުގަ އެވާހަކަ އެވަނީ ބަޔާން ކުރައްވާފަ. އެމީހުން 40 އަހަރު ވަންދެން ބިމުގަ ދާނެ ދެވޭ ނުދެވޭ ތަނެއް ނޭނގޭ ގޮތުގަ އެމީހުން އުޅެން ޖެހުނީ. އެ މުއްދަތުގަ މޫސާގެފާނު ވެސް އަވަހާރަވެވަޑައިގެންނެވި. އަދި އެ މުއްދަތުގަ ހާރޫނުގެފާނު ވެސް އަވަހާރަވެވަޑައިގެންނެވި. އެންމެ ފަހުން އެބޭކަލުންނަށް ފަހު ނަބީ ކަމުގަ ފޮނުވި ޔޫޝަޢުގެފާނުގެ ޤިޔާދަތުގަ ބަނޫ އިސްރާއީލް ބާގާގެ މީހުންނަށް ވަދެވުނީ ފަލަސްޠީނުގެ ބިމަށް. އެއަށްފަހު ފަލަސްޠީނުގެ ބިމުގަ ފުރަތަމަ ފަހަރަށް ބަނޫ އިސްރާއީލުންނަށް، އާދެ އިނގޭތޯ، މިހާ ހިސާބެއް ދިޔައިރުވެސް ޔަހޫދީ މި ލަފްޒު ނުއެއް އުފެދޭ. ބަނޫ އިސްރާއީލުގެ މީހުންނަށް ވެރިކަމެއް ފުރަތަމަ ގާއިމު ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި މާތް ރަސޫލާ ދާއޫދު ޢަލައިހިއްސަލާމް. އެކަލޭގެފާނު 40 އަހަރު ވަންދެން ފަލަސްޠީނު ބިމުގަ ވެރިކަން ކުރެއްވި. އެއަށްފަހު ދާއޫދުގެފާނަށްފަހު 33 އަހަރު ސުލައިމާނުގެފާނު ވެރިކަން ކުރެއްވި. ސުލައިމާނުގެފާނަށް ފަހު، ސުލައިމާނުގެފާނުގެ ދަރިންގެ މެދުގަ ވެރިކަމާ މެދު އަރާރުން އުފެދުނު. ނަތީޖާގެ ގޮތުން ފަލަސްޠީނުގެ އުތުރުގަ އެއް ދައުލަތް އުފެދިގެން ދިޔަ، އެއީ މަމްލަކަތުލް އިސްރާއީލް، އިސްރާއީލް ކިންގްޑަމް. އެއަށްފަހު ދެކުނުގަ މަމްލަކަތުލް ޔަހޫދާ، ޔަހޫދާ ކިންގްޑަމް އުފެދިގެން ދިޔަ. މީ ޔަހޫދީ މި ލަފްޒު ފުރަތަމަ އުފެދިގެން އައި ހިސާބަކީ. އެއީ 12 ދަރިކޮޅުގެ ތެރެއިން 10 ދަރިކޮޅެއްގެ ބަނޫ އިސްރާއީލް ބާގާގެ މީހުން ތިބީ އިސްރާއީލް ކިންގްޑަމްގެ ދަށުގަ. ބުންޔާމީނާ ޔަހޫދާ މި ދަރިކޮޅުގެ މީހުން އެކަނި ތިބީ ދެކުނުގަ. އެމީހުންގެ ކިންގްޑަމަށް މި ކިޔުނީ ކިންގްޑަމް އޮފް ޔަހޫދާ. ދެން އެހާ ހިސާބުން ފެށިގެން މި ނަން މަޝްހޫރުވަމުން އައިސް ޔަހޫދީއަށް ބަދަލުވެގެން ގޮސްފާވަނީ. ދެން ޔަހޫދީންގެ ރަސްކަމަށް ފަހު އެމީހުން އެތަނުގަ ތިއްބާ ބާބިލުން އެތަނަށް އަރާ ޔަހޫދީން ފަލަސްޠީނުގެ ބިމުން އެއްކޮށް ނެރި އިރާގު ކަރަޔަށް ގެންދިޔަ. އިނގޭތޯ؟ އެއަށްފަހު ބާބިލުން ވެރިކަން ކުރަމުން ދަނިކޮށް، ފާރިސީން ބާބިލުންގެ މައްޗަށް ގަދަވެގެން، ފާރިސީން ވެރިކަން ކުރަމުން ދަނިކޮށް، ގްރީކުގެ މީހުން ދަ އެލެގްޒެންޑާ، އަޅުގަނޑުމެން އަޑުއަހާނެ ތާރީހުގަ، އޭނަ އެ ބިމަށް ގަދަވެގެން، އެމީހުން ވެރިކަން ކުރަމުން ދަނިކޮށް، ގްރީކު މީހުންގެ އަތްމައްޗަށް ނުވަތަ ގްރީކު މީހުންގެ މައްޗަށް ދެން ވެރިވެގަތީ ރޯމުގެ މީހުން، ރޯމަނު. މިބައިމީހުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުނިޔެއަށް ވަޑައިގެން އެކަލޭފާނު ރަސޫލުކަމާގެން ފޮނުއްވި އިރުވެސް، ފަލަސްޠީނުގެ ބިމުގަ، ޝާމް ކަރައިގެ ބިމުގަ، ސޫރިޔާގެ ބިމުގަ ވެރިކަން ކުރަމުން ދިޔައީ ރޯމަނުގެ މީހުން. އެއީ އަޅުގަނޑުމެން ސީރަތުގަ އަޑުއަހާނެ ހިރަގުލުގެ ވާހަކަ. އެމީހުންގެ ދަރިކޮޅަށް ނިސްބަތްވާ މީހުން. އެހެންވީމަ މީ ފަލަސްޠީނުގެ ބިމުގެ މި ކުރުކުރު ތަޢާރަފެއް އަޅުގަނޑު މި ދިނީ. ދެން ސުވާލަކީ ފަލަސްޠީނުގެ ބިމާ އިސްލާމީ ފުތޫޙާތާ ގުޅޭ ހިސާބު. އިނގޭތޯ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ، އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ ފަލަސްޠީނުގެ ޤުދުސް އަޅުގަނޑުމެންނެއް ފަތަޙައެއް ނުކުރޭ، މުސްލިމުންނެއް ފަތަޙައެއް ނުކުރޭ. އެހެންނަމަވެސް ޢުމަރުގެފާނުގެ ޚިލާފަތުގަ ޔަރުމޫކް، މަޝްހޫރު ޔަރުމޫކް ހަނގުރާމަ، އެއީ ހިޖުރައިން 16 ވަނަ އަހަރުގެ ޔަރުމޫކް ހަނގުރާމައަށްފަހު ފަލަސްޠީނުގެ ބިން މުސްލިމުންނަށް ފުރަތަމަ ފަހަރަށް ފަތަޙަވެގެން ދިޔައީ ހަނގުރާމަޔަކާ ނުލާ. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ ނުކުތާއެއް. ޢުމަރުގެފާނު އެ ބިމަށް، އާދެ، ޤުދުސްގެ ބިމަށް، މަސްޖިދުލް އަޤްޞާ ހުރި ބިމަށް، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް ބިނާކުރެއްވި އަޤްޞާ އެ ހުރި ބިމަށް ވަދެވަޑައިގަތީ އެއްވެސް ކަހަލަ ހަނގުރާމަ ކުރުމެއް ނެތި. އޭރު އެތަނުގަ ތިބި އޮތޮޑޮކްސް ކްރިސްޓިއަނުން، ހިރަގުލުގެ މީހުން އަމިއްލަޔަށް އެދިގެން ތަޅުދަނޑި ހަވާލު ވުމަށް ދެންނެވީމާ، މަދީނާގަ ހުންނަވާފަ އެކަލޭގެފާނު ވަޑައިގެން ތަޅުދަނޑިއާ ހަވާލުވެ ވަޑައިގަތީ. އެހެންވީމަ އެއީ ޞުލްޙަވެރިކަމާއެކު ފަތަޙަ ކުރެވުނު ރަށެއް ޤުދުސްއަކީ، ނުވަތަ ފަލަސްޠީނުގެ އެ ހިސާބަކީ. ދެން އެއަށްފަހު މި މީލާދީން 1990 ވަނަ އަހަރާ ހަމަޔަށް މުސްލިމުންގެ ބާރުގެ ދަށުގަ ފަލަސްޠީނުގެ ބިން އޮތް. އެއަށްފަހު މި ދެންނެވުނު ތާރީހުގަ ޞަލީބީން ނުވަތަ ކްރިސްޓިއަނުން، ވެސްޓް ޔޫރަޕުގެ ކްރިސްޓިއަނުން އައިސް ފަލަސްޠީނުގެ ބިމުގަ އެމީހުން އަނެއްކާވެސް 88 އަހަރު ވަންދެން ވެރިކަން ކުރުމަށްފަހު، މީލާދީން 1182 ވަނަ އަހަރު ޞަލާޙުއްދީނުލް އައްޔޫބީ ރަޙިމަހުﷲ ފަލަސްޠީނުގެ ބިން ދެވަނަ ފަހަރަށް ޤުދުސް އަޅުގަނޑުމެންނަށް އަނބުރާ ހޯދާދެއްވި. އެފަހަރުވެސް އެކަލޭގެފާނު ހޯދާދެއްވީ ޞުލްޙަވެރިކަމާއެކު. އެއީ ޤުދުސް ވަށައިގެން ޙިޞާރު ކުރެއްވި. ޤުދުސްގަ ތިބި މީހުނަށް ނުނުކުމެވޭ ގޮތަށް، އެތެރޭގަ ތިބި މީހުނަށް ބޭރަށް ނުނުކުމެވޭ ގޮތަށް، ބޭރުގަ ތިބި މީހުނަށް އެތެރެއަށް ނުވަދެވޭ ގޮތަށް މި ކުރާ ކުރުމަށް މި ކިޔަނީ ޙިޞާރު ކުރުމޭ. އެގޮތަށް ކުރެއްވީމާ، އެމީހުން ދުވަސް އެއްމަސް ދެމަސް ފަހުން ޤުދުސް ހަވާލު ކުރެއްވީ ޞަލާޙުއްދީނު އައްޔޫބީ ރަޙިމަހުﷲ. ދެން އެއަށްފަހު ހިޖުރައިން 1291 ވަނަ އަހަރާ ހަމަޔަށް ދޭތެރެ ދޭތެރެއިން ޞަލީބީން، މާފުކުރައްވާ، މީލާދީން 1291 ވަނަ އަހަރާ ހަމަޔަށް ޞަލީބީން ހަނގުރާމަ ކުރަމުން ދޭތެރެ ދޭތެރެއިން ފަލަސްޠީނުގެ ބިމަށް ވެރިވަމުން ދިޔަ. ޞަލާޙުއްދީނު އައްޔޫބީ ރަޙިމަހުﷲ ފަހުވެސް މަދު ދުވަސްކޮޅަކަށް ޤުދުސް ގެއްލިގެން ދިޔަ. އެހެން ނަމަވެސް، މި މީލާދީން 1291 ވަނަ އަހަރު އަނެއްކާވެސް އަނބުރާ މި ލިބިގެން ދިޔައީ. ދެން އެއަށްފަހު ޢުސްމާނީ ޚިލާފަތުގެ ހަމަޔަށް ފަލަސްޠީނުގެ ބިމުގަ މުސްލިމުން އުޅެމުން އައިސް، އިނގިރޭސީން ފަލަސްޠީނުގެ ބިމަށް 1917 ވަނަ އަހަރު ވެރިވެގަތީ. އިނގޭތޯ؟ އެހެންމަ އެއީ ފަލަސްޠީނުގެ ބިމުގެ ވަޒަންވެރިވެގެން މީހުން އައިސް ވެރިކަންތައް ފުރޮޅިގެން އައި ގޮތް. ދެން މިއޮތީ ވަރަށް މުހިންމު ސުވާލެއް. ފަލަސްޠީނުގެ ބިމުގަ ޔަހޫދީންނަށް ހައްގެއް ވޭތޯ؟ ފުރަތަމަ މި ސުވާލަށް އާނއެކޭ ތީތެރެއިން ކިތައް ބޭފުޅުންތޯ ބުނާނެ؟ ފަލަސްޠީނުގެ ބިމުގަ ޔަހޫދީންނަށް ހައްގެއް ވޭތޯ؟ ނުވަތަ ފަލަސްޠީނުގެ ބިމުގަ ޔަހޫދީންނަށް ދައުލަތެއް ގާއިމު ކުރެވޭނެތޯ؟ މިގޮތަށް މީހަކު ސުވާލު ކުރީމަ ހައްގެއް ވާކަމަށް ނުވަތަ ޔެސް އެގޮތަށް ބުނާ ކޮންމެ މީހަކީ އެއީ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ޒައިނިސްޓް ފިކުރުގެ މީހެކޭ، ނުވަތަ ޞަހްޔޫނީ ފިކުރުގެ މީހެކޭ. ޒައިނިސްޓުންނަކީ ކޮބައިތޯ؟ ޒައިނިސްޓުންނަކީ ޔަހޫދީންނަށް ފަލަސްޠީނުގެ ބިމުގަ ދައުލަތެއް ގާއިމުކުރުމުގެ ހައްގު ވާކަން ގަބޫލުކުރާ ކޮންމެ މީހެއް. ފިރިހެނަކަށްވިޔަސް، އަންހެނަކަށްވިޔަސް، މުސްލިމަކަށްވިޔަސް، ކްރިސްޓިއަނަކަށްވިޔަސް، ހިންދޫ ދީނުގެ މީހަކަށްވިޔަސް، ބުޑިސްޓަކަށްވިޔަސް، ސިކުންގެ މީހަކަށްވިޔަސް، އެއްވެސް ދީނެއް ގަބޫލުނުކުރާ އެތިސްޓަކަށްވިޔަސް، ފަލަސްޠީނުގެ ބިމުގަ ޔަހޫދީންނަށް ދައުލަތެއް ގާއިމު ކުރުމުގެ ހައްގު ވާކަން ގަބޫލުކުރާ ކޮންމެ މީހަކީ އެއީ ޒައިނިސްޓު ފިކުރުގެ މީހެއް ނުވަތަ ޒައިނިޒަމްގެ މީހެއް. ޒައިނިސްޓު ފިކުރު ނުވަތަ އަރަބި ބަހުން ކިޔަނީ ޞަހްޔޫނީ. ޞަހްޔޫންނަކީ ޤުދުސްގެ ދެކުނުގައިވާ ފަރުބަދަޔަކަށް ކިޔާ ނަމެއް. އެ ފަރުބަދަޔަށް ނިސްބަތްކޮށް ޞަހްޔޫނީ ނުވަތަ ޒައިނިސްޓު މި ފިކުރު މި ނިސްބަތްކޮށްފައި ވަނީ. އެއީ ފަލަސްޠީނުގެ ބިމަށް އެމީހުނާ ގުޅުން ވާކަން ބަޔާން ކުރުމުގެ ގޮތުން ނުވަތަ އެ ދައުވާ ކުރުމުގެ ގޮތުން. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ނުރައްކާތެރި ކަމެއް އަޅުގަނޑުމެން ހިތާމަޔާއެކު ފާހަގަކުރަން ޖެހޭ ދިވެހި ބަހުން ވާހަކަ ދައްކާ ދިވެހިންގެ ތެރޭގަ ބައެއް މީހުން މިއަދު މި ނުރައްކާތެރި އިސްލާމް ދީނާ ޚިލާފު އަޅުގަނޑުމެންގެ ޢަޤީދާޔާ ފުށުއަރާ މި ފިކުރު އެބަ ގެންގުޅޭ. ޒައިނިޒަމުގެ ތާރީހަށް ބަލާއިރު، ޒައިނިޒަމް އުފެދިގެން ދިޔަ މައިގަނޑު ހަތަރު ސަބަބެއް އެބަވޭ. އިނގޭތޯ؟ އެއްކަމަކީ، ވިލާތުގެ ގައުމުތަކުގަ، ޔަހޫދީންގެ ގައުމުތަކުގަ މީލާދީން 11 ވަނަ ގަރުނު ނުވަތަ 12 ވަނަ ގަރުނާ ހަމަޔަށް އައިއިރު ޔަހޫދީންނަށް ދެމުން ދިޔަ އަނިޔާތައް. އެ އަނިޔާތަކުން ސަލާމަތްވުމަށްޓަކާ ޔަހޫދީން ކުރި މަސައްކަތުގެ ތެރެއިން ޒަޔަނިޒަމް އުފެދިގެން މިއައީ. ދެން އޮތް އަނެއްކަމަކީ، ކްރިސްޓިއަނުން ގަބޫލުކުރާ ގޮތުގަ ޔަހޫދީން ފަލަސްތީނުގެ ބިމުގަ ވަޒަންވެރިވި ދުވަހަކުން ނޫނީ ޢީސާގެފާނު ދެވަނަ ފަހަރަކަށް ދުނިޔެއަކަށް ވަޑައިނުގަންނަވާނެ. އެހެންވީމަ، ޢީސާގެފާނު އަވަހަށް ދުނިޔެއަށް ގެނައުމަށްޓަކާ ޔަހޫދީން އެބަޖެހޭ ފަލަސްތީނު ބިމުގަ ވަޒަންވެރި ކުރުވަން. ހަމަ އެގޮތަށް ފަލަސްތީނުގެ މުސްލިމުންގެ އެ ބިމުގަ ޔަހޫދީ ދައުލަތެއް ގާއިމުކޮށްފި ކަމަށް ވާ ނަމަ، އޭގެ ފައިދާ ޔޫރަޕާ ކްރިސްޓިއަނުންނަށް ކުރާނެ ކަމަށް އެމީހުން ސިޔާސީ ގޮތުން ގަބޫލުކުރި. އެހެންވީމަ މި ސަބަބުތައް މީ އަސްލު ޒަޔަނިޒަމް އުފެދިގެން ނުވަތަ ޒަޔަނިޒަމް ބާރުގަދަވެގެން ދިޔަ ސަބަބަކީ. ޒަޔަނިޒަމްގެ ތާރީހުގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކުރި ވިލާތުގެ ގައުމުތައް. އިނގޭތޯ އަޅުގަނޑު މި ވާހަކަ ތަންކޮޅެއް ތަފްސީލު މި ކުރަނީ މިއަދު އެންމެ ބޮޑަށް ޔަހޫދީންގެ ހައްގުގަ މަސައްކަތް ކުރާ ތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޔޫރަޕްގެ ގައުމުތައް، އެމެރިކާ ހިސާބުތައް. ކީއްވެގެންތޯ އަޅުގަނޑުމެން ބަލާއިރު، ހަގީގަތަކީ މިއަދު އެމީހުން ޔަހޫދީން ދެކެ ލޯބިން އުޅުން ކަމަށް ވިޔަސް، އިއްޔެގެ ކަޅު ތާރީހުގަ، އެމީހުންގެ ތާރީހުގަ އަޅުގަނޑުމެން ފެންނަނީ އެމީހުންނަކީ އެންމެ ބޮޑަށް ޔަހޫދީންނަށް އަނިޔާ ކުރި މީހުން، ޔަހޫދީން ގެދޮރުން ނެރެލި މީހުން. ކުޑަކުޑަ މިސާލެއް، އިނގިރޭސިވިލާތް. މީލާދީން 13 ވަނަ ގަރުނަޔާ 14 ވަނަ ގަރުނުގަ ވިލާތުގެ ގައުމުތަކުގަ ޔަހޫދީންނާ ދެކޮޅަށް ވަރަށް ބޮޑަށް ނަފްރަތް އުފައްދަމުން ދިޔަ، ނަފްރަތްތެރިކަން އުފައްދަމުން ދިޔަ. ސަބަބަކީ އޭރު ޔޫރަޕުގަ، ހާއްސަކޮށް ހުޅަނގު ޔޫރަޕުގަ ވެރިކަން ކުރަމުން އައީ ކެތޮލިކް ކްރިސްޓިއަނު. އިނގޭތޯ؟ ކެތޮލިކުންނަކީ ކޮންބައެއްތޯ؟ އެއީ ކްރިސްޓިއަނުގެ މަޒްހަބެއް. މިއަދުވެސް ދުނިޔޭގެ މެޖޯރިޓީ ކްރިސްޓިއަނުންނަކީ ކެތޮލިކުން. އެމީހުން ގަބޫލު ކުރާ ގޮތުގަ އީސާގެފާނު ވަނީ ސޮލީބަށް އެރުވިފަ. އީސާގެފާނު ސޮލީބަށް އަރުވާ އީސާގެފާނު ގަތުލު ކުރީ ޔަހޫދީން. އެހެންވީމަ، އީސާގެފާނުގެ ލޭގެ ހައްގުގަ ޔަހޫދީން ދެކެ ރުޅިއަންނަން ޖެހޭ ކަމަށް އެމީހުންގެ މަޒްހަބުގަ ގަބޫލު ކުރަނީ. މި ފިކުރުގެ ސަބަބުން އާއްމު ކްރިސްޓިއަނުން ޔަހޫދީން ދެކެ އެ ރުޅިއަން ދިޔަ. ނަތީޖާއެއްގެ ގޮތުން އިނގިރޭސިވިލާތުގަ 1190 ވަނަ އަހަރު ލަންޑަނުގަ، މިއަދު ދުނިޔޭގަ އެންމެ ބޮޑަށް ކުރިއަރާފައިވާ ކަމަށް ދައުވާ ކުރާ ލަންޑަނުގަ އެންމެންގެ ލޯ ކުރިމަތީގަ ޔަހޫދީންނާ ދެކޮޅަށް ބޮޑު ގަތުލު އާއްމެއް ހިންގުނު. އަދި 1260 ވަނަ އަހަރު އިނގިރޭސި އޭރުގެ ތަޚުތުގަ އިން ހެންރީ، ކިންގް ހެންރީގެ އަމުރަށް ޔަހޫދީންގެ އަތުން ޓެކްސް ނަގާ ޓެކްސްގެ މިންވަރު ބޮޑުކުރެވުނު. 1275 ވަނަ އަހަރު ޔަހޫދީންނަށް ބެންކުތަކުން ރިބާގެ ގޮތުގަ، އިންޓަރެސްޓް ގޮތުގަ ލިބޭ ފައިދާ އެމީހުންނަށް ދިނުން މަނާ ކުރެވުނު. އަދި 1290 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ ތެރޭގަ ހުރިހާ ޔަހޫދީން އިނގިރޭސި ވިލާތުން ނުކުތުމަށް އޭރުގެ އިނގިރޭސި ރަސްގެފާނު އަމުރުކުރި. ހަމަ އެގޮތަށް އަންދަލުސްގަ އޮތް މުސްލިމުންގެ ވެރިކަން ވެއްޓުމަށްފަހު، އަންދަލުސްގަ ތިބި ޔަހޫދީން އަންދާ އެބައިމީހުން ގަތުލުކޮށް، ސްޕޭނުން ފިލައިގެން ދާން އުޅޭ ކޮންމެ މީހަކު ހިފާއްޓާ މިފަދަ ނޭއްގާނީ އެތައް އަމަލުތަކެއް ކުރެވެމުންދިޔަ. މީ ހުޅަނގު ޔޫރަޕުގެ ހާލަތު. ދެން އޮތީ އިރުމަތީ ޔޫރަޕަށް ބަލާއިރު ރޫސީ ވިލާތް. ރޫސީ ވިލާތުގަ 1880 ވަނަ އަހަރުން ފެށިގެން 1920 ވަނަ އަހަރަށް ޔަހޫދީނާ ދެކޮޅަށް ހިންގުނު އެކި ކަންކަމުގެ ސަބަބުން އެ ގައުމު ދޫކޮށް 2 މިލިއަނަށްވުރެން ގިނަ ޔަހޫދީން ނުކުމެގެން ދިޔަ. މިއަދުވެސް އިސްރާއީލޭ ކިޔޭ ޒައިނިސްޓު ދައުލަތުގަ އެންމެ ގިނަވާނީ ޔޫކްރޭނާ ރޫސީ ވިލާތަށް ނިސްބަތްވާ ޔަހޫދީން. ޔޫކްރޭނާ ރަޝިޔާގެ ހަނގުރާމަ ފެށުނު ފަހުން މިދިޔަ އަހަރު އެ 2022 ވަނަ އަހަރުގެ އޮގަސްޓު މަހާ ހަމަޔަށް ނުވަތަ މާޗު މަހާ ހަމަޔަށް 20,000ށްވުރެން ގިނަ ޔަހޫދީން ވަނީ ފަލަސްތީނުގަ ހިފާފައިވާ ބިންތަކުގަ ވަޒަންވެރިވެފަ. އެއީ އެމީހުން އަދިވެސް ގަބޫލު ކުރަނީ ރޫސީ ވިލާތުގަ ވެރިކަން ކުރަމުން އަންނަ ރަޝިޔާ ދަރިކޮޅުގެ މީހުންގެ ފަރާތުން ޔަހޫދީންނަށް އަނިޔާ އަދިވެސް ލިބޭނެ ކަމަށް. އެހެންވީމަ މީ ހަމަ ކުޑަކުޑަ މިސާލެއް. އިނގޭތޯ، ޔަހޫދީންނަށް ހުޅަނގު ޔޫރަޕާ އަދި އިރުމަތީ ޔޫރަޕުން ދެމުންދިޔަ ގެއްލުންތައް ނުވަތަ ތުރާތަކުގެ ސަބަބުން އެބައިމީހުންގެ ތެރޭގަ އުފެދިގެން އައީ ހަމްދަރުދީ. އަޅުގަނޑުމެން މިއަދު ޣައްޒާޔާ މެދު ހަމްދަރުދީ ވާގޮތަށް އޭރު ނިކަމެތި ކުރެވިފަ ވަނީ ޔަހޫދީން. އޭރު ރެފިއުޖީންގެ ގޮތުގަ ދިރިއުޅެމުން ދިޔަ ޔަހޫދީން. އޭރު ގެދޮރު އަންދާލެވެނީ ޔަހޫދީންގެ. އޭރު އަބަދު ހަބަރުތަކުގަ އިވެމުންދަނީ މޮސްކޯގަ ޔަހޫދީންގެ ފިހާރައެއް އަންދާލާފިޔޭ. ނޯވޭގަ ޔަހޫދީންގެ ގެ ބިމާ ހަމަކޮށްލާފިޔޭ. އިނގިރޭސި ވިލާތުގަ ޔަހޫދީންގެ ބަޔަކު މަރާލާފިޔޭ. މި ހަބަރު ލިޔާ މީހުންގެ ތެރޭގަ އެކަކަކީ މި ޒަމާނުގެ ޒައިނިސްޓު މޫވްމަންޓު އުފެއްދި ބާނީ ތިއޯޑޯ ހާޒަލް. އޭނަޔަކީ ހަންގޭރި އޮސްޓްރިއާއަށް ނިސްބަތްވާ ނޫސްވެރިއެއް. ޔަހޫދީއެއް އޭނަ މަންމަޔާ ބައްޕަޔަކީ. އޭނަ އަބަދު ހަބަރުތަކުން މިގޮތަށް ލިޔެ ކިޔާ ހެދުމުގެ ސަބަބުން އޭނަގެ ހިތުގަ ޔަހޫދީންނާ މެދު ހަމްދަރުދީ އުފެދި، އޭނަ އަޒުމު ކަނޑައެޅީ ޔަހޫދީންނަށް ލިބެމުންދާ އަނިޔާއިން އެމީހުން ސަލާމަތް ކުރެވޭނެ ހަމައެކަނި ގޮތަކީ ޔަހޫދީންނަށް މުސްތަގިއްލު ދައުލަތެއް ގާއިމު ކުރުމޭ. އެހެންވީމަ އެ ހަރަކާތް އޭނަ ފެށި ފެށުމަށް މި ކިޔަނީ ޒައިނިސްޓު މޫވްމަންޓު މި ޒަމާނުގަ ބިންގާ އެޅުނު އެޅުމުގެ ގޮތުގަ. އެހެންވީމަ އޭނަ 1896 ވަނަ އަހަރު އޭނަ ލިޔަނީ ފޮތެއް، ޔަހޫދީންގެ ދައުލަތް މިނަމުގަ ފޮތެއް ލިޔެ، އެ ފޮތް ޖަރުމަނު ބަހުން އޭނަ ޕަބްލިޝް ކުރަނީ. އެހާ ހިސާބުން އެ ފޮތް ޔަހޫދީންގެ ވިޔަފާރިވެރިން ކިޔާ، އެމީހުން އޭނަގެ މި ފިކުރު، ޔަހޫދީންނަށް މިނިވަން މުސްތަގިއްލު ގައުމެއް އުފެއްދުމުގެ ފިކުރު ޔަހޫދީންގެ ތެރޭގަ ފެތުރިގެން ދިޔަ. ތިބޭފުޅުން އެނގޭތޯ؟ އެންމެ ފުރަތަމަ އޭނަ ހުށައެޅީ ޔަހޫދީންނަށް ދުނިޔޭގެ ކޮންމެސް ތާކު ބިމެއް ދޭން. އެ ފަލަސްތީނެއް ނޫން ފުރަތަމަ ހުށައެޅީކީ. ފުރަތަމަ ހުށައެޅީ އާޖެންޓީނާއިން ބިމެއް ދޭން. ސަބަބަކަށް އޭނަ ނިންމީ އާޖެންޓީނާއާ ޔޫރަޕާ ދުރުވާނެ ފަލަސްތީނަށްވުރެ. އެހެންވީމަ އެމީހުންގެ ދައުލަތެއް ގާއިމު ކުރީމަވެސް ޔޫރަޕުގެ ބާރުތަކުގެ ސަބަބުން ލިބޭ ގެއްލުންތައް ކުޑަވާނެ ދެކުނު އެމެރިކާޔަށް ދިޔައިމަ. އެހެން ނަމަވެސް، އޭނަގެ މި ފިކުރު ނުއެއް ވިކުނު. ކީއްވެގެން ނުވިކުނީ؟ އެއީ، އާޖެންޓީނާޔަށް ޔަހޫދީން ދާންޖެހޭ ސަބަބެއް ގިނަ ޔަހޫދީންނަކަށް ނުއެއް ވިސްނުނު. އެމީހުނާ އާޖެންޓީނާޔަށް އޮތް އެއްވެސް ތާރީޚީ، ސަގާފީ، ދީނީ ގުޅުމެއް އޭނައަކަށް ވިސްނާ ނުދެވުނު. ނަތީޖާއެއްގެ ގޮތުން، ޔަހޫދީ އެ ޒަމާނުގަ ކްރިސްޓިއަންގެ ތެރޭގަ އުފެދިގެން އައި ވަރަށް ބޮޑު އިތުރު މަޒްހަބެއް. އެއީ ޕްރޮޓެސްޓިއަން ކްރިސްޓިއަނު. އެމީހުންނަކީ ކުރިން އަޅުގަނޑު މި ބަޔާންކުރި ކެތޮލިކް ކްރިސްޓިއަނުންނާ ޚިލާފު ބައެއް. އެމީހުން ގަބޫލުކުރާ ގޮތުގަ ޔަހޫދީންނަށް ވެސް އެހެން އިންސާނުންނަށް ލިބޭ ހައްގު ލިބެން ޖެހޭނެ. އެހެންވީމަ، މި ފިކުރު އެންމެ ބޮޑަށް އުފެދިގެން އައީ އެމެރިކާގަ. އެހެންވީމަ، އެމެރިކާޔާ ޖަރުމަނު ވިލާތުގަ މި ފިކުރު ވަރަށް ބޮޑަށް ފެތުރި، މި މަޒްހަބުގެ ކްރިސްޓިއަނުންގެ ތެރޭގަ ޔަހޫދީން ފަލަސްތީނުގެ ބިމުގަ ވަޒަންވެރި ކުރުމުގެ ފިކުރު ވަރަށް ބޮޑަށް ފެތުރިގެން ދިޔަ. ނަތީޖާގެ ގޮތުން މިމީހުން 1880 ވަނަ އަހަރު ރޫސީ ވިލާތުގަ ޔަހޫދީންނާ ދެކޮޅަށް ހިންގުނު ޤަތުލް އާއްމުގެ ދުވަސްވަރު ކްރިސްޓިއަން ޒަޔަނިޒަމް ކޮމިޓީ ކިޔާ ކޮމިޓީއެއް އުފައްދާގެން، އެތަނުގަ ތިބި އެތައް ހާސް ޔަހޫދީންނެއް ފަލަސްތީނު ބިމުގަ ވަޒަންވެރި ކުރުމުގެ ހަރަކާތެއް ވަނީ ހިންގާފަ. މިހެން އުޅެނިކޮށް، 1898 ވަނަ އަހަރު ހާޒަލް ލިޔުނު ފޮތް މި ފެންނަނީ މި ފިކުރުގެ ވަރަށް މަޝްހޫރު މީހަކަށް. އޭނަޔަށް ފެނިގެން އޭނަ މި ދަނީ ޒަޔަނިސްޓުން ގާތަށް ގޮސް މި ބުނަނީ، އަސްލު ކަލޭމެން ވަޒަންވެރިވާންވީ އާޖެންޓީނާގެ ނޫނޭ، ކަލޭމެން ވަޒަންވެރިވާންވީ ފަލަސްތީނުގެ. އެހެންވީމަ، އަސްލު ޕްރޮޓެސްޓެންޓް ކްރިސްޓިއަނުން މި ފިކުރު ފުރަތަމަ ޒަޔަނިސްޓުންނަށް ވިސްނާދިނީ. ވިސްނާދިނީމަ، ޒަޔަނިސްޓުންނަށް އޭނަ ސާބިތުކޮށްދިނީ ތައުރާތުގަ އެބަވޭ ޢީސާގެފާނު ވަޑައިގެން ކިންގްޑަމެއް، ރަސްކަމެއް ފަލަސްތީނު ބިމުގަ ގާއިމު ކުރާ އިރު އެތަނުގަ ޔަހޫދީން ދިރިއުޅޭނެކަން. އެހެންވީމަ، ކްރިސްޓިއަނުން ބޭނުންވީ ޢީސާގެފާނު އަވަހަށް ދުނިޔެއަށް އަނބުރާ ގެންނަން. އެހެންވީމަ، އެކަން ކުރުމަށްޓަކާ މިމީހުން މި ބާރު އެޅީ ޔަހޫދީން ފަލަސްތީނު ބިމުގަ ވަޒަންވެރިވާ. އެހެންވީމަ، އެގޮތުގެ ތެރެއިން ޒަޔަނިސްޓުންނަށް މި ފިކުރާ ކަމުގޮސްގެން، އޭރުގެ ޖަރުމަނުގެ އެމްޕެޔާގެ ގާތަށް ގޮސް، އޭނަ މެދުވެރިކޮށް، ޢުސްމާނީ ޚަލީފާ އައްސުލްޠާން ޢަބްދުލް ޙަމީދުގެ އަރިހަށް ޒަޔަނިސްޓު ޔަހޫދީން ދަނީ. އަޅުގަނޑުމެން އެންމެން އަޑުއަހާނެ ވަރަށް މަޝްހޫރު ވާހަކައެއް. އެކަލޭގެފާނު ސުލްޠާނުގެ، ޢުސްމާނީ ސުލްޠާނުގެ އަރިހަށް ދިޔައިމަ، އެކަލޭގެފާނު ދަންނަވަނީ، ފަލަސްތީނުގެ ބިމުން އެންމެ ކައިވަތެއްވެސް ތިމަންނަ ދުނިޔޭގަ ދިރިހުއްޓަ ނުދޭނަމޭ. ދެން އެހާ ހިސާބުން ޢުސްމާނީ ޚިލާފަތުގެ ތެރޭގަ މި ޖަމިއްޔާއެއް، އެއީ ޖަމިއްޔަތު ތަރައްޤީ ކިޔާ ޖަމިއްޔާއެއް އުފައްދާ، އެ ޖަމިއްޔާ މެދުވެރިކޮށް، މިބުނާ ޢުސްމާނީ ޚަލީފާ ސުލްޠާން ޢަބްދުލް ޙަމީދު ވެރިކަމުން ދުރުކޮށް، އެއަށްފަހު ޢުސްމާނީ ޚިލާފަތުގެ ތެރޭގަ ނަމެއްގަ ރަސްކަލުން ބައިތިއްބައިގެން ޔަހޫދީންގެ ނުފޫޒުގަ މަޑުމަޑުން ގެންނަމުން ގެންނަމުން ޢުސްމާނީ ޚިލާފަތް އެއްކޮށް ނައްތާލި. އެއަށްފަހު އެ ބިމަށް ފުރަތަމަ ބޮޑު ހަނގުރާމައަށްފަހު މި ފަލަސްތީނުގެ ބިމަށް އިނގިރޭސިން ގަދަވެ ގަނެގެން ދިޔައީ. ދެން އެތަން އަޅުވެތިވި ގޮތް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން މިރޭގެ ފޯރަމުގަ އަދި ކުރިއަށް ގެނެސްދޭނެ. ދެން އެއަށްފަހު ފަލަސްތީނުގެ ބިމުގަ ޔަހޫދީންނަށް ހައްގުތަކެއް ވޭތޯ؟ އަނެއްކާވެސް އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ހަމަ މި ސުވާލު މި ގެނަ ސަބަބަކީ، ޔަހޫދީން ވަރަށް ބޮޑަށް އެބަ ނަގާ ތައުރާތުގަވާ އާޔަތެއް. އެ އާޔަތުގަ މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިޞްރުގެ ނީލަ ކޯރުން ފެށިގެން އިރާގުގެ ފުރާތު ކޯރާ ދެމެދުގަވާ ބިންތައް އިބްރާހީމް ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅަށް މިލްކު ކޮށްދެއްވާނެ ކަމަށް ބުނާ ބުނުން. މި އާޔަތް އިނގޭތޯ، ތައުރާތުގަވާ މި އާޔަތް މީ އަސްލު ޒައިނިސްޓުން އާއްމު ޔަހޫދީންނަށް ވިއްކި އެންމެ ބޮޑު އާޔަތަކީ. އަޅުގަނޑު ވިއްކުމޭ މި ބުނީ އެމީހުން މި އާޔަތް ނަގާގެން އާއްމު ޔަހޫދީންނަށް ވިސްނާދިނީ އަސްލު ކަލޭމެން އުޅެންވީ ތަނަކީ ފަލަސްތީނުގެ ބިމޭ، ކީއްކުރަންހޭ ޕޮލެންޑުގަ، ކީއްކުރަންހޭ ޑެންމާކުގަ، ކީއްކުރަންހޭ ރޫމޭނިއާގަ، ކީއްކުރަންހޭ ބަލްގޭރިއާގަ ތި ތިބެނީ. އެހެންމަ ކަލޭމެން އަހަރެމެން މިތިބީ ގޭވެސް އަޅާދޭ ގޮތަށޭ، ގެ އަޅާފަ ތަޅުދަނޑި ދީފާނަމޭ، ފައިސާވެސް ދީފާނަމޭ، ތި ބިންތައް ދޫކޮށް އެ ފަލަސްތީނަށް ހިޖުރަ ކުރާށޭ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެ ވޮޑިގެންފާވާ ބިމޭ، އެއީ ތިޔަބައިމީހުންގެ ކާބަފައިންގެ ބިމޭ. މީ މިއަދުވެސް ޔަހޫދީން ދައްކަމުންދާ ނުވަތަ ކުރަމުންދާ ބާޠިލް ދަޢުވާއެއް. ސުވާލަކީ، ޔަހޫދީންނަށް އެމީހުން އެ ތައުރާތުގެ ދައްކާ އާޔަތް ދައްކާފަ ބުނެވިދާނެތޯ އެމީހުންނަށް ހައްގެއް އެބަ އޮތޭ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެން މުސްލިމުން އެ ޖަވާބު ދޭނީ؟ ފުރަތަމަ ކަމަކީ، ތައުރާތުގެ ގޮތުގަ ނުވަތަ އޯލްޑް ޓެސްޓަމަންޓްގެ ގޮތުގަ މިއަދު ޔަހޫދީން ދައްކާ ފޮތް ވަނީ ބަދަލު ކުރެވިފަ. އެ ފޮތް ވަނީ އެތައް ޒަމާނެއް ވަންދެން އެ ފޮތް ވަނީ ބަދަލު ކުރެވިފަ. ފުރަތަމަ އެ ފޮތް ލިޔެވުނު ކަމަށް ވެސް ވަނީ ޔަހޫދީން ފަލަސްތީނުގެ ބިމުން ބާބިލުން އައިސް ނެރެ އެމީހުން އިރާގަށް ގެންދިޔަ ހިސާބުން ފެށިގެން ކަމަށް ތާރީހުގަ ވަނީ. މިއަދު މިއޮތް ބައިބުލުގެ ގޮތުގަ ނުވަތަ ތައުރާތުގެ ގޮތުގަ މި ފެންނަ ފޮތް ލިޔެވުނީ އިރާގުގެ ބާބިލުގަ ޔަހޫދީން އަޅުންގެ ގޮތުގަ ތިބި ދުވަސްވަރު ކަމަށް ތާރީހުން ފެންނަން އޮތީ. އެހެންވީމަ، ބަދަލު ކުރެވި، އެޑިޓް ކުރެވިފައިވާ ފޮތެއްގަވާ ވާހަކައެއް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރެވޭނެ. މައްސަލައެއް ނެތް. އަޅުގަނޑުމެން މި ބުނަނީ އެމީހުންނާ މިކުރެވޭ ބަހުސްގަ ތައުރާތުގަ ތިވާ އާޔަތް ތީ ޞައްޙަ އާޔަތެއް ކަމަށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރިޔޭ މިސާލަކަށް. ގަބޫލު ކުރިޔަސް އެ އާޔަތާ މެދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނަންވީ. އެ އާޔަތުގަ އޮތީ އިބްރާހީމުގެފާނާ، އިބްރާހީމުގެފާނުގެ ނަސްލަށް ނުވަތަ އިބްރާހީމުގެފާނުގެ ދަރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނަމޭ. އިބްރާހީމުގެފާނާ ޔަހޫދީންނާ ނަޞާރާއިންނަށް ވުރެން އައުލާވެގެންވާ ބަޔަކީ އިބްރާހީމުގެފާނުގެ މިއްލަތަށް ތަބާވާ މީހުން. ކޮބައިތޯ މިއަދު އިބްރާހީމުގެފާނުގެ މިއްލަތަށް ތަބާވާ ދީނަކީ؟ އެއީ އަޅުގަނޑުމެން މުސްލިމު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ތަބާވަނީ އިބްރާހީމުގެފާނުގެ ގޮތަށް، އިބްރާހީމުގެފާނުގެ ތަޢުލީމަށް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ މަތިވެރި ޢަޤީދާ. އެހެންވީމަ، އިބްރާހީމުގެފާނު އެންމެ އައުލާވެގެންވާ ބަޔަކީ އަޅުގަނޑުމެން މުސްލިމުން. ދެން އޮތް ޕޮއިންޓަކީ، އިބްރާހީމުގެފާނުގެ ދަރިފަސްކޮޅުގަ ހަމައެކަނި ހިމެނެނީ ބަނޫ އިސްރާއީލުންނެއް ނޫން. މިބުނީ ޔަޢުޤޫބު، އިސްޙާޤުގެފާނާ ޔަޢުޤޫބުގެފާނުގެ ދަރިފަސްކޮޅުގެ މީހުންނެއް ނޫނޭ. އެކަލޭގެފާނުގެ ދޮށީ ދަރިކަލުން އިސްމާޢީލް ޢަލައިހިއްސަލާމް ނިސްބަތްވަނީ ކޮން ރަސޫލް ބޭކަލަކަށްތޯ، ނުވަތަ ކޮން ރަސޫލް ބޭކަލެއްތޯ އިސްމާޢީލުގެފާނަށް ނިސްބަތްވަނީ؟ ހަމައެކަނި އިސްމާޢީލުގެފާނުގެ ދަރިފަސްކޮޅުން ވަޑައިގެންނެވީ ޤުރައިޝް ވަންހާގެ ޢަދުނާނު ވަންހަޔަށް ނިސްބަތްވާ ހާޝިމް ވަންހާގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ، އެކަލޭގެފާނަށް ތަބާވެގެން މިއަދު ދުނިޔޭގަ ތިބި ބަޔަކީ އަޅުގަނޑުމެން މުސްލިމުން. އެހެންވީމަ، އެ ބިން އެއީ އިސްމާޢީލުގެފާނުގެ ދަރިފަސްކޮޅަށް ނުވަތަ އިބްރާހީމުގެފާނު ދަރިފަސްކޮޅަށް ލިބޭ ބިމެއް ވެއްޖިއްޔާ، އެކަން އެންމެ އައުލާވާނީ އަޅުގަނޑުމެން މުސްލިމުންނަށް. ދެން އޮތް ނުކުތާއަކީ، އެތަނުގަ ވަނީ އިބްރާހީމުގެފާނުގެ ދަރިފަސްކޮޅަށޭ. ސުވާލަކީ، މިއަދު ދުނިޔޭގަ ޔަހޫދީންގެ ގޮތުގަ އުޅޭ ހުރިހާ އެންމެނަކީ އެއީ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅަށް ނިސްބަތްވާ ބައެއްތޯ؟ މީ ވަރަށް މުހިއްމު ކަމެއް. ޔަހޫދީންގެ އެންސައިކްލޮޕީޑިއާގަ، މައުސޫޢަތުލް ޔަހޫދީ، އެ އެންސައިކްލޮޕީޑިއާގަ އެބައޮތް އެމީހުން އަމިއްލަޔަށް ލިޔެފަ، ބާބިލުގެ މީހުން ފަލަސްތީނުގެ ބިމަށް އަރާފަ، މަމްލަކަތުލް އިސްރާއީލް، ކިންގްޑަމް އޮފް އިސްރާއީލް އޭރު ނައްތާލި އިރު، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމުގެ 12 ދަރިންގެ ތެރެއިން 10 ދަރިފަސްކޮޅުގެ އެންމެން މަރާ ހުސްކުރިއޭ. ބާކީ ތިބި ޔަހޫޛާޔާ ބެންޔާމީނަށް ނިސްބަތްވާ ދަރިފަސްކޮޅުގެ މީހުން އެކަންޏޭ ތިބީ. އެހެންވީމަ، އޭގެ މާނަޔަކީ، މިއަދު ދުނިޔޭގަ ތިބިއްޔާ ތިބޭނީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމުގެ ދެ ދަރިކަލުން ކަމަށްވާ ޔަހޫޛާޔާ ބުންޔާމީނަށް ނިސްބަތްވާ މީހުން. ދެން އޮތް ނުކުތާއަކީ، އެމީހުން އެކަނި ހެއްޔޭ މިއަދު ޔަހޫދީން ގޮތުގަ ތިބީ؟ ނޫން. ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކުރި ފަދައިން، ރޫސީ ވިލާތުގަ މީލާދީން ނުވަވަނަ ގަރުނުގަ ވެރިކަން ކުރި ޚަޒަރްއޭ ކިޔުނު ބައެއް. އެބައިމީހުން ޔަހޫދީންގެ ދީނަށް ވަތްކަން، ޔަހޫދީންގެ އެންސައިކްލޮޕީޑިއާގަ ޔަހޫދީންގެ މުއައްރިޚުން ތާރީޚީ ޢިލްމުވެރިން އެބަހުރި ލިޔެފަ. އަދި އެމީހުން އެތައް ޒަމާނެއް ވަންދެން ވެރިކަން ކުރަމުން ރޫސީ ވިލާތުގަ ދަނިކޮށް، މިއަދު ރޫސީ ވިލާތުގަ ވެރިކަން ކުރަމުންދާ ރޫސީ ނުވަތަ ރަޝިއާ ދަރިކޮޅުގެ މީހުން އައިސް ޚަޒަރުގެ މީހުންގެ މައްޗަށް ގަދަވެގަތީ. މިބުނެވުނު ޚަޒަރުގެ މީހުނަކީ އަސްލު ތުރުކީ ދަރިކޮޅުގެ ބައެއް. އެހެންވީމަ އެމީހުން ރޫސީ ވިލާތަށް ވަދެ މޮސްކޯގަ އެމީހުންގެ ވެރިކަމެއް ގާއިމު ކުރުމަށް ފަހު، މި ޔަހޫދީ ދީނަށް ވަދެ ތިބި ތުރުކީ ދަރިކޮޅުގެ މީހުން ވިއްސި ވިހާލި ކޮށްލީމަ އެމީހުން ގޮސް ވަޒަންވެރިވީ ރޫމޭނިއާޔާ، ބަލްގޭރިއާޔާ، ޖޯޖިއާޔާ އަދި މިއަދުގެ އިސްތަންބޫލް ނުވަތަ ތުރުކީގެ މި ސަރަހައްދުތަކުގަ. އެތަންތަނުން އެންމެ ގިނައިން މީހުން ޔަހޫދީން 1948 ވަނަ އަހަރު ފަލަސްތީނުގެ ބިމަށް ގަދަވެގެން މީހުންގެ ތެރޭގަ އެންމެ ގިނަވާނީ މި ބުނެވުނު އިރުމަތީ ޔޫރަޕުން ދިޔަ މީހުން. ޔަހޫދީންގެ ފުރަތަމަ ބޮޑު ވަޒީރެއްގެ ގޮތުގަވެސް އައިސްފާވަނީ އަސްލު ރޫސީ ވިލާތަށް އުފަން މީހެއް. އެހެންވީމަ، މިކަންކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ މިއަދު ދުނިޔޭގަ ޔަހޫދީންގެ ގޮތުގަ ތިބި ހުރިހާ އެންމެނަކީ އެއީ ބަނޫ އިސްރާއީލް ނުވަތަ ޔަޢުޤޫބުގެފާނަށް ނިސްބަތްވާ ބައެއް ނޫންކަން. މިއަދު އެބަ ތިބި އިތިއޯޕިއާއަށް ނިސްބަތްވާ ޔަހޫދީން. އިތިއޯޕިއާއާ ޔަޢުޤޫބުގެފާނާ ކޮބާތޯ އޮތް ގުޅުމަކީ؟ އެހެންވީމަ މީ މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަ ހަގީގަތެއް، ތާރީހީ ހަގީގަތެއް. އެހެންވީމަ އެމީހުން އެކުރާ ދައުވާ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަނޫ އިސްރާއީލް ބާގާގެ މީހުންނަށް ދީފާވާ ބިމެއްގެ ގޮތުގަ ކުރާ ދައުވާ. އެ ދައުވާއަކީ އެއީ ބާޠިލް ދައުވާއެއްކަން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ. އަޅުގަނޑު ނިންމާލަމުން ވަރަށް މުހިއްމު ނުކުތާއެއް ފާހަގަކޮށްލާނަން. އެމީހުން މިއަދު ޔަހޫދީން ގަބޫލުކުރާ ގޮތުގަ އެމީހުންނަށް ހަމައެކަނި ލިބެން ވާނެ ބިމަކީ ފަލަސްތީނުގެ ބިމެއް ނޫން. މިސްރުގެ ބިން ވެސް، ތުރުކީގެ ބިން ވެސް، އިރާގުގެ ބިން ވެސް، ސޫރިޔާގެ ބިން ވެސް، ލުބުނާނުގެ ބިން ވެސް، އަދި ސައުދީ އަރަބިއްޔާގެ އެއްބައި ވެސް އެމީހުންނަށް ލިބެން ޖެހޭނެ. އެއީ އެބުނާ ނީލަ ކޯރުން ފުރާތު ކޯރާ ދެމެދުގައިވާ ޔަހޫދީންގެ ބޮޑު ދައުލަތަކީ. އެހެންވީމަ މިއަދު ޣައްޒާގެ މުޖާހިދުން ހަނގުރާމަ އެކުރަނީ ހަމައެކަނި ފަލަސްތީނުގެ ހައްގުގެ ނޫން، އަޅުގަނޑުމެން އެންމެންގެ ހައްގުގަ. އަޅުގަނޑުމެން މިއަދު ސަލާމަތުން މި ތިބެވެނީ އެތަނުގަ ފަލަސްތީނުގެ އާއްމު ރައްޔިތުން އެދައްކާ ހިތްވަރުގެ ސަބަބުން. އާދެ، މިހާ ހިސާބަށް އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ދެމިތިބުމަށް ވަރަށް މުހިއްމު ކަމެއް ދެންމެ ޝޭޚް މުޖްތަބާ އެ ފާހަގަކޮށްދެއްވި ގޮތަށް މީގެ ތާރީޚް އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔުމަކީ. އާދެ، ފަލަސްތީނުގެ ބިމަކީ އެތައް ގޮތަކުން މުސްލިމުންނާ ގުޅި ލާމެހިފައިވާ ބިމެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮއްސި. ހަމައެއާއެކުގައި މާތް ﷲ ބަރަކާތްލައްވާ މާތްކުރައްވާފައިވާ ބިމެއްކަމަށް އެންމެ ގިނަ ނަބީބޭކަލުން އުފަންވެ ވަޑައިގެން އަދި އެބޭކަލުންގެ ދިރިއުޅުއްވުން ބިނާކުރެއްވި ބިނާޔަކީ ވެސް ނުވަތަ ބިމަކީ ވެސް އެ ބިންކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮއްސި. އިބްރާހީމްގެފާނު، އިސްޙާޤުގެފާނު، ޔަޢުޤޫބުގެފާނު، ޔޫސުފްގެފާނު، ދާވޫދުގެފާނު، ސުލައިމާންގެފާނު، ދާނިޔަލް އެއީ ނަބީބޭކަލެއް، އަދި ޒަކަރިއްޔާގެފާނާ، މޫސާގެފާނާ، ހާރޫންގެފާނާ، ޔޫޝައު ބިން ނޫން އަދި އިސްމާޢީލްގެފާނުގެ އުފަން ބިމަކީ އަދި ދިރިއުޅުއްވި ބިމަކީ ވެސް ފަލަސްތީނުގެ މި މަތިވެރި ބިން. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ބިމާ މުސްލިމުންނާ ވަކިކުރެވޭނެ ގޮތެއް ނެތް. އަޅުގަނޑުމެން މިހާ ހިސާބުން ދެން ބަލާލާނަން ފަލަސްތީނު އަޅުވެތި ކުރެވުނީ ކިހިނެއްކަން އަދި ފަލަސްތީނު އަޅުގަނޑުމެންނަށް މުހިއްމުވަނީ ކީއްވެގެންކަން. އައްޝައިޚް އަޙްމަދު ސަމީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ފަލަސްތީނުގެ އެންމެ ކުރީގެ ތާރީޚުން ފެށިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މަޢުލޫމާތުތައް ލިބިގެން ހިނގައްޖެ. އަޅުގަނޑުމެންގެ ފޯރަމަށް ކަނޑައެޅިފައިވާ ވަގުތުގެ ވަރަށް ބޮޑު ބައެއް މިހާރު މިވަނީ ގޮއްސަ. އެހެންވީމަ، އަޅުގަނޑުގެ ބައި ހަމަ ވަރަށް މި ދެން ހުރި ބައިތަކަށް ވަގުތު ދިނުމުގެ ގޮތުން ތަންކޮޅެއް ކުރުކޮށް ގެންދާނެ އިންޝާﷲ. އަޅުގަނޑު މިތާނގަ ބަލާލާނީ ފަލަސްތީނުގެ ބިމަށް މިހާރު މި ވެރިވެގެން އުޅޭ ޒައިނިސްޓު ނުވަތަ ޞަހްޔޫނީ، އެމީހުން މިތަނަށް ވެރިވެގެން ގޮތާ ބެހޭ ގޮތުން. އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކަ، އަޅުގަނޑުމެން ޢަޤީދާ ގޮތުން ގަބޫލުކުރަން ޖެހޭ ގަބޫލުކުރުމެއް، ފަލަސްޠީނުގެ ބިމުގަ އިސްރާއީލް ކިޔާ ދައުލަތެއް އުފައްދާފައި އޮތުން އެއީ ފަރަންޖީން، ކާފަރުން، ޔަހޫދީން، ނަޞާރާއިން އުފައްދާފައިވާ ބާޠިލު، ނަހަލާލު ދައުލަތެއް. އެ ބިމާ އެއްވެސް ވަރަކަށް ގުޅުމެއް ނެތް ބަޔަކު ބޭރުގަ އުފައްދާގެން ގެނެސް އިންދާފައިވާ އެއްޗެއް. ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ފަލަސްޠީނުގެ މައްސަލާގަ އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަވާ ވާހަކަޔަކީ، އެ ފަލަސްޠީނުގެ، ފަލަސްޠީނަށް ޔަހޫދީން މިއަދު މިދޭ ހަމަލާތަކުގެ ސީދާ އަސަރު މިދެންނެވީ އަޅުގަނޑުމެންގެ ބޮލަކަށް އުންޑައެއް ވަޒަނެއް ނުފޯރާ. އެހެންނަމަވެސް، ފަލަސްޠީނުގެ މައްސަލާގަ ޔަހޫދީން ފޮނުވަން ބޭނުންވާ، އެންމެ ދުރަށް ފޮނުވަން ބޭނުންވާ ހަމަލާއަކީ، އެންމެ ދުރަށް އަމާޒުކުރާ ހަމަލާއަކީ، އަޅުގަނޑުމެން އިސްލާމުންގެ ހިތްތަކަށް ވައްދަން ބޭނުންވާ ފަލަސްޠީނާ އިސްލާމުންނާ ގުޅުމެއް ނެތްކަމުގެ ވާހަކާގެ ހަމަލާތައް. ބޮޑުވަމުން އަންނަ އަޅުގަނޑުމެންގެ ޒުވާން ޖީލަށް އެ ފަލަސްޠީނަކީ އިސްލާމުންގެ ހައްގު އެއްތަނެއް ނޫންކަން، އެއީ ހަމައެކަނި އެތާނގަ ދިރިއުޅޭ ބައެއްގެ، ޔަހޫދީންގެ ހައްގު އެއް ތަނެއް ގޮތުގަ ދައްކާދިނުމުގެ ހަމަލާއަކީ ނުވަތަ ފިކުރީ ހަނގުރާމައަކީ މީ މިއަދު ކުރަމުންދާ އެންމެ ބޮޑު ހަނގުރާމައެއް. އެހެން މިއަދު އަޅުގަނޑުމެން ފަލަސްޠީނުގެ ހައްގުގަ ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ފަލަސްޠީނުގެ ތާރީޚު، ފަލަސްޠީނަކީ އަޅުގަނޑުމެންގެ އުއްމަތުގެ ތަނެއްކަން، އުއްމަތާ ގުޅުންހުރި ތަނެއްކަން، އެއީ ހަމައެކަނި ފަލަސްޠީނުގަ ދިރިއުޅޭ މީހުންގެ ތަނެއް، އެމީހުންނާ ގުޅުންހުރި ކަމެއް ނޫންކަން އަޅުގަނޑުމެން ހުރިހާ އެންމެން ގަބޫލު ކުރުން. އެއީ އަޅުގަނޑުމެން މި ފޯރަމްތަކު މި ކިޔާދޭ ވާހަކައެއް. މި ކޮންމެ ވަގުތެއްގަ އަޅުގަނޑު މި ބަޔާންކޮށްދެނީ އަޅުގަނޑުމެން ޢަޤީދާޔާ އެތަނާ ހުރި ގުޅުމުގެ ވާހަކަ. އެ އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭނެ އަބަދުވެސް. ކިޔާދޭން ޖެހޭނެ އަބަދުވެސް. އެންމެ ކުރީގަ އެކަން އެހެން އޮވެފަ ވަކި ހިސާބަކުން ފެށިގެން ފަލަސްޠީނާ އިޒްރޭލުގެ މައްސަލައަކީ އެއީ ޢަރަބީންނާ އިޒްރޭލާ ގުޅުންހުރި މައްސަލަތަކަށް ޢަރަބި އިޒްރޭލު މި ހިސާބަށް މިކަން ބައެއް މީހުން ދައްކަން ބޭނުންވި. އެހެންވެސް ފަހަރެއްގެ އެހެނެއް ނޫން. އެއީ އިސްލާމީ އުއްމަތާ ގުޅުންހުރި، އަޅުގަނޑުމެން ޢަޤީދާ ގުޅުންހުރި، ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންނާ ގުޅުންހުރި، އަޅުގަނޑުމެންގެ މުޤައްދަސާތަކާ ގުޅުންހުރި، އަޅުގަނޑުމެންގެ އީމާންކަމާ ގުޅިފާ ވާހަކައެއް ފަލަސްޠީނުގެ ވާހަކައެއް. އެހެންވީމަ، އެ ޢަޤީދާ އަޅުގަނޑުމެން އަބަދުވެސް ޤަބޫލު ކުރަން ޖެހޭ. އެންމެ ފުރަތަމަ ފަލަސްޠީނަށް މި ވެރިވެގެން ޔަހޫދީން ނުވަތަ ޒައިނިސްޓުން ޝޭޚް މުޖްތަބާ ފާހަގަކުރެއްވިހެން، އަސްލު ހަގީގަތުގަ އެމީހުން މިތަނުގަ މި ވަޒަންވެރި ކުރި ބޭނުމަކީ، މިއަދު އަޅުގަނޑުމެންނަށް މެދުއިރުމަތީ ގައުމުތަކަށް ބަލާލާފިޔާ ފެންނާނެ، މެދުއިރުމަތީ ގައުމުތަކަކީ އިސްލާމީ ޤައުމުތައް. އެ ގައުމުތަކުގައި ތިބި އެއް ޢަޤީދާއެއްގެ، އެއް ފޮތަކަށް އީމާންވާ، އެއް ރަސޫލަކަށް އީމާންވާ، އިސްލާމީ ބިންތަކެއް އޮތް ސަރަހައްދެއް މެދުއިރުމައްޗަކީ. އެހެންވީމަ މެދުއިރުމަތި މި ދުނިޔޭގެ ގައުމުތައް އިސްތިޢުމާރުކޮށްގެން، އަޅުވެތިކޮށްގެން، އިނގިރޭސިންނާ، ފްރާންސް މީހުންނާ، އިޓަލީ ވިލާތު މީހުންނާ، މި ހުރިހާ އެންމެން މި ސަރަހައްދުގަ މި ހިންގި ހުރިހާ ޖަރީމާތައް ނިންމާފަ، މި ސަރަހައްދުން ފައިބައިގެން އެބައިމީހުން ދިޔާމަ ވާނެ ގޮތަކީ، މިތަނުގަ އިސްލާމީ ވަރަށް ވަރުގަދަ ބާރެއް އުފެދިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންގެ ވަސް، އެމީހުންގެ ބާރު، އެމީހުންގެ އަނިޔާވެރިކަން މި ބިންމަތިން ފުހެވިގެން ދާނެ. އެމެރިކާގެ ބާރު ނެތިގެން ދާނެ. އަދި އެނޫން ވެސް ދުނިޔޭގަ އުފެދިފަހުރި ބޮޑެތި ބާރުތަކުގެ ކުރިމަތީގަ އިސްލާމީ އުއްމަތް އަލުން ޖަމާވާނެ. އިސްލާމުންނަކީ އެއްވެސް ޒަމާނެއް، އަޅުގަނޑުމެންނަށް ފެންނާނެ، އެއްވެސް ޒަމާނެއްގަ އަޅުވެތިކަމަށް ބޯލެނބުނު ބައެއް ނޫން. އަޅުގަނޑުމެން މިހާރު މިދައްކަނީ ފަލަސްޠީނުގަ 75 އަހަރުގެ އަޅުވެތިކަމުގެ ވާހަކަ މިދައްކަނީ. ބައްލަވާ، 75 އަހަރު އަދި އެއްވަރު ދިގުވިކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ނަޞާރާއިންނާ ޞަލީބީ ހަނގުރާމަ ކުރި 200 އަހަރަށްފަހުގަ އިސްލާމީ ޤައުމުތައް މިނިވަންވި. 200 އަހަރަށްފަހުގަ. އޭރު ނުބުނާނެ، ޞަލީބީންގެ އިސްތިޢުމާރީ ބާރުތައް އަޅުގަނޑުމެންގެ ބިންތަކުން ފައިބާނެއެކޭ، އެމީހުން ބޭލޭނެއެކޭ. ކާކުތޯ ބުނާނީ ދިވެހިރާއްޖޭން ޕޯޗުގީޒުން ބޭލުވޭނޭ؟ ކަނޑުގެ ބާސް، އަސްކަރީ ހުރިހާ ބާރުތަކެއް ލިބިފާ ހުރި ބޮޑެތި ބޮޑެތި ދައުލަތްތައް އަޅުގަނޑުމެން އިސްލާމުންގެ މަދު މީސްކޮޅު ކުރިމަތީގަ ކުރުކަކޫ ޖަހާ މިތަންތަނުން ވަނީ ނެރެލައިފަ. ހިންދު ކަރާގަ އުފެދުނު ޖިހާދީ ހަރަކާތްތައް ތެރެއިން އެ ޤައުމުތައް ވަނީ ބޭރުކުރެވިފަ. ދުނިޔޭގެ ހުރިހާ އިސްލާމީ ޤައުމުތައް ބެލިޔަސް، ސައުދީ އަރަބިއްޔާ، އަފްޣާނިސްތާނު ފިޔަވާ ހުރިހާ ޤައުމެއް އިސްތިޢުމާރު ކުރެވުނު. ހުރިހާ ޤައުމެއް. އެންމެ ފަހުން އަފްޣާނިސްތާނު ވެސް އެމެރިކާ މީހުން އެރީ. އަރާ އެތަން ވެސް އަޅުވެތި ކުރި. އެކަމް މިއަދު ﷲގެ ރަޙްމަތުން އެ ދަރަޖާގަ އެމީހުން ބާރުވެރިކަމާ ތިއްބަށްފަހުގަ އެމީހުން އެ ޤައުމުތަކުން ފައިބަން ޖެހުނު. ފައިބައިން ގޮސް އެމީހުންގެ ޤައުމުތަކުގަ އިސްލާމުންނަށް އެ ޤައުމުތަކުގަ ކޮންމެސް ވަރެއްގެ މިނިވަންކަމެއް ލިބި، އެ ޤައުމުތަކުގަ އެމީހުން ހެލިފެލިވާން އެއްކޮށް ދޫކޮށްލީމަ ވާގޮތަކީ އިސްލާމީ އުއްމަތަކީ ކޮންމެ ތާކު ތިއްބަސް އެއް ޢަޤީދާގެ ބައެއް. އެމީހުން އަލިފްދާލު އުފައްދާގެން އަލިފްދާލުގެ ޗާޓަރުގެ ތެރެއިން އިސްލާމީ ގައުމުތައް ފަޅާ ކުދިކޮށް ކޮންމެ ދެ ގައުމެއްގެ ދޭތެރޭގަ ސަރަހައްދީ ރޮނގެއް ކުރަހާ، ކޮންމެ ގައުމަކަށް ގާނޫނު އަސާސީއެއް ހަދާ، ކޮންމެ ގައުމަކަށް ދިދައެއް ހަދާ، ކޮންމެ ގައުމަކަށް ގައުމީ ވަކި ޝިޢާރެއް ހަދާ، ކޮންމެ ގައުމެއްގެ ވަޠަނިއްޔަތު އަމިއްލައަށް ނެރެ، އެ ގައުމެއްގެ ގައުމީ ވަންތަކަން ދިރުވާގެން އެއް ގައުމު އަނެއް ގައުމާ ޖައްސާގެން އުޅިކަމުގަ ވީނަމަވެސް، އިސްލާމީ އުއްމަތް އޭގެ އަސްލު ހަގީގަތަށް ރުޖޫޢަވާން ފަށާފިކަމުގަ ވާނަމަ، އިސްލާމީ އުއްމަތުގެ އެއް ޤައުމު އަނެއް ޤައުމަކީ ދޭތެރޭގަ އޮންނަ ސަރަހައްދީ ރޮނގަކަށް ހިފެހެއްޓޭނެ އެއްޗެއް ނޫން. އީމާންކަމާ ތައުޙީދުގެ މަތިވެރި ޢަޤީދާއަކީ އެއްވެސް ރޮނގަކަށް ހިފެހެއްޓޭނެ އެއްޗެއް ނޫން. އެ ޢަޤީދާ ހުރަސް ކުރާނެ ދުނިޔޭގެ ކޮންމެ ކަންކޮޅަކަށްވެސް. ﷲގެ ފޮތުގެ ޙުކުމް އެ ފޮތަށް ބޯލަނބާ މީހުން، އެ ފޮތަށް ނަޞްރު ދޭ މީހުން، އެ ފޮތުގެ އަހުލުވެރިންނަކީ އެއްވެސް ޙާލެއްގަ މިދެންނެވި އެއްވެސް އެއްޗަކަށް ހުއްޓުވޭނެ ބައެއް ނޫން. އެހެންވީމަ މިއަދު އެކި ޤައުމުތައް ހަދާގެން އެ ޤައުމުތަކުގެ ތެރޭގަ މީހުން ހިފަހައްޓާގެން ތާށިކޮށްގެން އެމީހުން މި ނުފޫޒު މި ހިންގަނީ. އެހެން ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ފަލަސްޠީނުގެ ބިމުގަ ޔަހޫދީ ދައުލަތެއް ހަދާފަ އޮތީ، އެމީހުން ބޭނުންވާ މަސްލަހަތުތަކެއް މި ސަރަހައްދުގަ ހިފެހެއްޓުމަށްޓަކާ. އެމެރިކާއިން ބޭނުންވާ، އިނގިރޭސިވިލާތުން ބޭނުންވާ މަސްލަހަތުތަކެއް މި ސަރަހައްދުގަ ހިފަހައްޓާގެން، އެއް ގައުމު އަނެއް ގައުމުތަކާ ޖައްސާ، އެ ޤައުމުތައް އިޤްތިޞާދު ހަލާކުކޮށް ޚަރާބުކޮށް ބަލަ މިއަދުވެސް އިޒްރޭލުގެ މި އަނިޔާވެރި ދައުލަތަކީ އަޅުގަނޑުމެން މުޅި އުއްމަތަށް އަދި ކޮބާތޯ މުޅި އިންސާނިއްޔަތަށް ޖެހިފައިވާ ކެންސަރެއް އެއީ. ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ އަނިޔާވެރިކަމެއް އޮތިއްޔާ، ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ނޭއްގާނިކަމެއް އޮތިއްޔާ، ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ފަސާދައެއް އޮތިއްޔާ، އޭގެ ފަހަތުގަ ވަނީ ޒައިނިސްޓުން. ދުނިޔޭގެ އެންމެ ނުރައްކާތެރި ޖަމާޢަތަކީ މާސޫނީ ހަރަކާތް. މާސޫނީ ހަރަކާތަކީ ދުނިޔެ ހިނގާ ހުރިހާ ފަސާދައެއްގެ އަސާސެއް. އެއީ ދީނެއް މިއްލަތެއް ޤަބޫލުކުރާ ބައެއް ނޫން. އެމީހުން ޔަހޫދީ ދައުލަތް ނަގައިން ކިހިލި ޖަހައިގެން މިއުޅެނީ. އެހެންވެ މަޤްޞަދަކީ އިސްލާމީ އުއްމަތް ބަލިކުރުން. އިސްލާމީ އުއްމަތުގެ ތެރޭގަ މި އިންދާގެން މިތަނަށް އެމީހުން ނުފޫޒު ފޯރުން. ބަލަ މިއަދުވެސް އަޅުގަނޑުމެން ފެންނާނެ އިސްލާމީ ޤައުމުތަކުގެ ތެރޭގަ ރުޅިވެރިކަމާ، ޢަދާވާތްތެރިކަމާ، ނަފްރަތާ، ބައިބައިވުން މި އުފެދުމުގެ އަސްލު ހަގީގަތަކީ މިތާނގަ މި ޔަހޫދީ ދައުލަތް. އެހެން އަޅުގަނޑު މިތާ މި ހިއްސާކޮށްލަނީ ހަމަ މި މީހުންގެ މަކަރުވެރި ރޭވުން މިކަން ކޮށްފަ އެއްގޮތް. މީ ބަޔަކު ސީދާ ރާވައިގެން ހިންގާފަ ބޮޑު ޖަރީމާއެއް. ދުނިޔޭގެ ބޮޑެތި ބާރުތަކުން އަދި ޚާއްޞަކޮށް އަލިފްދާލުގެ ޗާޓަރުގެ ތެރެއިން ދުނިޔޭގެ ހިންގާފަ ވަރަށް ބޮޑު ޖަރީމާއެއް މީ. އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑުމެން ސްކޫލުގަ ކިޔެވި ދުވަސްވަރުގަ އަޅުގަނޑުމެންނަށް ކިޔަވައިދޭ އިޖްތިމާޢީ ޢިލްމު ކިޔާ މާއްދާއެއް. އިނގޭތޯ؟ އިޖްތިމާޢީ ޢިލްމު ކިޔާ މާއްދާ ކިޔަވައިގެން އަޅުގަނޑުމެން ނިކުތީމަ، ދުނިޔޭގެ ހުރިހާ ޞުލްޙަޔަކާ، އިންސާނީ ޙައްޤުތަކާ، ދުނިޔޭގެ ހުރިހާ ކަމެއް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް ޙަވާލުކުރެވިފައިވާ ބަޔަކީ އަލިފްދާލު ކަމަށް މިވަނީ. މި ޢަޤީދާ އަޅުގަނޑުމެން ދަރިންނަށް ކިޔަވައިދިނީ. އަޅުގަނޑުމެން ސްކޫލްތަކުން ނިކުމެގެން އައިސް އަޅުގަނޑުމެން އަމިއްލަ ދުނިޔެ ލޯހުޅުވިގެން، އަމިއްލަ ފޮތްފަށް ބަލަން ފެށީމަ މި އެނގުނީ މީކަން މި ހުރިހާ ނުބައެކޭ. ރާވައިގެން އިސްލާމީ ދައުލަތްތައް ހަލާކުކުރަން ހިންގާފަ ހުރި ބޮޑެތި ޖަރީމާތައް މީ. 1917ގަ އަޅުގަނޑު މީ ކުރިން ވެސް ތާރީޚަށް ދެވިދާނެ. އެހެންނަމަވެސް، މި ހިސާބުން އަޅުގަނޑު ފަށާނެ. އެއީ 1799 ހިސާބުގަ ނަޕޯލިއަން ފްރާންސްގެ އަސްލު މި އަސްކަރީ މީހެއް އޭނަޔަކީ، ފްރާންސްގެ ކޮމާންޑަރެއް ވެރިއެއް. އޭނާ އެންމެ ފުރަތަމައިން ފަލަސްޠީނުގަ ޔަހޫދީ ދައުލަތެއް ޤާއިމު ކުރުމުގެ ވިސްނުން ފާޅުކުރި. އަދި އެ ވިސްނުން ދުނިޔޭގެ ނޫސްތަކަށް އަރާ، އެ ފިކުރު ފެތުރުމަށްޓަކާ މަސައްކަތް ކުރެވި، މީހުންނަށް އެކަމަށް ގޮވާލެވި، ޔަހޫދީ އެކަމަށް ޝައުޤުވެރިކުރުމުގެ ހަރަކާތްތައް ހިންގާ ނަޕޯލިއަން ނިމިގެން ދިޔައީ، އޭނާ ބަލިވެގެން ދިޔައީ އެ ފިކުރު ޢަމަލީ މައިދާނަށް ނައިސް. އެހެންވެސް ދޭތެރެއަކުން އެ ތިލަވެފަ، އަނެއްކާވެސް ފަނޑުވެފަ މިހެން އެ މަސައްކަތް ދިޔައީ. އެއަށްފަހުގަ ދެން 1896ގަ ހިޓްޒަލް މި އަސްލު ޔަހޫދީ މިހާރުގެ މި ޒަޔަނިސްޓް ފިކުރުގެ ބާނީ ޝޭޚް މުޖްތަބާ ފާހަގަކުރެއްވި އެ ޔަހޫދީ ދައުލަތުގެ ފިކުރު އުފައްދާ އެ ނަމުގަ ފޮތް ލިޔެ މިގޮތަށް މި މަސައްކަތް ކުރަމުން ކުރަމުން އައިސް 1917ގަ އިނގިރޭސި ބޮޑުވަޒީރު އެއީ ބެލްފޯ މީނަ މި ވައުދުވަނީ ފަލަސްތީނުގަ އެމީހުންގެ ވަޠަނީ ވެރިކަމެއް، ފަލަސްތީނުގެ ޔަހޫދީންގެ ވަޠަނީ ވެރިކަމެއް ޤާއިމުކުރުން. އެ މިކިޔަނީ ބެލްފޯ ޑިކްލަރޭޝަން މަޝްހޫރު. އެހެން އަޅުގަނޑު ދެންނެވީ މީގެ ބޭނުމަކީ މި މީހުން މިތާނގަ އިސްލާމީ ޤައުމުތަކު ތެރޭގަ މި ބޭނުންވާ ނުފޫޒުތައް ފޯރުކުރުމަށްޓަކާ ހިންގާ ޖަރީމާއެއް ގޮތުގަ. އެއަށްފަހުގަ 1922ގަ އިނގިރޭސިން މި ސަރަހައްދުގަ މި ޤައުމުތައް އަޅުވެތިކޮށް މިތިބީ. ދުނިޔޭގެ އެންމެ ގިނަ އިސްލާމީ ޤައުމުތައް އަޅުވެތި ޤައުމަކީ އިނގިރޭސި. އެހެންވީމަ، މި ޔަހޫދީގެ ދައުލަތެއް އިސްލާމީ މުޖްތަމަޢުތެރޭ ޤާއިމު ކުރާކަމަށް ވެއްޖާ އެންމެ ފުރަތަމަ އަންނަ ވާހަކަ ދައްކަން މިޖެހެނީ އިނގިރޭސިންނަށް. އެއީ މީހުން ގައްދަރުގަ ހުރި ޤައުމުތައް. އެހެންވީމަ، އެމީހުން މި ވައުދުވަނީ ފަލަސްތީނުގަ ޔަހޫދީ ދައުލަތެއް ޤާއިމު ކުރަން. މި ދައުލަތް ޤާއިމު ކުރުމުގެ މަޝްވަރާތައް ތެރެއިން އެކަމަށް ހުރިހާ ގޮތެއް ފަހިކުރެވިގެން ގޮސް، 1922 ވަނަ އަހަރުގަ ފަލަސްތީނުގަ ހިންގަން އެމީހުން އަމިއްލަ އެކުލަވާލި ގާނޫނު އަސާސީ. ކޮންމެ ގައުމަކަށް ގާނޫނު އަސާސީން ހަދާގެން އެމީހުން އަމިއްލަ އެ ގައުމެއް ތަޞައްވުރު މި ކުރަނީ. މި ގާނޫނު އަސާސީގަ ފަލަސްތީނުގަ ޔަހޫދީން ވަޒަންވެރި ކުރެވޭ މާއްދާއެއް މި އެކުލަވާލަނީ. ބައްލަވާ، ގައުމެއް، އެ ގައުމެއްގެ އިސްތިޤްލާލަށް، އެ ގައުމެއްގެ އަސާސީ ހައްގުތަކާ ކުރިއަށްދާން އެކުލަވާލާ އެއްޗެއް ގާނޫނު އަސާސީ. އޭގަ މި އެކުލަވާލަނީ، އޭގަ މި ލިޔަނީ، ބޭރުން އައިސް މިތާނގަ މީހުން ވަޒަންވެރި ކުރެވޭ ވާހަކަ. އެހެން މިވެސް ފެންނާނެ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ވަރަށް ރީތިކޮށް ހުރިހާމެސް ދައްކާނީ. މިހާރު އިޒްރޭލް މީހުން މި ޔަހޫދީ ދައުލަތު މީހުން މިއަދު ބުނާ ވާހަކަޔަކީ، ތިމަންނަމެންނަކީ މެދުއިރުމަތީގަ އޮތް ހަމައެކަނި ޑިމޮކްރެޓިކް ގައުމެއް. އެއީ ޝަރަފަކީ. ދެން ނެތޭ ޑިމޮކްރަސީ އޮތް ގައުމެއް. އެހެން ޑިމޮކްރަސީ އޮތް ގައުމެއްވީމަ އެއީ އެންމެ ޝަރަފަކީ. އެކަމަށް ބައްލަވާ. އެމީހުން ބުނަނީ ޑިމޮކްރަސީގެ އެންމެ ވަރުގަދަ ބާރަކީ ރައްޔިތުންނޭ. ގައުމަށް ބޭރުން ބަޔަކު އަރާ، އެ ގައުމެއްގެ ރައްޔިތުންގެ އެއްވެސް ބަހެއް ނެތި، އެ ގައުމުގެ ރައްޔިތުންނާ ދެކޮޅަށް އެ ގައުމުގަ އުފައްދާފައި ޑިމޮކްރަސީގެ ވާހަކަ ދައްކަނީ. ކަމަށް ބައްލަވާ، އަޅުގަނޑުމެން ސިކުނޑިއަށް މި ވައްދާ ގޮތް. ފަލަސްތީނުގެ ރައްޔިތުން ފަލަސްތީނުން ބޭރުކޮށް، ފަލަސްތީނު މީހަކަށް ފަލަސްތީނު ވެރިކަމަށް ކުރިމައްޗަށް ނުލެވޭ. އެ ހުރިހާ ހައްގަކުން މަހުރޫމު ކުރެވިފަ، އެ ގައުމުގަ ބޭރުން އަރާތީ ބަޔަކު އުފެއްދި ދައުލަތް އެއީ ޑިމޮކްރެޓިކް ދައުލަތަކަށް މިވަނީ. ކިހާ މޮޅު. އެހެންވީމަ، 1922ގަ މި ގާނޫނު އަސާސީ މިގޮތަށް އެކުލަވާލައިގެން މި މާއްދާ ލީމަ ވާގޮތަކީ، އެހިސާބުން ފެށިގެން އެތެރޭގަ ފަލަސްތީނުގެ ރައްޔިތުން އެކަމާ ދެކޮޅު ހަދަން ފެށި. އެއާ އެކުގަ ފަލަސްތީނުގަ މި ބޭރުން މީހުން ހިޖުރަ ކުރުމާ ދެކޮޅަށް އެކި އެކި ހަރަކާތްތައް ހިނގާ، ހަމަނުޖެހުން ހިނގާ، ތަޅާފޮޅުން ހިނގާ، މި ހިނގާދިޔަ ކަންތައް ތެރޭ 1929 ވަނަ އަހަރުގަ 200 ޔަހޫދީން މަރުވެ، އަދި ފަލަސްތީނުގެ 166 ރައްޔިތުން ޝަހީދުވެގެން ދިޔަ، ފަލަސްތީނަށް ބޭރުން ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ މަސައްކަތް ފެށި ހިސާބުން ފެށިގެން. މީކީ މިއަދުގެ މައްސަލައެއް ނޫން. މާ ކުރީގަ، މާ ކުރިން ފެށިގެން ވެސް ފަލަސްތީނުގެ ރައްޔިތުން ވަނީ މި ޖިހާދު ފަށާފަ. އަބަދުވެސް އެމީހުން އެދަނީ މިކަމަށް މަސައްކަތް ކުރަން. އެފަހުގަ 1930ގަ މައްސަލަ ބޮޑުވީމަ އަބަދުވެސް މި ވަންނަނީ އަލިފުދާލު މީހުން. އެއީ ކަމަކީ ރާވާފައި ޕްލޭނެއް. ކޮންމެ ތަނެއް ގަޑުބަޑުވާން ފެށީމަ، އެ ގަޑުބަޑޭ މިދެންނެވީ ތިމަންނަމެން ދޫކޮށްލާގެން ތިބެފިއްޔާމު، މުސްލިމުން ބާރުގަދަވެ، އެމީހުން ދާދި މިދާކެއް ދުވަހު ވިހާގެން އަދި ގާތުން ކިރުދެމުން ދިޔަ ކުއްޖަކު ވަރަށް އަވަހަށް މަރާލަފާނެ ކަމުގެ އިހުސާސް އައިމާ މި ހަދާ ގޮތަކީ އަވަހަށް އަލިފުދާލު ވަދެ މިކަން ހައްލުކުރަން. އެހެން އަލިފުދާލު މީހުން މި ކަނޑައެޅި. އެހެންވީމަ މިހާރު ދެން މި ވާންޖެހޭ ގޮތަކީ މި ޔަހޫދީން ފަލަސްތީނުގެ ވަޒަންވެރި ކުރޭ ވަކި ރޭޓެކޭ ދެން ހަދަންވީ. މާ ގިނައިން މީހުން އަންނަން ފެށީމަ ގޯސްވަނީ. ހަމަ ކޮންމެސް ވަރެއްގެ ހިފޭއްޓުމަށް އެބަޖެހިގެން. އެހެން ވަކި މިންވަރެކޭ ފަލަސްތީނުގެ ވަޒަންވެރި ކުރެވޭނީ ޔަހޫދީންގެ. އެހެން އެގޮތަށް ގަވާއިދު ހަދާގެން 1930ގަ މި އުސޫލު އެކުލަވާލި. ދެން ހަމަ އެއާއެކުގަ 1935ގަ ފަލަސްތީނުގަ ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ ސިޔާސަތާ ދެކޮޅަށް، ބޭރު ގައުމުތަކުން ގެނައި ޔަހޫދީން ވަޒަންވެރި ކުރުމުގެ ސިޔާސަތާ ދެކޮޅަށް، ޖިހާދު ކުރުމަށްޓަކާ ނިކުމެވަޑައިގެން އައްޝޭޚް އަލްމުޖާހިދް ޢިއްޒުއްދީން އަލްޤައްސާމް ރަޙިމަހުﷲ ޝަހީދު ކޮށްލެވުނު. މިއޮތް ތިބޭފުޅުންނަށް ޣައްޒާގެ މި ހަނގުރާމައިގެ ތެރޭގަ މިއިވޭ އަލްޤައްސާމް ބްރިގޭޑިއާގެ ވާހަކަޔަކީ މި ނަމަށް ނިސްބަތް ކުރެވިފައިވާ ނަމެއް، ޢިއްޒުއްދީން އަލްޤައްސާމް. 1935ގަ. 1935ގަ ނިކުމެ ޔަހޫދީންނާ ކުރިމަތިލި، ޔަހޫދީން އެކަންޏެއް ނޫން، އިނގިރޭސިންނާ ކުރިމަތިލި. އޭރު އިނގިރޭސިން އަޅުވެތިކަން އެތާ އޮތީ. އިނގިރޭސި އަސްކަރިއްޔާ ކުރިމަތިލާގެން އެބޭފުޅާ ޝަހީދު ކޮށްލެވުނު. އެއާ އެކުގަ ފަލަސްތީނުގެ ރައްޔިތުންގެ ސައުރާއެއް، ބަސްނޭހުމެއް، ވަރުގަދަ އިދިކޮޅު ހަރަކާތެއް ފަލަސްތީނު ތެރޭގަ އިނގިރޭސި ސިފައިންނާ ދެކޮޅަށް އިޢްލާނު ކުރެވުނު މި ޝަހީދު ކޮށްލެވުނު ހާދިސާއާ ގުޅިގެން. އެހެންމަ އެ ފެށުން ހިސާބުން ފެށިގެން ވެސް ޔަހޫދީން ހިޖުރަ ކުރުމާ، ޔަހޫދީން ވަޒަންވެރި ކުރުމާ ދެކޮޅަށް އެކި ޒަމާންތަކުގަ އެ ފަލަސްތީނުގެ ރައްޔިތުން ދިޔައީ މަސައްކަތް ކުރަމުން. މިހާރު މި ފެންނަނީ 1920ން ފެށިގެން 1940 އަހަރަކަށް ފަލަސްތީނަށް ބޭރުން، ފަލަސްތީނާ އެއްވެސް ގުޅުމެއް ނެތް ޔަހޫދީން އެތެރެކުރެވިފަ ހުރި ބައެއް ހިސާބުތައް، ތަފާތު ހިސާބުތައް. މިއަދު ބައްލަވާ، މިއަދު ފަލަސްތީނުގަ މިއަދު ހަނގުރާމަ ކުރާ އަސްކަރީގެ މީހުންނަކަށް ނުބުނެވޭނެ ތިމަންނަގެ އެމީހުންގެ އިސް ކުރީގެ ޖެނެރޭޝަން، އެމީހުންގެ ބައްޕަމެން، އޭގެ މާނައަކީ 70 އަހަރު، 80 އަހަރު ވެފަ ތިބި އެއްވެސް މީހަކަށް ނުބުނެވޭނެ ތިމަންނަ އުފަންވީ މިތާކުއޭ. އެހެން ނުބުނެވޭނެ. އެއީ އެންމެންނަކީ ބޭރުން އައިސް ތިބި މީހުން. ރަނގަޅު މިއަދު އުޅޭ ޅަޖީލު މީހުންނަކީ އެތާ އުފަންވި މީހުން. އެހެންނަސް އެމީހުންގެ ބައްޕަމެންނަކީ، އެމީހުން ކާފަމެންނަކީ ފަލަސްތީނު ބިމުގަ އުފަންވި މީހުންނެއް ނޫން. އެއީ ބޭރުން އަރާ ތިބި މީހުން. އެއީ ބޭރުން އަރާ ތިބެގެން މި ޖަރީމާ މި ހިންގަނީ. 1881ން 1903އަކަށް 2500 ޔަހޫދީން ވަޒަންވެރި ކުރޭ. ވަޒަންވެރި މި ކުރަނީ ބޭރުން މީހުން ގެނެސްގެން ގެދޮރާ އެއްޗެހި ދީފަ ހަމަ ހުރިހާ ކަމެއް ތަރުތީބު ކުރެވިފަ. ނޫނީ މުސްލިމުން ގެދޮރުން މުސްލިމުން ނެރެފަ އެ ގެތަކުގަ ވަޒަންވެރި މި ކުރެވެނީ. އެމީހުން ބޭރުން އަންނައިރުވެސް އެނގޭނެ އަހަރުމެން ބިން ނޫންކަން މީ. އެމީހުން މުސްލިމުން ގެތަކަށް ވައްދާ އެތާނގަ ބޭތިއްބިމަސް އެނގޭނެ އަހަރުމެން ގެދޮރެއް ނޫންކަން މީ ތާ ބައިތިއްބާފަ ދާރުގަ މީ. ވަންނަ މީހުންނަސް އެނގޭނެ. 1904ކުން މި 1918ން 85,000 ޔަހޫދީން ވަޒަންވެރި ކުރެވިފަ ވެއީ ރަޝިޔާ އަދި ރޫމޭނިޔާ އެހެނިހެން ގައުމުތަކުން. 1919ން 1923އަށް 35,000 އަދި 1924ން 1932އަށް 89,000، 1933ކުން 1939އަކަށް 215,000 ޔަހޫދީން ބޭރުން ވަޒަންވެރި ކުރެވިފަވޭ. އަދި 1940ން 1948އަކަށް އެއީ އިޒްރޭލުގެ މި ދައުލަތް މިތާނގަ ރަސްމީކޮށް އިޢުލާނުކުރުނު އަހަރާ ހަމަޔަށް ދިޔައިރުގަ އެ އަހަރުވެސް އެބައިން 118,300 ޔަހޫދީން އެތާނގަ ވަޒަންވެރި ކުރެވިފަ. އެހެން އެތައް މިލިއަން މީހުންނެއް ބޭރުން ވަޒަންވެރި ކުރެވިގެން މި ދައުލަތް މިތާނގަ އުފައްދާގެން ތިމަންނަމެންގެ ފަސްގަނޑު ކަމަށް ދައްކާގެން އުޅޭ. މިހާރު މި ފެންނަ ޗާޓުން ތި ފެނިވަޑައިގަންނަވަނީ 1917ގަ ފެހިކޮށް އެ ފެންނަނީ އަސްލު ފަލަސްތީނުގެ ބިން. ހުދުކޮށް އެ ފެންނަނީ މިތަނަށް އަރާގެން މިއުޅޭ ޔަހޫދީންގެ މިހާރު އެމީހުންގެ އަތްދަށުން ހުރި ބިންތައް. އެމީހުން އެކި ތާރީޚުތަކުގަ ފަލަސްތީނުގެ ބިން އަތުލަމުން، އަތުލަމުން، އަތުލަމުން ގޮސް މިހާރު ކިރިކިރިޔާ ފަލަސްތީނުގެ ބިން އެ ފެންނަނީ ފެހި ކުލައިން ކުޑަކުޑަކޮށް. ވަރަށް ކުޑަކޮށް މިތާ ކަނުގަ އަޅުގަނޑަށް މި ފެންނަނީ މި ކުޑަކުޑަ ފޮއްޗެއްހެން އެން ފެހި ކުލައިގެ ތަންކޮޅު އެއީ ޣައްޒާއެކޭ. އެއީ ޣައްޒާގެ ބިމަކީ. އެހެން މިގޮތަށް މި ޗާޓު ބަދަލުވަމުންދާ މަންޒަރު ދުނިޔޭގެ ހުރިހާ މީހުންގެ ކުރިމަތީގަ މި ޖަރީމާ ހިންގަމުން މިދަނީ އެއްވެސް ބަޔަކަށް ހަގީގަތުގަ ބާރުގެ އަހުލުވެރިން ބޭނުމެއް ނުވޭ އެކަން ހުއްޓުވާކަށެއް. އެމީހުން އުފައްދާފަ އެއްޗެއް ބޭނުން އެ ކޮންމެ ގޮތެއް ކުރިއަށް ގެންދަން. 1947ގަ ޔަހޫދީ ދައުލަތުގެ ކަންކަން ކުރިއަށް ގެންދިއުން އިނގިރޭސިން ނުކުޅެދުނީމާ، އިނގިރޭސިންނާ ދެކޮޅަށް ޔަހޫދީ ފަލަސްތީނު ތެރޭގަ ހިނގާދިޔަ ހަރަކާތްތަކާއެކުގަ ފަލަސްތީނުގަ ތިބި މި އިނގިރޭސިންގެ ބާރުތަކަކަށް ނެތް އެތާނގަ ތިބި މުސްލިމުންނާ ކުރިމަތިލާގެން މިކަން ކުރެވޭކަށެއް. އެހެން އަނެއްކާވެސް އަޅުން ކުރިން ދެންނެވިހެން މައްސަލަ މި ހަވާލުކުރަނީ އަލިފްދާލަށް. އެހިސާބުން ފެށިގެން ސީދާ އަލިފްދާލުންނޭ ފަލަސްތީނު ކަންކަން ބަލަހައްޓާނީ. ދެން އިނގިރޭސިންނަކަށް މިތާނގަ ނެތޭ މިކަން ކޮންޓްރޯލް ކުރެވޭކަށެއް. އެހެންވީމަ ދެން އަލިފްދާލުގެ ބެލެވުމުގެ ދަށުންނޭ ފަލަސްތީނުގެ ޔަހޫދީން ވަޒަން ކުރެވެމުންދާނީ. އެގޮތުން ނޮވެމްބަރު 29، 1947ގަ ފަލަސްތީނުގެ ބައިކުރުމުގެ ޤަރާރު، ފަލަސްތީނުގެ ދެ ދައުލަތް، ފަލަސްތީނުގެ އަރަބިންނާ ޔަހޫދީންނަށް ދެ ދައުލަތެއް އުފެއްދުމުގެ ޤަރާރު، އެއީ އަލިފްދާލު ޤަރާރު ނަންބަރު 181. މި ޤަރާރު އިޢުލާނު ކުރެވުމާ އެކުގަ އަރަބިންގެ ތެރޭގަ މި ޤަރާރާ ދެކޮޅަށް، އެއީ ޣައިރު ޤާނޫނީ ޤަރާރެއްކަމަށް، ފަލަސްޠީނުގެ ބިމުގަ ޔަހޫދީންގެ އެއްވެސް ހައްގެއް ނޯންނާނެ ކަމަށް ޢަރަބި ހުރިހާ ގައުމުތަކުން އިންކާރުކޮށް، އެމީހުންގެ ހަނގުރާމަ މި ހިސާބުން ފެށިގެން ކުރިޔަށްދާން ފެށި. 1948ގަ ޔަހޫދީންނަށް ފަލަސްޠީނު ކަންކަން މައިތިރި ކުރޭނެ ކަށަވަރުވީމާ، 14 މޭ 1948ގަ އިނގިރޭސިން، 1948، މާފު ކުރުން، 1948ގަ އިނގިރޭސިން މި ފައިބަނީ ފަލަސްޠީނު. ފަލަސްޠީނު އިނގިރޭސިން މި ފޭބީ މިހާރު އެތަނަށް ބޭރުން އެތެރެކޮށްފަ ތިބި ޔަހޫދީންނަށް އެމީހުންނަށް ފޯރުކޮށްދީފަ އަސްކަރީ ބާރުތަކާ އެކުގަ އަދި އަލިފްދާލުގެ އެހީތެރިކަމާ އެކުގަ މިހާރު ފަލަސްޠީނު ތެރޭގަ ޔަހޫދީންނަށް އެމީހުންނާ ކުރިމަތިލާން ޖެހޭ ނުރައްކާތަކާ އެކުގަ ކުރިޔަށް ދެވޭނެ ކަމަށް އެމީހުންނަށް ކަށަވަރުވީމަ އެހިސާބުން ފެށިގެން 14 މޭ 1948ގަ ޔަހޫދީ ދައުލަތް ރަސްމީކޮށް އިޢުލާނު ކުރެވުނު. ޔަހޫދީންގެ ދައުލަތް އެއީ ދުނިޔޭގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު ގަބޫލު ކުރަންޖެހޭ ދައުލަތެއްކަން ގަބޫލު އިޢުލާނު ކުރެވުނުތާ ބަރާބަރު 11 މިނެޓުގެ ތެރޭގަ އެމެރިކާއިން އެ ދައުލަތް ގަބޫލު ކުރި. 11 މިނެޓު ކުރިން އަދި އޭގެ ކުރިން ރަޝިޔާއިން އެ ދައުލަތް ގަބޫލު ކުރި. ރަޝިޔާއިން ވެސް އެނގޭ މިތާ މި ތިބީ އެ ގައުމުގެ މީހުންކަން އައިސް، އެ ގައުމުގެ އެތައް ބާރު ބަޔަކު މިހާރު ސިދާ ހިޖުރަކޮށްގެން އުޅޭ. މިހާރު ރަޝިޔާއާ އެމެރިކާ ޖެހިން އުޅޭ މައްސަލައަކީ ޔުކްރޭން މައްސަލާގަ އެމެރިކާއިން ގެންގުޅޭ ސިޔާސަތު ކަމުނުގޮސްގެން މިހާރު އަނެއްކޮޅަށް ރަޝިޔާއިން އެ ވާހަކަ ދައްކާ. 1948، 15 މޭ 1948ގަ ފަލަސްޠީނުގެ އާއްމުން މި ނިންމުމާ ދެކޮޅަށް ނިކުތީމަ އެއާ އެކުގަ ފަލަސްޠީނުގަ ގަތުލު އާއްމެއް ހިނގި. އަޅުގަނޑުމެން އާއްމުކޮށް މި އަޑުއަހާ ނަކްބާ، ނަކްބާ 48 އެއީ މި 1948 އިނގޭތޯ. 15 މޭ 1948ގަ ފަލަސްޠީނުގެ އާއްމުންނާ ދެކޮޅަށް ހިނގުނު ގަތުލު އާއްމެއް ނަކްބާ 48 ނަމަށް މަޝްހޫރުވެފައިވާ ނަކްބާއަކީ. އޭގަ އެ ހާދިސާގަ ވަރަށް ބޮޑެތި ޖަރީމާތައް މުސްލިމުންނާ ހިނގާފަ އޭގެ ތެރޭގަ 1 މިލިއަން މީހުން، 1 މިލިއަން މީހުން އެމީހުންގެ ގެދޮރުން ބޭރު ކުރެވިފައިވޭ. މުސްލިމުންގެ އާބާދީގެ 670 އެތައް ރަށެއް އަވަށްތައް އެއްކޮށް ނައްތާލައިފައިވޭ. އެތާނގެ މީހުން ގެދޮރުން ބޭރު ކުރެވިފައިވޭ. އަދި ފަލަސްޠީނުގެ ބިމުގެ 85% މި ހާދިސާތަކާ ގުޅިގެން ޔަހޫދީންގެ އަތްދަށަށް ގެނެވިފައިވޭ. މިއާ އެކުގަ މި ހަނގުރާމަ، އަރަބި އިސްރާއީލު ހަނގުރާމަ ފެށިގެން ދިޔައީ، އެއީ 1948ގެ ތެރޭގަ އިސްލާމީ ޤައުމުތަކުން ހަނގުރާމަ ފެށީ، އޭގެ ތެރޭގަ ސޫރިޔާޔާ، އުރުދުންނާ، ލުބްނާނާ، ސައުދީ އަރަބިޔާޔާ، އިރާޤާ، މި ޤައުމުތަކުން އެކުވެގެން ޔަހޫދީ ދައުލަތާ ދެކޮޅަށް ހަނގުރާމަ އިޢުލާނު ކުރި. ހަނގުރާމަ އިޢުލާނުކޮށް، ހުރިހާ ޤައުމުތަކުން ގާތްގަނޑަކަށް 26,000 ސިފައިން އަރަބިން އެއްކުރި. 26,000 އަސްކަރީ މީހުންނާ އެއްކޮށް ފަލަސްޠީނު ތެރެއަށް ވަދެ، އެކި އެކި ޤައުމުތަކުން ކުރަމުންދިޔަ ހަނގުރާމަ ފެށުމާ އެކުގަ ދެން މި އަންނަ ބިރަކީ އަނެއްކާވެސް ޔަހޫދީ ދައުލަތް ނެތިގެން ހިނގައިދާނެ ކަމުގެ ބިރު. އެހެންނަމަވެސް، މި ހަނގުރާމައިގެ ހަގީގަތަށް އަޅުގަނޑު ބަލާލާފި ކަމަށް ވެއްޖިއްޔާ، އަސްލު ހަގީގަތުގަ އަރަބިންނަށް އޭރުގަ ހީވެފަ އޮތީ، ފަލަސްޠީނުގަ ތެރޭގަ މިހެން ވަދެގެން އުޅުން، މި ބޭރުން އަރާން ތިބި ޔަހޫދީ ގުރޫޕް ގަނޑެކޭ މިއުޅެނީ. އެހެންވެ އަހަރުމެން މިހެން މާބޮޑަށް ތައްޔާރު ނުވެ މިހެން މިތަނަށް ބަޑިއާ އެއްޗިހި ހިފައިގެން އަރާ މި ގުރޫޕް މިހެން ބަލިކުރެވިދާނެ. އެހެންނަމަވެސް 26,000 އަސްކަރިއްޔާގައި އަރަބިންގެ 26,000 ލަޝްކަރެއް އެތަނަށް ވަންއިރުގަ ޔަހޫދީންގެ އެމީހުންގެ އެ ދައުލަތާ އެއްކޮޅަށް ހަނގުރާމަ ކުރާ 107,000 މީހުން އެތާ ހަނގުރާމަ ކުރި ކަމަށް. އެންމެ ފަހުން އެއާ އެކުވެސް އެކި އެކި ބިންތައް ޔަހޫދީން ހިފާފަ ހުރި އެތައް ބާރު ބިންތަކެއް މުސްލިމު ޤައުމުތަކުގެ އަތްދަށަށް ގެނައުމާއެކު ވަކި ހިސާބުން ފެށިގެން އަނެއްކާވެސް މިވަނީ އަލިފްދާލު މީގެ ތެރެއަށް. އަލިފްދާލު ވަދެގެން 29 ޑިސެމްބަރު 1949ގަ އަރަބި އިސްރާއީލުގެ ހަނގުރާމަ ނިމުނުކަން އަލިފްދާލު ރަސްމީކޮށް އިޢުލާނު ކުރި. ހަނގުރާމަ ނިމުނުކަން އިޢުލާނު ކުރީމާވެސް މި އިރާގު މީހުން އެކަން ގަބޫލެއް ނުކުރި. އެހެންވެ އިރާގުން ހަނގުރާމަ ކުރިޔަށް ގެންދިޔަ، ހަނގުރާމަ ކުރިޔަށް ގެންދަމުން ގެންދަމުން ގޮސް އެންމެ ފަހުން ހަނގުރާމަ ނިންމުމަށް އެއްބަސްވީމާ، އެއްބަސްވުމަށްފަހުގަ އިރާގުން ހިފާފަ ހުރި ބިންތައް ލުބްނާނާ ނޫނީ އުރުދުންނާ ހަވާލު ކުރަނީ ބަލަހައްޓަން. އެމީހުން އަލިފްދާލަކާ ބިންތަކެއް ހަވާލެއް ނުކުރި. އެހެންވީމަ އަލިފްދާލުން މި ހަނގުރާމަ ނިންމަން އެއްބަސްވި ހިސާބުން ފެށިގެން، މުސްލިމުން ލައްވާ އެއްބަސް ކުރަނީ އަރަބި އިސްރާއީލު ހަނގުރާމަ ހިސާބުން ނިމުނީ، ދެން އޮންނަނީ ސުލްހައެއް. މި އެއްބަސްވުމުގެ މައްޗަށް އަރަބިން ހަނގުރާމަ ހުއްޓާލި ވަކި މުއްދަތަކަށް. އެހެންނަމަވެސް، އަލިފްދާލު މީހުންގެ މަކަރަކީ ތިމަންނަމެން އަރަބިން ލައްވާ ހަނގުރާމަ ހުއްޓުވާނަމޭ ކަލޭމެން ހަނގުރާމަ ކުރިޔަށް ގެންދާށޭ. އެހެންވީމަ އެދުވަސްކޮޅުގަ އަރަބިން އަރާ ޔަހޫދީން އަތްދަށުން އަތުލި ބިންތަކުގެ އެތައް ބައިވަރު ބިންތަކެއް އަލުން އަނބުރާ އަނެއްކާ މި މުއްދަތުގެ ތެރޭގަ ޔަހޫދީން އަތުލި. އެއީ މުސްލިމުން ތިބީ، އަރަބިން ތިބީ، ސުލްހައިގަ މި ހަނގުރާމަ ހުއްޓާލަން އެއްބަސްވެފަ، ބިންތައް ހުރީ އެމީހުން އަތްދަށުގަ އެހިސާބުން ފެށިގެން ސުލްހާގެ ތެރޭގަ މި ހަމަލާ ބަދަލުކުރުން ހުއްޓާލަ މުއްދަތު ތެރޭގަ ޔަހޫދީން ހަމަލާއެއް ހުއްޓައެއްނުލާ. އެމީހުން ކަންކަން ހިފެހެއްޓާނެ އެއްވެސް ބަޔަކު ނެތިބެ، އެމީހުން ކަންކަން ފަހިކުރުމަށްޓަކާ އަލިފް ދާލު މިތަނަށް މި ވަންނަނީ އެހިސާބުން ފެށިގެން ހިފާފަ ހުރި ބިންތައް އަލުން ބަލުން އަނެއްކާ ޔަހޫދީންނަށް ދޭންޖެހުނީ. އަސްލު ހަގީގަތުގަ މި ހަނގުރާމައިގަ މައިގަނޑު ނަތީޖާއަކީ އަރަބިންނަށް ކާމިޔާބެއް ނުވެ ލިބުން، ފަލަސްތީނުގެ ބޮޑު ބައެއް ޔަހޫދީ ދައުލަތުން އަތުލައިގެން އެމީހުން އެތާ އެތެރޭގަ އަޑު މި އެމީހުންގެ ބާރާ ނުފޫޒާއެކުގަ މަސައްކަތް ކުރަމުން ދިޔަ. މި ހަނގުރާމައަށް ފަހުގަ އަސްލު ހަގީގަތުގަ ދެން އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑު ހަރަކާތެއް ފެނިފައެއް ނެތް އެމީހުންނާ ދެކޮޅަކަށެއް. މިއަދު އަޅުގަނޑުމެންނަށް މިހާރު އަޅުގަނޑުމެންނަށް މިއޮތް ހާދިސާ ބަލާލާފިއްޔާ، 1948ގަ ހިނގާފަ މި ނަކްބާގެ ހާދިސާ ގުޅިގެން މި ހިނގާދިޔަ އަރަބި އިޒްރޭލް ހަނގުރާމައިގަ މި ލިބުނު ގެއްލުމަށް ބަލާފިއްޔާ، އަރަބީންގެ ތެރެއިން ގާތްގަނޑަކަށް އަރަބި މި ލަޝްކަރުގެ ތެރެއިން 16 ވަރަކަށް ހާސް މީހުން ޝަހީދުވެގެން ދިޔަ. ފަލަސްތީނުގެ 6000 މީހުން ގާތްގަނޑަކަށް މި ޔަހޫދީންގެ 6000 މީހުން މި ހަނގުރާމައިގަ މަރުވެގެން ގޮސްފަވޭ. 1940 އަހަރަކަށް ފަހުގަ މިއަދާ ހަމަޔަށް ދާންދެން ވެސް އެންމެ ބޮޑު، އެންމެ ނުރައްކާތެރިކަން ބޮޑު، އެންމެ އުނދަގޫ ހަމަލާ އަސްލު ހަގީގަތުގަ މިހާރު ޔަހޫދީންނަށް ދެވިގެން މިއުޅެނީ. 73 އަހަރު ވޭތުވެގެން ދިޔަ އިރުގަ އެންމެ ނުރައްކާތެރި ހަމަލާއަކީ މިހާރު އެމީހުންނަށް ޠޫފާނުލް އަޤްޞާ ނަމުގަ ދީފައިވާ ހަމަލާ. އެއީ އެންމެ ބޮޑު ގެއްލުން އެމީހުންނަށް މެދު ކޮށްފައި. އެއީ ގާތްގަނޑަކަށް 2000އެއްހާ މީހުން އެމީހުންގެ މަރުވެގެން ގޮސްފައި. މިހާރުގެ މި ހާދިސާ ގުޅިގެން ޣައްޒާގެ ވަށާގެން އެހެރަ ހުރިހާ ރަށްތަކެއްގެ މީހުން ވަނީ ހުސްކުރެވިފަ. އެމީހުން ތިބީ ފޭލިގެތަކުގަ. މި އިޒްރޭލުގެ އަނިޔާވެރި ދައުލަތުގެ ތެރޭގަ ހުރި ހޮޓާތަކުގަ ރޫމްތައް ކުއްޔަށް ހިފާފަ އެމީހުން ބައިތިއްބާފަ ތިބި ހުރިހާ ހޮޓާތަކެއް ހުރީ ފުލުވެފަ. ރޫމެއް ނެތް މީހުން ވައްދާކަށް. ގާތްގަނޑަކަށް ބައި މިލިއަން މީހުން ތިބީ އެމީހުން ގެދޮރުން ނެރެލެވިފަ. އެމީހުން އުޅެން ތަނެއް ނެތް މިއޮތީ. އެއީ އެމީހުންގެ ރަށްތައް ނާމާންވީމަ. އެތެރޭގެ ބައި މިލިއަން މީހުން އެމީހުންގެ އަސްލު ވަޒަނުން ނިކުމެގެން ބިރުވެރިކަމާ ހާލަތްތަކުގަ ރައްކާތެރި މި ފޭލިގެތަކަށް ދާންޖެހިފަ އޮތް އިރުގަ ބައި މިލިއަނެއްހާ މީހުން އިޒްރޭލުގެ މި ދައުލަތް ދޫކޮށް އެތަނުން ފުރައިގެން ގޮސް. އޭގެ މާނައަކީ އެމީހުންނަކީ ގިނަ ފަހަރަށް މި ޣައްޒާގެ ވަށާގެން އެހެރަ ރަށްތަކުން އެ ނިކުތް މީހުން ވެސް އެނބުރި އެތާކަށް ނާންނާނެ. އަދި މި ދައުލަތުން ފުރައިގެން އެދިޔަ މީހުން ވެސް އަލުން އެނބުރި ދެނެއް އެ ދައުލަތަށް އައުމަކީ ވަރަށް ނާދިރު ކަމެއް. އެމީހުން އެތަނަށް އައީ އެތާނގަ ގަތުލުވާކަށް ނޫން. އެމީހުންނަކީ މީހަކު މަރުވެއްޖިއްޔާ އެމީހުންނަށް އެއީ އެތައް ލައްކަ މީހުން މަރުވުމާ އެއްފަދަ ކަމެއް. އެހެން އެންމެ ބޮޑު އުނދަގުލެއް އެމީހުންނަށް ކުރިމަތިވެގެން ހާދިސާ އަސްލު ހަގީގަތުގަ މިހާރު މި ހާދިސާ. އެހެން ވެގެން މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނެ އެމީހުންގެ ކަންކަން އެހެރީ މިހާރު ހަމައިން ނައްޓާފަ. އެއްވެސް ހަމައެއް އުސޫލެއް ނެތް. އެއްކޮށް ތަޅާ ސުންނާފަތި ކުރުމުގެ ސިޔާސަތެއް ނޫން އެއްވެސް ސިޔާސަތެއް އެމީހުންގެ ނެތް. އެއީ ވަކި ހަނގުރާމަ ކޮށްގެން ނުކޮށްގެން ވާ ކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެން ކޮންމެ ގޮތަކަށް ތިއްބަސް މި ވޭތުވެދިޔަ 70 އަހަރު ތެރޭގަ މީހުން މަރާފަ އެއްވަރަށް. އަނެއްކާ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން އަޑުއިވޭނެ ފަލަސްތީނު ތެރޭގަ މީހުން މަރަމުންދާ ވާހަކަ އެކި އެކި ސަރަހައްދުތަކުގަ. އެއަށްފަހު ދެން އަޅުގަނޑު ބަލާލާނީ ފަލަސްތީނުގެ ބިން އަޅުގަނޑަށް މުހިއްމުވާ ސަބަބުތަކާ ބެހޭ ގޮތުން. މި ސަބަބުތަކީ އަޅުގަނޑުމެންނަށް އެންމެންވެސް ދަންނަ ސަބަބުތަކެއް. ތެރޭގަ އެންމެ މުހިއްމު އެއް ސަބަބެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްރާގެ ދަތުރުފުޅު ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޅުގަނޑުމެންނަށް ކުރިން އަޅުގަނޑު ފަށަމުން ދެންނެވި ވާހަކަ، ފިކުރީ ހަނގުރާމައިގެ ވާހަކަ، ގޮއްސަ އިން ހިސާބު ބައްލަވާ. ތިބޭފުޅުންނަށް ފަހަރެއްގަ ހީފުޅު ވެދާނެ، އިސްރާ އާއި މިޢުރާޖުގެ ހާދިސާ މެދުގަ ޝައްކު އެ އުފެދެނީ، އެ ޒަމާނުގަ އެއީ ދަތުރުކުރާ އެއްޗިހި އެ ޒަމާނުގަ ނެތީމާ، އެކަން އެއީ ނުވާނެ ކަމަކަށް ބަލައިގެންނެއް ނޫން ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. އަޅުގަނޑުމެންގެ ދަރިން އިސްރާގެ ހާދިސާ، އިސްރާޔާ މިޢުރާޖުގެ ހާދިސާ ކިޔެވުމަށް، ސުކޫލު ފޮތްތަކުގަ ހިމެނުމަށް ނުރުހެނީ އެއީ ޔަހޫދީން ރާވާ ހިންގާ ޖަރީމާއެއް. ކީރިތި ޤުރުއާނުގަ އަލް މަސްޖިދުލް އަޤްޞާޔާ އަލް މަސްޖިދުލް ޙަރާމާ ގުޅުވައިދޭ އިސްރާގެ ދަތުރާމެދު ޝައްކު އުފެއްދުމަކީ ޔަހޫދީންގެ ޕްރޮޕެގެންޑާއެއް އެއީ. އިސްލާމީ ތާރީޚާ، އިސްލާމުގެ މުޤައްދަސް ނުޞޫޞްތަކާ ފަލަސްޠީނު ބިމާ ގުޅުވައިދޭ ހުރިހާ އެއްޗަކާ މެދު އެމީހުން ޝައްކު އުފައްދާނެ. އެހެންޏާ އަޅުގަނޑުމެން ކޮން ޒަމާނެއްގަތޯ އިސްރާގެ ހާދިސާ މެދު އަޅުގަނޑުމެން ޝައްކު އުފައްދަން އުޅުނީ؟ އަޅުގަނޑުމެންނަށް މި ފެނުނީ އެންމެ ފަހުން އައިސް ދިވެހިރާއްޖޭގަ ވެސް އެމްޑީއެންގެ ރިޕޯޓުގަ އިސްރާގެ ދަތުރާ މެދު ޝައްކު އުފައްދާފައި ވާހަކަ އެއީ ރޭވިގެން ހިނގާ ކަންކަން. އެއީ ރޭވިގެން ހިނގާކަން. ޔަހޫދީންގެ އަސަރު އަޅުގަނޑުމެންގެ ހުރިހާ ކަމަކަސް ފޯރަނީ. އެ ބޭނުމެއް ނުވޭ ތާރީޚުގެ ގުޅުން އޮންނާކަށް. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ المسجد الحرام المسجد الأقصى އެކަލާނގެ އަޅާ ރޭގަނޑު ބައިގަ ގެންދެވި ވާހަކަ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ އެއިން ވަރަށް ސާފުކޮށް އެބަ ދޭހަކޮށްދޭ المسجد الحرام المسجد الأقصى އޮތް ދީނީ ޢަޤީދާގެ މަތިވެރި ގުޅުން. المسجد الحرام އެ މިސްކިތް، المسجد الأقصى އަކީ މިސްކިތެއް. އަދި އެތަނުގެ ވަށާގެން ބަރަކާތްލެއްވި ވާހަކަޔާ، އެކަލޭގެފާނަށް ދެއްވި މަތިވެރި ޝަރަފެއް ގޮތުގަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރާފަ. އެތަނަކީ އަޅުގަނޑުމެންގެ މުޤައްދަސް ތަނެއް. އެތަނުގެ ވަށާގެން ބަރަކާތްލެވިފަ އޮތް ވާހަކައެއް، ބިމުގެ ބަރަކާތްލެވިފަ ވާހަކަޔަކީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރާފަ ވާހަކައެއް އެތަން އާޔަތެއް. ހަމައެހެންމެ އަލްމަސްޖިދުލް އަޤްޞާ ހުރި މަތިވެރި ބިން، އެ ފަލަސްޠީނުގެ ބިމަކީ އަޅުގަނޑުމެންނަށް ޝަރުޢީ ނުޞޫޞްތަކުގެ މަސްޖިދުލް އަޤްޞާ އެތަނާ ގުޅުވާ އޮތީމަ އަޅުގަނޑުމެންގެ ހައްގެއް އަޅުގަނޑުމެން މުޤައްދަސާތްތައް ހިމާޔަތްކޮށް ބެލެހެއްޓުމަކީ. އުއްމަތެއް އުއްމަތެއް ގޮތުގަ އޮތުމުގެ އެންމެ އަސާސީ ރުކުނަކީ އުއްމަތެއްގެ މުޤައްދަސާތްތައް ހިމާޔަތްކުރުން. އަޅުގަނޑުމެންގެ މިސްކިތްތައް ހިމާޔަތްކުރުން، އަޅުގަނޑުމެންގެ މުޤައްދަސް ތަންތަން ހިމާޔަތްކުރުން، އަޅުގަނޑުމެންގެ ފޮތާ ޝަރީޢަތް ހިމާޔަތްކުރުން، އެއީ އުއްމަތެއް އުއްމަތެއް ގޮތުގަ އޮތުމުގެ އެންމެ އަސާސީ ސިފައެއް. ބިމުގަ ދެވަނައެއް ބިނާކުރުނު މިސްކިތަކީ އަލްމަސްޖިދުލް އަޤްޞާ. އެންމެ ފުރަތަމަ ބިނާކުރުނު މިސްކިތަކީ އަލްމަސްޖިދުލް ޙަރާމް. إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. فيه آيات بينات مقام إبراهيم ومن دخله كان آمنا. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ﷲ އަޅުކަން ކުރުމަށްޓަކާ ބިނާކުރުނު ގެކޮޅަކީ އަލްމަސްޖިދުލް ޙަރާމް ކަން ބަޔާން ކުރައްވާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޞްޙާބުބޭކަލުން ސުވާލު ކުރެއްވި، ކޮން މިސްކިތެއްތޯ އެންމެ ފުރަތަމަ ބިނާކުރުނު؟ ޙަދީޘް ކުރައްވަނީ އަލްމަސްޖިދުލް ޙަރާމޭ. ދެން ސުވާލު ކުރެވުނީ، ދެން ބިނާކުރެވުނީ ކޮން މިސްކިތެއްތޯ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ދެވަނަ ބިނާކުރުނު މިސްކިތަކީ އަލްމަސްޖިދުލް އަޤްޞާއޭ. އަދި ސުވާލު ކުރެވުނު، އަލްމަސްޖިދުލް ޙަރާމް ބިނާކުރެވުމާއި، އަލްމަސްޖިދުލް އަޤްޞާ ބިނާކުރުމާ ދޭތެރޭގަ ހިނގާދިޔައީ ކިހާ ދުވަހެއްތޯ؟ ޙަދީޘް ކުރެއްވީ 40 އަހަރު ދުވަހެއް. އަލްމަސްޖިދުލް ޙަރާމް ބިނާކުރެވުނުތާ 40 އަހަރު ފަހުން އަލްމަސްޖިދުލް އަޤްޞާ ބިނާކުރެވުނީ. މަސްޖިދުލް އަޤްޞާ ބިނާކުރެއްވީ ކޮން ބޭފުޅެއްތޯ؟ ތާރީޚުގަ ޢިލްމުވެރިން ވާހަކަ ދައްކާފައި އަލްމަސްޖިދުލް އަޤްޞާ އެންމެ ފުރަތަމަ ބިނާކުރައްވާފަވަނީ އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިދަރިކަލުން ތެރެއިން ދަރިއެއްކަމުގަ ވަނީ. އެއީ އަލްމަސްޖިދުލް ޙަރާމް އެންމެ ފުރަތަމަ ބިނާކުރެއްވީ ވެސް އާދަމް ޢަލައިހިއްސަލާމް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލްމަސްޖިދުލް ޙަރާމް ބިނާކުރެއްވީ އާދަމްފާނު އަޅުއްވާފަ ބިންގާގެ މައްޗަށް. އިބްރާހީމްގެފާނާ އިސްމާޢީލްގެފާނާ ދެބޭކަލުން. އެ ބިންގާ އެތާ ހުރި. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމްގެފާނުގެ ދުޢާގެ ތެރޭގަސް މިއަޅާގެ ދަރިފަސްކޮޅު މި ދޫކުރަނީ އިބަރަސްކަލާނގެ އިބަ އިލާހުގެ ގެކޮޅު ކާރީގައި ބަޔާން ކުރެއްވި. އެ ގެކޮޅުގެ އަސަރު އެތާނގަ ހުރީމަ، އޭރު އެތާނގަ މައްޗަށް އުފުލިފުރި އިމާރާތެއް ނެތް. އިސްމާޢީލްގެފާނު އެތަނަށް ގެންދެވިއިރު، ފަހުން އިސްމާޢީލްގެފާނާ ދެބޭކަލުން އެ ބިނާގެ މައްޗަށް އަލުން އަނެއްކާ ގެފުޅު އާރާސްތު ކުރެ. އެހެންވީމަ، 40 އަހަރު ފަހުން މަސްޖިދުލް އަޤްޞާ ބިނާ ކުރެއްވީ އާދަމް ޢަލައިހިއްސަލާމްގެ ދަރިންގެ ތެރެއިން އެކަލޭގެފާނު ދަރިދަރިކަލުން ތެރެއިން ދަރިކަލެއްކަމުގަ ވަނީ. އެއަށްފަހުގަ ދެން އެ މަސްޖިދުލް އަޤްޞާ ބިނާ ކުރެއްވީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. އެއަށްފަހުގަ ދެން އެ މަސްޖިދުލް އަޤްޞާ ބިނާ ކުރާފަވަނީ ސުލައިމާން ޢަލައިހިއްސަލާމް. އެހެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މީ އަޅުގަނޑުމެންގެ ތާރީޚާ އަލް މަސްޖިދުލް އަޤްޞާ ހުރި ގުޅުންތައް. ރަސޫލު ބޭކަލުން، ނަބީ ބޭކަލުންގެ ބިން، އިބްރާހީމްގެފާނާ، އިސްޙާޤުގެފާނާ، ޔަޢުޤޫބުގެފާނާ، ޒަކަރިއްޔާގެފާނާ، ޔަޙްޔާގެފާނާ، މި ބޭބޭކަލުންގެ ބިމަކީ. އެތަން ޔަހޫދީންގެ ބުނީމަ އަޅުގަނޑުމެން މިއަދު ޣައްޒާގަ މުސްލިމުން މަރާތީ، އަންހެނުން މަރާތީ، ކުޑަކުދިން މަރާތީ، އަޅުގަނޑުމެން ކަންބޮޑުވެގެން މިއުޅެނީ. އެމީހުންނަކީ ހަމައެކަނި އަޅުގަނޑުމެން މީ ކޮންބައެއްތޯ؟ ޔަހޫދީންނަކީ ރަސޫލު ބޭކަލުންގެ ގާތިލުން އެއީ. ނަބީ ބޭކަލުން ގާތިލުން އެއީ. ޔަޙްޔާގެފާނާ، ޒަކަރިއްޔާގެފާނާ ދެ ރަސޫލު ބޭކަލުން މެރީ އެމީހުންގެ އަތުން. ކީރިތި ޤުރުއާންގެ ޞަރީޙު ނައްޞުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަކީ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ގާތިލުންކަން ބަޔާން ކުރައްވާފަވަނީ. ދެން ކޮންބައެއްތޯ ނުމަރާނީ؟ މަސްޖިދުލް އަޤްޞާ ކުރެވޭ ނަމާދުގެ ސަވާބު ބޮޑުކަން ޝަރުޢީ ނައްޞުތަކުން އެނގޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުގަ ސުވާލު ކުރުމަށް ޙަދީޘް ކުރާފަވަނީ، ތިމަންކަލޭގެފާނުގެ މިސްކިތުގަ ކުރެވޭ އެއް ނަމާދު އެއީ އެ މިސްކިތުގަ މަސްޖިދުލް އަޤްޞާ ކުރެވޭ ހަތަރު ނަމާދަށް އެއްވަރުވެގެންވާ ނަމާދެކޭ. އެހެން އެކަލޭގެފާނު މިސްކިތްކޮޅު ކުރެވޭ ނަމާދެއްގެ ސަވާބަކީ 1000 ނަމާދުގެ ސަވާބު. އެހެންވީމަ، 1000 އަޅުގަނޑުމެން ހަތަރު ބަޔަށް ބެހީމަ އަންނާނީ 250. އަޅުގަނޑުމެންގެ ރަށެއްގެ މިސްކިތުގަ ކުރެވޭ އެއް ނަމާދަށް އަލް މަސްޖިދުލް އަޅުގަނޑު މަސްޖިދުލް އަޤްޞާގަ ކުރެވޭ އެއް ނަމާދާ އަޅުގަނޑުމެންގެ ރަށެއްގެ މިސްކިތުގަ ކުރެވޭ 250 ނަމާދާ އެއްވަރުވާ. އެ މިސްކިތުގަ ނަމާދަށް ދިޔުމަށް، އެ މިސްކިތަށް ނަމާދަށް ދިޔުމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބާރު އަޅުއްވާފަވޭ. އަދި ކޮބައިތޯ ޙަދީޘް ކުރާފަނީ، ފަހު ޒަމާނަށް އައިސް ޒަމާނެއް އަންނާނެ ކަމަށް. ނަމާދު ކުރާ ތަނެއް ގޮތުން އެތަނަކީ ހެޔޮކަން ބޮޑުވެގެންވާ ތަނެއްކަން ފަހު ޒަމާނަށް އައިސް ޒަމާނެއް އައުން ގާތްވެގެންވޭ. ޙަދީޘް ކުރެއްވި މީހާޔަށް އޭނާގެ ޖަމަލު ބަންނަ ވާގަނޑު ނުވަތަ ޖަމަލުގެ އޭނަ ގެންގުޅޭ މި ލޮންސި އެވަރުގެ ތަންކޮޅެއް އަލްބައިތުލް މަޤްދިސުން ބިމުން އޭނަ މިލްކުވެ، އެ ބިމަކުން އަލްބައިތުލް މަޤްދިސް ފެންނަ ހިސާބެއްގަ އިނުން ވެސް ދުނިޔެއާ ދުނިޔޭގަ ވާހާ ތަކެއްޗަށްވުރެ ހެޔޮކަން ބޮޑު ޒަމާނެއް އައުން ގާތްވެގެންވޭ ޙަދީޘް ކުރެއްވި. އޭގެ މާނަޔަކީ، ޢިލްމުވެރިން ވިދާޅުވަނީ އޭގެ މާނަޔަކީ، އަލްމަސްޖިދުލް އަޤްޞާގެ ވަށާގެން އެވާ ބިން، އެ ބިމުން އޭނަ ލިބުނު ތަންކޮޅެއް އެއީ އޭނާގެ ލޮންސި ބަހައްޓާވަރު ތަންކޮޅެއް ކަމަށްވިޔަސް، އެ ބިން ދޫނުކޮށް، އެތާނގަ ތިބުމުގެ މާތްކަމާ މަތިވެރިކަމުގެ ވާހަކަ އަދި ދޭހަކޮށްދޭ، އެވަރު ތަންކޮޅަކަށް ވެސް ހިފަން ޖެހޭ ޒަމާނެއް ދުނިޔޭގެ ތާރީޚު ދެކޭނެކަން. އެހެންވީމަ އެ ބިން ހިޖުރަކޮށްފަ ޔަހޫދީންނަށް ދޫކޮށްލާފަ ނުދިޔުން، އަލްމަސްޖިދުލް އަޤްޞާ ހިމާޔަތްކުރުމަށްޓަކާ ބަޔަކު އެތާ ތިބުން އަދި ތިބެން ޖެހޭނެކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘްތަކުން އެބަ ދޭހަކޮށްދޭ. ދައްޖާލު އެ ފަސްގަނޑަށް އަޤްޞާއަށް ނުވަންނާނެކަން ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަވޭ. ބައެއް ރިވާޔަތްތަކުގަ، އަލްމަސްޖިދުއް ނަބަވީއާ އަލްމަސްޖިދުލް ޙަރާމަށް ނޫނީ މައްކާ މަދީނާއަށް ނޫން ކޮންމެ ތާކަށް ވަންނާނެ ކަމުގެ ވާހަކަ އައިސްފަވޭ. އެހެން ނަމަވެސް، އެހެން ރިވާޔަތްތަކުގަ އައިސްފަވޭ ހަތަރު ތަނަކަށް ފިޔަވާ ހުރިހާ ތާކަށް ދައްޖާލު ވަންނާނެކަން. އޭގެ ތެރޭގަ އަލްމަސްޖިދުލް އަޤްޞާޔާ، އަލްމަސްޖިދުލް ޙަރާމް، އަލްމަސްޖިދުއް ނަބަވީއާ އަދި މަސްޖިދުއް ޠޫރު. އެއީ މި މޫސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސްވަޙީ ކުރެއްވި ޠޫރު ފަރުބަދަ ހުރި ސަރަޙައްދުގަ ބިނާ ކުރެވުނު މިސްކިތެއް ކަމުގަ ވަނީ. އެ މިސްކިތް ކުރީ ތާރީޚުގަ ފެނުނު ބޭފުޅުން ތާރީޚުގެ މިސްކިތު ވާހަކަ ލިޔުއްވާފަ. އެހެންވީމަ ހަތަރު މިސްކިތެއް އެއީ އަލްމަސްޖިދުލް ޙަރާމް، އަލްމަސްޖިދުއް ނަބަވީ، އަލްމަސްޖިދުލް އަޤްޞާ އަދި މަސްޖިދުއް ޠޫރު. މި ތިން، މި ހަތަރު މިސްކިތް ފިޔަވާ ހުރިހާ ތާކަށް ދައްޖާލު ވަންނާނެ. އެއިން ދޭހަކޮށްދިން އެތަނުގެ މާތްކަމާ މަތިވެރިކަން. މުސްލިމުންގެ ފުރަތަމަ ޤިބްލަ، ޚުދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްރާ އަރާ މިޢުރާޖު ކުރެވުނު ރޭގަ، އިސްރާގެ ދަތުރުފުޅުގަ ހުރިހާ ރަސޫލު ބޭކަލުން ނަބީ ބޭކަލުންނާއެކު އެ މިސްކިތުގަ އަލްމަސްޖިދުލް އަޤްޞާގަ އިމާމުވެ ނަމާދު ކުރާފަނީ. އަޅުކަން ހަދާގެ އަޅުކަމެއް ގޮތުގަ ދުރުން ދަތުރު ބަނދެގެން ތިން މިސްކިތަކަށް ދިޔުން ނޫނީ މަނާކުރާފަނީ، ތިން ދަތުރު ބަނދެގެން ދިޔުން ހުއްދަ ކުރައްވާފަ ތިން މިސްކިތަކީ އަލްމަސްޖިދުލް ޙަރާމާ، އަލްމަސްޖިދުއް ނަބަވީއާއި އަލްމަސްޖިދުލް އަޤްޞާ. މި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މި ސެޝަން މި ބައިގެ މި ހިސާބު މި ކުރުކޮށްލަނީ. ދެން އޮންނާނީ އިތުރު އަޅުގަނޑުމެން އަނެއްކާސް އެހެން ބައެއް ނޫންތަ ހަމީދު؟ އެއްކޮށް ނިމިއްޖެތޯ؟ އާދެ، މިހާރު އަޅުގަނޑުމެންގެ ފޯރަމް ދެން ގާތްގަނޑަކަށް ޝޭހު ނިމުމާ ހަމަ ޝޭހު މުޖްތަބާ ވަޑައިގެންދެއްވާ. އަޅުގަނޑުމެން މިހާރު ނިންމާލުމުގެ ބަޔާހުގަ ދެން ކުރިއަށް ދާނީ. ކޮންމެސް ވަރަކަށް މިހާރުގެ ހާލަތު އަޅުގަނޑުމެންގެ މި ފޯރަމް ނިންމާލުމުގެ ކުރިން މިހާރުގެ ހާލަތާ އަދި އަޅުގަނޑުމެންނަކީ ދިވެހިން ދެންމެ ޝޭހުގެ ވާހަކަފުޅުގަ ވެސް ފާހަގަކުރައްވާފަ އަޅުގަނޑުމެން މިތިބީ ވަރަށް ދުރުގަ ﷲ ގެ ރަޙްމަތުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން ލިބިގެންވާ ކަހަލަ ބިމެއްގަ މިތިބީ. އެހެންނަމަވެސް، ފަލަސްތީނުގެ މި މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް ހުރިހާ ގޮތަކުން ގުޅުން އޮތް މައްސަލަ. އެހެންވީމަ، އަޅުގަނޑުމެން މި މައްސަލާގަ ދެން ކަންކުރާނީ ކިހިނެއްތޯ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެންވީމަ، ކުރުކޮށް މި ދެ ސުވާލެއް އަޅުގަނޑު ހަމަ މި ދެ ބޭފުޅުންނާ އަދި އަމާޒުކޮށްލަން ބޭނުންވޭ. އެއް ސުވާލަކީ، ޝޭޚް މުޖްތަބާ، ފަލަސްތީނުގެ މިއަދުގެ ހާލަތަކީ ކޮބާތޯ؟ އަދި ދެ ދައުލަތުގެ ހައްލެއްގެ ވާހަކަ އަޅުމެން އެބަ ދައްކަން، އެއީ އޮތް ހައްލެއްކަމަށް އަޅުމެން ގަބޫލު ކުރަން ޖެހޭތޯ؟ ޝޭޚް. އާދެ، ފަލަސްތީނުގެ މިއަދުގެ ހާލަތު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް އިންސާނިއްޔަތާ ޚިލާފް އަމަލުތައް ކުރަމުންދާ މަންޒަރު. ދެން ފަލަސްތީނުގެ ބިމުގެ މިއަދުގެ ހާލަތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މިއަދު ހަނގުރާމަ ކުރަމުން މިދަނީ ޣައްޒާގެ އެކަންޏެއް ނޫން އިނގޭތޯ. ވެސްޓް ބޭންކުގަ ވެސް އެބަ ހަނގުރާމަ ކުރެވޭ ފަލަސްތީނުގެ މި މީހުން އެތަނުން ހަމަ ބޭރު ކުރުމަށްޓަކާ. ދެން މި ފަލަސްތީނުގެ ހާލަތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، މިހާ ތަނަށް ފަލަސްތީނަށް މިހާރު މި 21 ދުވަސް ހަމީދު މި ބޮން އަޅަމުން މިދަނީ އިނގޭތޯ. އެއީ 7 އޮކްޓޫބަރުގަ ފެށި ގޮތަށް މިކަން ކުރަމުން މިދަނީ. ދެން މިހާ ތަނަށް މި 7000ށް ވުރެން ގިނަ މީހުން މަރުވެފަ ނުވަތަ ޝަހީދުވެފަވާ ކަމަށް ފަލަސްތީނުގެ ކަމާ ބެހޭ ފަރާތްތަކުން މި މައުލޫމާތު ދެނީ އިނގޭތޯ. އޭގެ ތެރޭގަ މި ކުޑަކުދިން ގިނަ އަދަދަކަށް އެބަ ހިމެނޭ. އަދި 60 ހޮސްޕިޓަލް ވަނީ ޚިދުމަތު މި ބުރޫ އަރާފަ. 19 ނޫސްވެރިން ޝަހީދުވެފަވާ ކަމަށް މި ފަލަސްތީނުގެ އޮތޯރިޓީން އެބަ މައުލޫމާތު ދޭ. ދެން އަޅުގަނޑުމެން މި ފޯރަމް ހިނގަނިކޮށް އިނގޭތޯ، މި އެންމެ ފަހުގެ އަޕްޑޭޓުގަ މި 34 ނޫސްވެރިއެއް ޝަހީދުވި ކަމަށް ފޮޓޯއާއެކު އެބަވޭ އާއްމުކޮށްފަ. އެހެންވީމަ، ފަލަސްތީނުގެ މިއަދުގެ ހާލަތަކީ ޣައްޒާގަވެސް އަދި ވެސްޓް ބޭންކުގަވެސް. އެއީ 1948 ވަނަ އަހަރަށް ފަހު ހަމައެކަނި ޢަރަބިން މުސްލިމުން އަދި ފަލަސްތީނުގެ އަސްލު ވަޒަންވެރިން ދިރިއުޅެމުން މިދަނީ ޣައްޒާއާ ވެސްޓް ބޭންކުގަ. އެ ދެތަނަށް މި ދަނީ ހަމަލާ ދެމުން. އަސްލު އަޤްޞާ ތޫފާނުގެ ނަމުގަ 7 އޮކްޓޫބަރު 2023 ވަނަ އަހަރު ހަމާސް ޖަމާޢަތުގެ މުޖާހިދުން މި ހަނގުރާމަ ފެށި ސަބަބަކީ، މި އަހަރު ފެށުނީއްސުރެ ދޭތެރެ ދޭތެރެއިން ވެސްޓް ބޭންކުގަ މި ފަލަސްތީނުގެ ޒުވާނުން ޝަހީދު ކުރަމުން ދާތީ. އިނގޭތޯ، މި އަހަރުގެ އެހާ ހިސާބަށް އައިއިރު 300އަށްވުރެން ގިނަ މި ފަލަސްތީނުގެ މުސްލިމުން ވަނީ ޝަހީދު ކޮށްލާފަ. ދެން އެހެންވެ އަސްލު އޭގެ ރައްދެއްގެ ގޮތުގަ ހަމާސް ޖަމާޢަތުން ތޫފާނުލް އަޤްޞާގެ ނަމުގަ މި ފެށުން މި ފެށީ. ދެން މި ތާރީހީ ގޮތުން ވަރަށް އަނެއް މި ދިމާވާ ދުވަހަކީ 1973 ވަނަ އަހަރުގެ އޮކްޓޫބަރު މަހުގެ ހަވަނަ ދުވަހު. އިނގޭތޯ؟ ހަވަނަ ދުވަހަކީ އެއީ ޢަރަބި އިސްރާއީލް މި ހަނގުރާމައެއް ހިނގި ދުވަހެއް. އޭގެ ބަރާބަރު 50 އަހަރު ފަހުން 6 އޮކްޓޫބަރު، މި 7 އޮކްޓޫބަރު 2023ގަ އަނެއްކާވެސް މި މުސްލިމުން މި އިސްވެ ހަމަލާ ދިނީ. އެ ދެމެދުގަ ހިނގި ހުރިހާ ގިނަ ހަމަލާތައް ހިނގާފަ މިވަނީ މި ޔަހޫދީން މުސްލިމުންގެ ބިމަށް އަރައިގަތުމުގެ ގޮތުން. އެހެންވީމަ މިއަދުގެ ހާލަތަކީ ވަރަށް މި ހިތާމަވެރި އިންސާނީ ކާރިސާއެއްގެ ތެރޭގަ ޣައްޒާ މި ވަނީ. ދެން އަނެއް ސުވާލު، މި ދެ ދައުލަތުގެ ވާހަކަ. އަސްލު ހަގީގަތުގަ އެ ދެ ދައުލަތު މި ފިކުރު އުފަންވެގެން މިއައީ ފަލަސްތީނުގެ މިނިވަންކަމަށްޓަކާ އެންމެ ފުރަތަމަ ޖިހާދު ކުރި ބަޔަކީ މި ފަތަޙަ ޖަމާޢަތް. އިނގޭތޯ؟ އެއީ މިއަދު ވެރިކަމުގަ މިހިރި މަޙްމޫދު ޢައްބާސް އަދި ކުރީގެ ފަލަސްތީނުގެ ރައީސްގެ ގޮތުގަ މުޅި ދުނިޔެ މަޝްހޫރު ޔާސިރު ޢަރަފާތު ނިސްބަތްވާ ޖަމާޢަތް. އެމީހުން ހަނގުރާމަ ކުރަމުން ކުރަމުން އައިސް މި 1900ގެ އަހަރުތައް ފެށުނު ހިސާބުން ފެށިގެން އެމީހުން މި ޖިހާދު ކުރުން ދޫކޮށްލާފަ އެމީހުން ނިންމީ މޭޒުދޮށުގަ ވާހަކަ ދައްކައިގެން ކަންތައް ހައްލު ކުރުން. އެގޮތުން 1993 ވަނަ އަހަރު އޮސްލޯ އެއްބަސްވުމުގެ ގޮތުގަ ވައިޓް ހައުސްގަ އޭރުގެ މި ޔަހޫދީންގެ ބޮޑުވަޒީރަކަށް ހުރި އިސްހާޤް ރާބިނާ އަދި ޔާސިރު ޢަރަފާތާ ބިލް ކްލިންޓަން މި ތިން މީހުންގެ ހާޒިރުގަ މި އެއްބަސްވުމެއް އެއްބަސްވި. އެ އެއްބަސްވުމުގަ ވާގޮތުން ޣައްޒާޔާ ވެސްޓް ބޭންކުގަ ފަލަސްތީނުގެ ދައުލަތެއް، ބާކީ ހުރި ހުރިހާ ބިމެއްގަ އިސްރާއީލުގެ ދައުލަތެއް ގާއިމުކުރުމަށް އެއްބަސްވި. މީ މިކިޔާ މި ދެ ދައުލަތަކީ. ހަގީގަތުގަ ދެ ދައުލަތެއް ކިހިނެއްތޯ ގާއިމުކުރާނީ؟ ފަލަސްތީނުގެ ބިމަކީ ކޯރުން ފެށިގެން ކަނޑަށް މުސްލިމުންގެ ތަނެއް. އެހެންވީމަ، ވަކި ބަޔަކު ބޭނުންވާ ގޮތަކަށް އެކަންތައް ނުކުރެވޭނެ. އެހެންވީމަ، ދެ ދައުލަތުގެ ހައްލަކީ އެއީ މިއަދު އަލިފްދާލުން އިސްވެ އޮވެ ވިލާތުގެ ގައުމުތަކާ އެމެރިކާއިން ދައްކާ ދަޅައެއް. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަސްލު ހައްލެއް ނޫން. ހައްލަކީ ފަލަސްތީނުގެ ބިމުގެ ހުރިހާ ތަނަކުން ޔަހޫދީން ފައިބަންދެން ޖިހާދު ކުރުން. އެއީ ހަމާސް ޖަމާޢަތް ގަބޫލު ކުރާ ގޮތަކީ. އަޅުގަނޑުމެންގެ ވެސް ވިސްނުން، އަޅުގަނޑުމެންގެ ވެސް ފިކުރު ގެންގުޅެން ޖެހޭނެ އެގޮތަށް ކަމަށް ޝޭޚް ތި އިޝާރާތް ކުރައްވަނީ. ދެއްތޯ؟ މި ޝޭޚް ސަމީރަށް އަޅުގަނޑު ހަމަ ފޯރަމް ނިންމާލުމުގެ ކުރިން ޝޭޚް މި ފަލަސްތީނުގެ ތާރީޚާ ބެހޭގޮތުން ދެބޭފުޅުންވެސް ވަރަށް މި ފުޅާ ދާއިރާއެއްގަ ވާހަކަފުޅު ދެއްކެވި. އަދި ހާއްސަކޮށް އަޅުމެން މުސްލިމުންނާ ފަލަސްތީނުގެ ބިމާ މިއޮތް ގުޅުން. އެހެން އަޅުގަނޑު ޝޭޚް އަހާލަން ބޭނުންވޭ، ފަލަސްތީނުގެ މައްސަލައިން މި ލިބޭ ޢިބްރަތްތެރި ފިލާވަޅުތައް އަޅުމެންނަށް މިރޭގެ މި ދަރުސް ފޯރަމް ކުރުކޮށްލުމުގެ ކުރިން ވިދާޅުވެ ދެއްވަފާނަންތޯ؟ އަދި މި ހާލަތުގަ އަޅުގަނޑުމެން ދިވެހިން އަދާކުރަން ޖެހޭ ދައުރަކީ ކޮބައިތޯ؟ އާދެ، ފަލަސްތީނުގެ މިއަދުގެ ހާލަތުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު ހަމަ އަޅުގަނޑު ހަމަ ޝޭޚް މުޝްތާޤް ވާހަކަ އިތުރަށް ހަމަ އަޅުގަނޑުމެން ވެސް ޚަބަރުތައް މިދަނީ ބަލަމުން. އަސްލު ހަގީގަތުގަ މި ވަރަށް ހިތްދަތި އުނދަގޫ ހާލަތްތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެތައް ހާސް ބަޔަކު މަރުވެގެން މިދަނީ، ޝަހީދުވެގެން މިދަނީ. ހަމަ އެއާއެކުގަ ކުޑަކުދިން، އަންހެނުން، އަލިފްދާލުގެ ތަފާތު ހިސާބުތައް އަބަދުވެސް ފެންނާނެ ކުޑަކޮށް. މިހާރު ޣައްޒާއިން ޝަހީދުވެފައިވާ މީހުންގެ އިތުރުން އިމާރާތްތައް ގޮއްވާލީމަ، ދަށުގަ ތިބި މީހުން، ދަށުވެފަ ތިބި މީހުންގެ އަދަދު. އަލިފްދާލުގެ ހިސާބުން ދައްކަނީ އެއީ 1000 ކަމަށް. ފަލަސްތީނުގެ ރަސްމީ އިދާރާތަކުން 2000 އެތައް ބަޔަކު އެބަ ދައްކާ. އަބަދުވެސް މި ކުޑަކުރުމުގެ ކާކު ވާހަކަ މި ދައްކަނީ. ދެން ޣައްޒާ ހިސާރުކޮށްފަ އޮތީކީ މިއަދަކު ނޫން ހަމައެކަނި. ޣައްޒާ އާއްމުކޮށް ހިސާރުކޮށްފަ އޮންނަތާ މިހާރު 15 ވަރަކަށް އަހަރު މިވަނީ. ދުވާލަކު، ރަފަހު ބޯޑަރުން ދުވާލަކު 500 ކޮންޓޭނާ ވައްދާ ޣައްޒާ ތެރެއަށް އާއްމުކޮށް މި ހިސޯރު، މިހާރު މިއާ ހިސޯރުގެ ކުރިން ދުވާލަކު 500 ކޮންޓޭނަރ ވައްދާ ޣައްޒާގެ ތެރެއަށް ރަފަޙް ބޯޑަރު ތެރެއިން އާއްމުކޮށް. ވައްދާ އޮއްވާ މިހާރު މިއާ ހިސޯރާއެކު 20 ދުވަސް ވަންދެން، 20 ދުވަސް ވަންދެން އެއްވެސް އެއްޗެއް، އެއްވެސް ދިމާލަކުން ޣައްޒާއަށް އެތެރެ ނުވާގޮތަށް ހިފަހައްޓާފަ، 20 ދުވަސް، ގާތްގަނޑަކަށް 20އަކަށް ދުވަސް ކައިރިވެފަ އޮއްވާ، މި ދިޔަ ހަފްތާ ކަންނޭނގެ އަޅުގަނޑު ފެނިގެން ދިޔަ ރަފަޙް ބޯޑަރު ހުޅުވިތަން. ހުޅުވާފަ ވެއްދި 60 ކޮންޓޭނާގެ އެއްޗެއް، 60 ލޮރި. ދުވާލަކު 500 އާއްމުކޮށް ބޭނުންވާ ގައުމަކަށް ތަނަކަށް 15، 16 ދުވަސް ވަންދެން އެއްކޮށް ބަންދުކޮށްފަ 60 ލޮރި ވެއްދީމަ، އެ ވައްދާގެން މިއަދު ހުޅަނގު ގައުމުތަކުން މިތިބީ އިންސާނީ އެހީ ފޯރުކޮށްދޭތީ، ބީބީސީއާ، ސީއެންއެންއާ، ދުނިޔޭގެ މަޝްހޫރު މިހިރަ އިނގިރޭސި ނޫސްތަކުން، ޔޫރަޕް ނޫސްތަކުން މިދައްކަނީ އިންސާނީ އެހީ ވައްދާތަން މުޅިންވެސް. އެމީހުންގެ މުނާފިޤުކަން ބައްލަވާ. އެމީހުންގެ ނުބައިކަން ބައްލަވާ. ތެލެއް ނުވައްދާ. އެތާނގަ ހުރި ކަރަންޓު މިއޮންނަނީ އިޒްރޭލުން ފޮނުވާފަ. ކަރަންޓު ކަނޑާފަ ހުރި އެތާ އެތެރޭގަ ހުރި ޖަނަރޭޓަރުތައް ކަޅާނެ ތެލެއް ނެތް. ހޮސްޕިޓަލްތައް މިހާރު ޚިދުމަތުން ބޭރުވެގެން އެދަނީ. ވެއްދި އެއްޗެހި ތެރޭގަ ވެސް އެއްވެސް ކަހަލަ ހަރުބާވަތެއް ނުވެއްދޭ. އެއީ އެމީހުންނަށް މިސޭލު ގޮތުގަ ފޮނުވަފާނެތީ. މީހެއްގެ އަތް ޖަހާ ކައްޓެއް ނުވެއްދޭ، ދަގަނޑެއް ނުވެއްދޭ. އިޒްރޭލު މީހުންނަށް މިސޭލު ފޮނުވަފާނެތީ. ތެލެއް ނުވެއްދޭ. އެ ހާލަތުގަ މިއަދު އެތަން އޮތީ އެންމެން ވެސް މިއަދު ހަމަޔާ އިންސާފު ޤަބޫލު ކުރާ މީހުން، މުސްލިމުން ވިޔަސް ކާފަރުން ވެސް ބުނަމުން އެދަނީ ތިމަންނަމެން ލޯމަތީގަ އެތަން ބައިވަރު ރައްޔިތުންނެއް ދުނިޔޭގަ މި އިންސާނީ ހައްގުތަކުގެ ޒަމާނުގަ އެމީހުން އެކިޔާ ހުރިހާ ޝިޢާރުތަކާ އެކުގަ އަޅުގަނޑަށް މި ފެނިގެން މިދަނީ އިންސާނީ ބޮޑު މުޖްތަމަޢެއް އެއްކޮށް ޖަމާޢީކޮށް މަރާލެވޭ މަންޒަރު. ބަލަހައްޓާން ތިބެ ބޮޑެތި އިމާރާތެއް ގޮއްވާލަނީ. އަޅުގަނޑަށް ފެނިގެން ދިޔަ ވަރަށް ފަހުން އެއީ މީގެ ދެދުވަސް ކުރީގަ ޖަޒީރާގެ ނޫސްވެރި ވާއިލް ދަޙްދޫޙް އޭނާގެ އާއިލާއަށް ދެވުނު ހަމަލާ. އަޅުގަނޑު ހިތަށް އެރި ހާދަހާ ވަރުގަދަ ހިތްވަރެކޭ އެމީހުން އެ ކުރަން. އޭނާ އޭނާގެ މަރުވެފައި ދަރިފުޅު ގޮވައިގެން އައިސް ހޮސްޕިޓަލުގަ ޑޮކްޓަރުންނާ ހަވާލުކުރި. އޭނާގެ އަންހެނުން އެ ހާދިސާގަ ޝަހީދުވި. އޭނާގެ އެހެން ދަރިން، ތިން ދަރިން ޝަހީދުވެގެން ދިޔަ. އާއިލާގެ އެހެން މީހުން ދިޔައިރުގަ އިއްޔެ ވެސް އަޅުގަނޑަށް ފެނުން ހަމަ ޣައްޒާގެ ތެރޭގަ ހަމަ މި މައިކް، އެ މައިކް، ޖަޒީރާގެ މައިކް ހިފައިގެން އޭނާ ހަމަ އެ ރިޕޯޓަށް ރިޕޯޓް ދެމުން ދާތީ. އާއިލާގެ މީހުން ޝަހީދުވެގެން ދާއިރުވެސް. އެހެން ހާލަތު ވަރަށް އުނދަގޫ ހާލަތެއްގަ މިއޮތީ. އެހެން އަޅުގަނޑުމެން ކީއްތޯ ކުރާން ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން؟ އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ މުހިންމު ކަމަކީ ފަލަސްޠީނު ތާރީޚު އަޅުގަނޑުމެން ހިފެހެއްޓުމޭ. ފަލަސްޠީނަކީ އަޅުގަނޑުމެންގެ ތަނެއް ކަމުގެ ޢަޤީދާ އަޅުގަނޑުމެން ހިފެހެއްޓުމޭ. އެއީ އެންމެ މުހިންމު ކަމަކީ. އެއީ މި ކަން ދުނިޔޭގަ ނެތް ދުވަހަކުން ފަލަސްޠީނުގެ މައްސަލަޔަކީ ހަމައެކަނި އެތެރޭގަ އުޅޭ މީހުންގެ މައްސަލަޔަކަށް ވީމަ ދެން މީތި ވަރަށް ބޮޑަށް ގޯސްވެގެން ދާނެ. އެހެންމަ އަބަދުވެސް އެއީ އުއްމަތާ ގުޅުންހުރި ކަމެއްކަން، އެއީ އަޅުގަނޑުމެންގެ މުޤައްދަސާތްތަކާ ގުޅުންހުރި ކަމެއްކަން، އަޅުގަނޑުމެން ތާރީޚާ ގުޅުންހުރި ކަމެއްކަން، އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ ކަމަކީ މި ހާލަތު. ދެން ހަމަ އެއާއެކު ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ކީރިތި ޤުރުއާން އަޅުގަނޑުމެންނަށް، ޤުރުއާން އަޅުގަނޑުމެން ކިޔެވީމަ، ޤުރުއާން އަޅުގަނޑުމެންނަށް މި ހުރިހާ އެއްޗެއް ކިޔާދީފަ ހުރީ. ބޮޑެތި ބޮޑެތި މުޞީބާތްތަކާ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހިފަ ހުރި ކުރީގަސް ބައްލަވާ އުހުދު ހަނގުރާމައިގެ ދުވަހުގަ. އުހުދު ހަނގުރާމައިގެ ދުވަހުގަ ހަނގުރާމައަށް އަސްލު ހަގީގަތުގަ މައިދާނަށް ނިކުމެ ތިބި ގާތްގަނޑަކަށް ހާހެއްހާ ބޭކަލުން. ލަޝްކަރު ވަކި ހިސާބަކުން މަދީނާގެ ތެރެއިން، އަނެއް، މަދީނާގެ ރަށްބޭރަށް ނިކުންނަން ހިފާ ހިސާބުން ފެށިގެން ބައެއް މީހުން އެތެރޭގަ ފިތުނަ ފަސާދަ އުފައްދައިގެން މި މުނާފިޤުންގެ ގަޑުބަޑާ އެއްކޮށް އޭގެ ތެރެއިން ބަޔަކު އަނެއްކާ އެބަ ނައްޓާލާ، އިރުކޮޅެއްވާއިރަށް ބަޔަކު ނައްޓާ، ނައްޓަމުން ނައްޓަމުން ގޮސް 700އެއްހާ ހާހަކާ ގާތްކުރާ މީހުން މިތިބީ ހަނގުރާމައަށް ނިކުމެ. އުހުދު ހަނގުރާމައިގަ 700 މީހުން ހަނގުރާމައަށް ނިކުމެ ތިއްބާ އޭގެ ތެރޭ 70 ބޭކަލުން ޝަހީދުވި ހަނގުރާމައެއް އުހުދު ހަނގުރާމައަކީ. ބައްލަވާ، 700 މީހުން ތެރެއިން 70 މީހުންނަކީ ނިސްބަތުން ހާދަހާ ބޮޑު މުޞީބާތެކޭ. އެހެން އަޅުގަނޑުމެން މީގެން ލިބެން ޖެހޭ އަސްލު ފިލާވަޅަކީ، ދީނާ އަޅުގަނޑުމެން ދުރުވީމަ، އަޅުގަނޑުމެން ދީނާ ދުރުވެ، ދީނު ކަންކަން ދޫކުރަން ފެށީމަ، އަބަދުވެސް އަޅުގަނޑުމެން މުޞީބާތް. އެ ދުވަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ އަމުރުފުޅަކަށް އަޞްޙާބުބޭކަލުން ތެރެއިން ބައެއް ބޭކަލުން ޚިލާފް ވަޑައިގަތީމަ ޖެހުނު މުޞީބާތް މީ. މިއަދު ކިތަން އަމުރުފުޅަށްތޯ އަޅުގަނޑުމެން ޚިލާފް ވަނީ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވާފަ ހުރި އިރުޝާދަކީ، އަޅުގަނޑުމެންގެ މި އުއްމަތް މި ހާލަތަށް ދާނެކަން ވަކި ގޮތްގޮތަށް އަޅުގަނޑުމެން ތެރޭ ކަންކަން ހިނގާފިޔާ، ޙަދީޘް ކުރާފާނެ، يوشك أن تداعى عليكم الأمم من كل أفق كما تداعى الأكلة على قصعتها. ހުރިހާ ހިސާބަކުން، ދުނިޔޭގެ ހުރިހާ ހިސާބަކުން ތިބާމީހުންގެ މައްޗަށް ކާތަކެއްޗެއްގެ މައްޗަށް އެ ޝިކާރަކުރާ ޖަނަވާރުތައް އައިސް އަރާގަނެ ކާއެތި ވީދާ ކާލާ ފަދައިން ކަލޭމެންގެ މައްޗަށް އުއްމަތްތައް އަރާގަތުން ގާތްވެގެން ވޭ. ދެން އަޞްޙާބޭކަލުން ދަންނަވަނީ ﷲގެ ރަސޫލާއޭ، فمن قلة يومئذ، އެދުވަހު އަޅުގަނޑުމެން ބައިމަދު ބައެއްކަމުގަ ވާނެތީ ހެއްޔޭ އެވަރަކަށް އަޅުގަނޑުމެންގެ މައްޗަށް އެމީހުން އެ އަރާގަންނަނީ؟ قال لا ولكنكم غثاء كغثاء السيل. ޙަދީޘްކުރެއްވި ނޫނެކޭ، އެހެންނެއް ނޫނޭ ފަހަރެއްގަ އެކަމަކު ތިބައިމީހުން ވާނީ ރާޅުގެ ފޮނު ފަދަ އެއްޗެއް ގޮތުގަ. ރާޅު ފޮނަކީ އެއްވެސް ކަހަލަ ހިފެހެއްޓުމެއް އޮންނަ އެއްޗެއް ނޫން. އޭރުގަ އޮންނަ އޮޔަކާ އެއްގޮތަށް ދަތުރުކުރާ ބައެއް. އެހެން އެއްޗެއް. އެހެންވީމަ، އެގޮތަށް އެއްވެސް ކަހަލަ އުސޫލެއް ހަމައެއް ނެތި، ޝަރުޢީ ނުޞޫޞްތަކާ ޚިލާފަށް އަޅުގަނޑުމެން ދިރިއުޅުން ބައްޓަން ކުރަން ފެށީމަ އިސްލާމް ފެށިގެން، يجعل الوهن في قلوبكم، ތިބައިމީހުންގެ ހިތްތަކުގަ އަލްވަހުނޭ ކިޔާ ބަލި ލެއްވޭ ހުއްޓޭ. وينزع الرعب من قلوب عدوكم لحبكم الدنيا وكراهيتكم الموت، ތިބައިމީހުންގެ ޢަދުއްވުންގެ ހިތްތަކުގަ ތިބައިމީހުންގެ ހައިބަތު ގެއްލިގެން ދާނެ. އެއީ ދުނިޔެއަށް ތިބައިމީހުން ހިތާވެ، މަރާ އާޚިރަތަށް ތިބައިމީހުން ބައްދަލުކުރަން ނޭދުނީމައޭ. ދުނިޔޭގަ ހިތާވުން، މަރާ ބައްދަލުކުރަން ލޯބި ނުވުން އެއީ އަލްވަހުނަކީ. އެހެން ޙަދީޘެއްގަ ބަޔާންކުރާފަނީ، إذا تبايعتم بالعينة، ތިބައިމީހުން ރިބާގެ ވިޔަފާރި ކުރަން ފަށާފިއްޔާ. މިއަދު ރިބާ މީ އަޅުގަނޑުމެން އިޤްތިޞާދު. إذا تبايعتم بالعينة، އަލްޢީނާގެ ވިޔަފާރި އެއީ މީހަކު މީހަކަށް އެއްޗެއް މި ވިއްކާލަނީ މިސާލަކަށް 1000 ރުފިޔާ. ފަހުން ލާރި ދޭ ގޮތަށް. ވިއްކާލާފަ ހަމަ އޭނާ އަތުން އޭނާ ގަންނަނީ 900އަށް އޭތި. ހީލަތެއް މި ހެދެނީ ރިބާޔަށް. ބޮޑުއަގުގަ ވިއްކާފަ އޭނަ ގަންނަނީ ހަމަ އޭނާ އަތުން 900. އެހެން އެކޮޅުން ދައްކާނެތާ؟ އޭނައަށް ލިބޭތާ އިތުރަށް 1000 ރުފިޔާ، 100 ރުފިޔާ އިތުރަށް. އެހެންމަ ހީލަތް މި ރިބާއަށް. إذا تبايعتم بالعينة وأخذتم أذناب البقر، އަދި ތިބައިމީހުން ގެރީގެ ނިގުލުގަ ހިފަން. އޭގެ މާނައަކީ ދަނޑުވެރިކަން އަބަދުވެސް ދަނޑުފަގު ހެދުމަށްޓަކާ ދުނިޔޭގެ ކަންތަކާ މަޝްޣޫލުވެގެން އޭގެ މައްޗަށް ތިބައިމީހުން އަބަދު އުޅެން ފަށާފިއްޔާ، އުޚްރަވީ ޙަޔާތް ދޫކޮށްފަ. ورضيتم بالزرع، އެ ގެރީގެ ނިގުލުގަ ހިފާގެން ފަސްގަނޑު ޖަހާ ދަނޑުވެރިކަމުގަ، وتركتم الجهاد في سبيل الله، وتركتم الجهاد، އަދި ޖިހާދު ކުރުން ދޫކޮށްލާފިއްޔާ، سلط الله عليكم ذلا لا ينزعه حتى ترجعوا إلى دينكم. ތިބައިމީހުންގެ މައްޗަށް މާތް ﷲ ލައްވާނެ ނިކަމެތިކަމެއް. އެ ނިކަމެތިކަން ތިބައިމީހުންގެ މަތިން މާތް ﷲ ނުފިއްލަވާނެ ތިބައިމީހުންގެ ދީނަށް އެނބުރި ނާންނަނިސް. އެހެން އަޅުގަނޑުމެން ދިވެހިން ކީއްތޯ ކުރާނީ ސުވާލު ކުރެއްޖާ ލޮބުވެތި އިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. އަލްމަސްޖިދުލް އަޤްޞާއަކީ އަޅުގަނޑުމެންގެ ތަނެއް، އަޅުގަނޑުމެންގެ އުއްމަތުގެ ތަނެއް، އަޅުގަނޑުމެން މުސްލިމުންގެ ތަނެއް. އެއިން ތަނަކަށް އަންނަ ކޮންމެ ކަމީނާކަމެއް، ކޮންމެ ދަތި ހާލަތެއް، ކޮންމެ ކަމަކީ އަޅުގަނޑުމެންގެ ފާފައިގެ ސަބަބުން އަންނަ ކަންކަން. އަޅުގަނޑުމެންގެ ނަފްސު އިޞްލާޙު ކުރީމަ އުއްމަތް ހެޔޮވާނެ، އުއްމަތަށް އިއްޒަތާ ކަރާމަތް ލިބޭނެ. އެއިން އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ފަރުދަކީ ވެސް މި އުއްމަތުގެ ފަރުދެއް. އެހެންވީމަ، އަމިއްލަ ނަފްސު އިޞްލާޙު ކުރުން، އަމިއްލަ ނަފްސު ﷲ މަގަށް ރުޖޫޢަވުން. ފަހަރެއްގަވެސް މިތާނގަ ޙަދީޘްގެ މުރާދަކީ ހަމައެކަނި ފަލަސްޠީނުގަ މިއަދު ހަނގުރާމަ ކުރަން ތިބި މީހުން ﷲ މަގަށް ރުޖޫޢަވާށެކޭ އެއްނޫން ދޮއްތޯ. އުއްމަތް އަޅުގަނޑުމެން އެބަޖެހޭ ރުޖޫޢަވާން، އިޞްލާޙުވާން. އުއްމަތުގެ ޝަރީޢަތަށް، އުއްމަތުގެ ޝަރީޢަތުގަ ބާވާލެ ޙުކުމްތަކަށް އަޅުގަނޑުމެން ޙުކުމްކޮށް، ޙަރާން ކަންކަން އަޅުގަނޑުމެން ދުރުކޮށް، އަޅުގަނޑުމެން އަމިއްލަ އިޤްތިޞާދު ބިނާކޮށް، އަޅުގަނޑުމެން މުޖްތަމަޢުތަކަކީ އިސްލާމީ މުޖްތަމަޢުތަކަކަށް ހަދާގެން އަޅުގަނޑުމެން އުޅެން ފެށީމަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނިކަމެތިކަން އަޅުގަނޑު މަތިން ފިއްލަވާނީ. އަޅުގަނޑުމެންނަށް އެކަލާނގެ ލައްވާފަ ނިކަމެތިކަމެއް އަމިއްލަ ގަދަބާރަކުންނެއް ނޫފުއްލޭނެ. ދެން އެންމެން ވެސް ކިޔާ، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. މާތް ﷲ ޤައުމެއްގެ ޙާލަތު ބަދަލު ނުކުރައްވާނެ، އެބަޔަކު އެބައެއްގެ ނަފްސުތަކުގަ ކަންކަން ބަދަލު ނުކުރަނީސް. މި އާޔަތް މީހުން މި ކިޔަނީ، އަޅުގަނޑުމެންނަށް ޖެހިފަހުރި ނުބައިކަމެއް، ޖެހިފަހުރި މުޞީބާތެއް އަޅުގަނޑުމެން ޖެހެނީ ބަދަލުކުރާށޭ. ބައްލަވާ، މާތް ﷲ ޖެއްސެވި މުޞީބާތެއް އަޅުގަނޑަކަށް ބަދަލެއް ނުކުރެވޭނެ. ކޯއްޗެއްތޯ އަޅުގަނޑު ބަދަލުކުރަން ޖެހެނީ؟ އަޅުގަނޑުމެންގެ ނުބައިކަމުގެ ސަބަބުން އެކަލާނގެ ޖެއްސެވި މުޞީބާތެއް އަޅުގަނޑުމެންނަކަށް ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް އެ ބަދަލެއް ނުކުރެވޭނެ. ކޯއްޗެއްތޯ ބަދަލުކުރަން ޖެހެނީ؟ މިތާ ބަދަލުކުރަން ޖެހޭ އެއްޗަކީ، އެ ނުބައިކަމެއްގެ ސަބަބުން، އެ ފާފައެއްގެ ސަބަބުން މާތް ﷲ އަޅުގަނޑުމެންނަށް މުޞީބާތް ޖެއްސެވި ފާފައިން އަޅުގަނޑުމެން ތައުބާވެ، އަޅުގަނޑުމެންގެ ނަފްސު ބަދަލު ކުރީމަ، ﷲ އަޅުގަނޑުމެންގެ ޙާލަތު ބަދަލު ކޮށްދެއްވާނެ. އެއީ އޭގެ މުރާދަކީ. ފަހަރެއްގަވެސް އަޅުގަނޑުމެން ނުބައިކަމުގަ ތިބެގެން، ފަސާދާގަ ތިބެގެން ގަދަބާރުން ޙާލަތު ބަދަލު ކުރާ ވާހަކަ އެ ތަފްސީރެކޭ މުޅިން ރޯ ނުބައި ތަފްސީރެއް. އެގޮތަކަށް ނުވާނެ ކަމެއް. އެދު ފެންނާނެ އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ނުބައިކަމުގަ ތިބެގެން، އަޅުގަނޑުމެން ރިބާ ކަމުން، އަޅުގަނޑުމެން ފާޙިޝް ކަންކަން ފަތުރަމުން، އަޅުގަނޑުމެން މިތާނގަ ނޭއްގާނީ ޢަމަލު ހިންގަމުން، ހަމަ އެއާއެކު އަޅުގަނޑުމެން ބުނަނީ، އަޅުގަނޑުމެން ނިކަމެތި ވެއްޖެ. ނިކަމެތިވުމަށްޓަކާ، ނިކަމެތިވާންޖެހޭ ހުރިހާ ސަބަބުތަކެއް ޤުރުއާނުގަ ބަޔާންކުރާފައި އިރުގަ، އެ ނިކަމެތިވާ ހުރިހާ ސަބަބުތަކެއްގަ ހިފާގެން އަޅުގަނޑުމެން މިތިބެނީ ނަޞްރު ނުލިބިގެން. إن تنصروا الله ينصركم. ތިޔަބައިމީހުން ﷲ އަށް ނަޞްރު ދޭ ކަމުގަ ވާނަމަ، ﷲ ތިޔަބައިމީހުން ނަޞްރު ދެއްވާނެ. އެކަލާނގެ ދީނަށް، އެކަލާނގެ ފޮތަށް ނަޞްރު ދޭ ކަމަށް ވެއްޖެއްޔާމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ނަޞްރު ދެއްވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ކުރޭނެ ކަމަކީ އަޅުގަނޑުމެން ނަފްސު އިޞްލާޙު ކުރުން، އަޅުގަނޑުމެން ފަލަސްޠީނުގެ ތާރީޚު އަޅުގަނޑުމެން ދެނެތިބުން، އަބަދުވެސް އެ ހަނދާން ކުރުން. އެހެންވެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އުޚްތުން، އަޅުގަނޑު ދަންނަވާނީ މި ހުރިހާ ކަމަކާއެކުވެސް، މި ހުރިހާ ކަމަކާއެކުވެސް، މިއަދު ބައްލަވާ، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހެޔޮކަމެއް މީގެ ތެރޭގަ އެބައޮތް. މިއަދު ދުނިޔޭގެ އެހެން ޤައުމެއްގަ ހިނގާ ހަނގުރާމައެއްގެ ވާހަކަ ދައްކަން ވެއްޖެ ދެބައިމީހުން ދެބަސްވާނެ. ވަރަށް ދާޚިލީ ހަނގުރާމައެއްގަ ތިބީ އޭނަ ކަމެއް އޭނަ ކަމެއް. އެކަމަކު ފަލަސްޠީނުގެ އަލް މަސްޖިދުލް އަޤްޞާ މައްސަލަ މިއަދު މިވަނީ އިސްލާމީ އުންމަތް ހޭލުވާ މައްސަލައަކަށް. އެހެން މި މައްސަލަތަކުގަ ހަމައެކަނި ކަންބޮޑުވަނީކީ ޔަހޫދީންނެއް ނޫން. މި މައްސަލަތަކުގަ ކަންބޮޑުވޭ މުނާފިޤުން ވެސް. މި މައްސަލަތަކުގަ ކަންބޮޑުވޭ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން ކުލައިގަ ތިބޭ އަޅުގަނޑުމެންގެ ނަން ކިޔާ އަޅުގަނޑުމެންގެ ޤައުމަށް ނިސްބަތްވާ މީސްމީހުން ވެސް ދަތްކުނޑި ވިކާފައި ތިބެނީ އުންމަތް ހޭލާގެން އުންމަތުގެ ނަޞްރުގެ ވާހަކަ ދައްކާތީ، އުންމަތް އަލުން އެނބުރި އިޢާދަ ވާހަކަ ދައްކާތީ، އުންމަތް އެކަލާނގެ ޝަރީޢަތަށް އެކަލާނގެ ފޮތަށް އައުމުގެ ވާހަކަ ދައްކާތީ، އުންމަތުގެ ތާރީޚާ އުންމަތް ގުޅާތީ، އުންމަތް ހޭލުންތެރިކަން އިތުރުވާތީ އެމީހުން އެތިބެނީ ކަންބޮޑުވެފަ. ހަމައެކަނި ކަންބޮޑުވަނީކީ ޔަހޫދީންނެއް ނޫން. ކަންބޮޑުވަނީ މުނާފިޤުން ވެސް ކަންބޮޑުވަނީ. އުންމަތުގެ ތަފާތު ކަންކޮޅުތަކުން އަލުން އެނބުރި އުންމަތުގެ ޢިއްޒަތާ ޝަރަފާ އުންމަތުގެ ކަރާމަތް އަލުން އެނބުރި އިޢާދަ ކުރުމުގެ ރޫޙު މަރު ނުވާކަން، މި ފޮތް މަރު ނުވާކަން، ޤުރުއާން އެބައޮތްކަން، އެ އަޅުގަނޑުމެން ހިތުގަ ލޭ ދައުރުވާހެން އެބަ ދައުރުވާކަން، ކިތަންމެ ދުވަހެއް އަޅުގަނޑުމެންގެ ތަޢުލީމް ނިޒާމުތައް ފަސާދަ ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ޝަރުޢީ ނިޒާމް ފަސާދަ ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މަޖިލީސްތައް ފަސާދަ ކުރުމަށްޓަކާ، ހިންގި ހުރިހާ ޖަރީމާތަކާއެކުގަ ވެސް އަޅުގަނޑުމެންގެ ޢަޤީދާއަކަށް، އަޅުގަނޑުމެންގެ ސުލޫކަކަށް، އަޚުލާޤަކަށް، އަޅުގަނޑުމެން އިސްލާމުގެ މައްސަލަތަކާ ގުޅިގެން ގަބޫލުކުރާ ގަބޫލުކުރުމަކަށް ފަނޑުކަމެއް ނާންނަކަން ފެންނާނެ. އެއީ ހަގީގަތުގަ މުނާފިޤުން ވަރަށް ކަންބޮޑުވާ ކަމެއް. ދުނިޔޭގެ ހުރިހާ ކަންކޮޅުތަކަކުން މިއަދު މި ފެންނަމުންދަނީ ފަލަސްޠީނު ޙައްޤުގަ ވާހަކަ ދައްކާ. އެކަން ފުޅާވެގެން ގޮސް، އެ ޙައްޤު އެއީ ހަމައެކަނި މުސްލިމުންނެއް ނޫން، ކާފަރުން ވެސް މިއަދު އެމީހުންނާ އެކުގަ ނިކުމެ، އެމީހުންގެ ޙައްޤުތައް ހޯދާދޭން ވަކާލާތު ކުރާ ވަރަށް އަޅުގަނޑުމެން އެ މައްސަލާގަ ތިބި. އެހެންވީމަ، މި ކަންބޮޑުވަނީ ހަމައެކަނި ކުރިން ދެންނެވި ޔަހޫދީންނެއް ނޫން. އެހެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު ދަންނަވަނީ މީ ވަރަށް ބޮޑު ހެވެކޭ އަސްލު. ކޮންމެ ކަމެއްގަ ހުންނާނެ ޙިކުމަތެއް. އެހެން މިއަދު އަޅުގަނޑުމެންނަށް މި އުންމަތް އަލުން އެނބުރި ހޭލުންތެރި ކުރުމަށް ލިބޭ ވަރަށް ބޮޑު ފުރުޞަތެއް އަސްލު ހަގީގަތުގަ މި ހާދިސާތަކަކީ. އަޅުގަނޑުމެން އެބަޖެހޭ އެ ހާދިސާތައް ބޭނުން ހެޔޮ ގޮތުގަ ހިފައިގެން ކުރިއަށް ގެންދަން. އާދެ، އަޅުގަނޑުމެންނަށް މި މައުޟޫގަ ވަރަށް ދިގުކޮށް، ވަރަށް ފުޅާކޮށް ވެސް ވާހަކަ ދައްކާލެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިރޭގެ މި ފޯރަމަށް ކަނޑައެޅިފައިވާ ވަގުތު ހަމަވުމާއެކުގަ އަޅުގަނޑުމެން މިހާ ހިސާބުން ފޯރަމް ނިންމާލުމާ ހަމަޔަށް ގެންދާނަން. ދެންމެ އަޅުގަނޑު ހިތުން ފޯރަމް ފެށިގެން މިހާ ހިސާބަށް އައިއިރުގަވެސް ވަރަށް މުހިއްމު، ވަރަށް ތަފްސީލް މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް މުޅި ތާރީޚާ ގުޅޭގޮތުން ފަލަސްޠީނުގެ މައްސަލަ އަޅުގަނޑުމެންގެ ލެޔާ އަޅުގަނޑުމެންގެ ހިތްތަކާ ގުޅިފަ ވަނީ ކީއްވެގެންކަން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް ފަލަސްޠީނުގެ ރައްޔިތުންގެ މިއަދުގެ ޙާލަތު ވަރަށް ނާޒުކު. ފަލަސްޠީނުގެ ރައްޔިތުން އެ ތަޙައްމަލް ކުރަމުން ގެންދާ ޙާލަތަކީ އަޅުގަނޑުމެންނަށް ކެތްކުރެވޭ ވަރުގެ ޙާލަތެއް ނޫން. އެހެންނަމަވެސް، ﷲ ގެ ރަޙްމަތުން މުޖާހިދުންގެ ކިބާގެ ހިތްވަރު ހުރިކަން ދެންމެ ޝޭޚު މުޖްތަބާގެ ވާހަކަފުޅުން ވެސް އަދި ޝޭޚު ސަމީރުގެ ވާހަކަފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވިގެން ދަނީ. އެހެން އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ މުޖާހިދުންގެ މަސައްކަތަށް ނަޞްރު ދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަންތައްތަކަކީ ކޮބައިތޯ ބެލުން. އެއީ ޖާނާ މާލުން އަޅުގަނޑުމެން ޤުރުބާންވެގެން ކުރަންޖެހުނު ކަމެއް ކަމަށް ވީނަމަވެސް، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ކޮށްގެން ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އެކަމުގަ ދެމި ތިބުން. އާދެ، ޅެންވެރިޔަކު ވިދާޅުވާ ފަދައިން އަޅުގަނޑުވެސް ހަމަ ދަންނަވާލާ ހިތްވަނީ ނިންމާލަމުން. އޭ ލޮބުވެތި ފަލަސްޠީނޭ، ތިބާގެ ބިން އެ ހިތްވަރުގަދަ ޒުވާނުން ޙިމާޔަތް ކުރާނެ. ފަހެ ނަފްސުތައް ޤުރުބާންކޮށްލި ވަރުގަދަ ފަހުލަވާނުންނާ ޝަރަފަށްޓަކާ ޤުރުބާންވި ބިން މަތިވެރިވެއްޖެ. އޭ ލޮބުވެތި ފަލަސްޠީނޭ، އަހަރެމެންގެ މޭތަކުން ތިބާ ޙިމާޔަތް ކުރާނޫއޭ. އަހަރެމެން ބޭނުމީ ޝަރަފްވެރި ދިރިއުޅުމެކޭ ނުވަތަ ޝަރަފްވެރި މަރެކޭ. އަދި މިހާ ހިސާބުން ފަލަސްޠީނުގެ ވާހަކަ މި ނަމުގަ އަޅުމެން ގެނެސްދިން މި ފޯރަމް ނިންމާލާ ވަކިވެލާނަން. ނިންމާލުމުގެ ކުރިން މި އިވެންޓް ފުރިހަމަކޮށް އިންތިޒާމް ކުރުމުގަ ލިވެންޓްގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބިގެން ދިޔަކަން ފާހަގަކޮށްލަން. އެހެންވީމާ، ލިވެންޓަށް އަޅުގަނޑުމެންގެ ޖަމިއްޔަތުއް ސަލަފް އަދި އަޅުގަނޑުމެންގެ އެންމެހާ ހާޒިރީންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝޭޚް އަޙްމަދު ސަމީރު އަދި ޝޭޚް މުޖްތަބާ ޙަމީދު މި ފޯރަމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދާރިސް ޓީވީން މި ފޯރަމް ލައިވް ކޮށްދެއްވީތީ އެފަރާތަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިޔާ މި މަޖިލީހަކީ އަޅުގަނޑުމެންނަށް ﷲ ގެ ރަޙްމަތާއެކު ބަރަކާތް ލިބިގެންވި މަޖިލީހެއް ކަމުގަ ވުން އެއީ އަޅުގަނޑުމެންގެ ދުޢާއަކީ. އަދި ފަލަސްޠީނުގެ މުޖާހިދުންގެ މަސައްކަތަށް ނަޞްރު ލިބި ފަލަސްޠީން އަވަހަށް މިނިވަން ވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރި ދުޢާ. އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެން ދެއްވީތީ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. ރޮއެފާ އެތިބަ ގޮވަނީއޭ، އިންސާފަށް އެދިފަ ރޮނީއޭ، އިންސާނިއްޔަތުގެ ނަމުންނޭ، އިސްލާމީ އުއްމަތަކުންނޭ.